19 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލުގަ މިރޭ މި ވާދަކުރަނީ ޓީރެކްސް ބާސްކެޓްބޯޅަ ކްލަބާ ރެޑް ލައިން ކްލަބް. މި ދެ ޓީމް ފައިނަލަށް އައިސްފަ ގޮތަށް ބަލާއިރުވެސް މި މެޗަކީ ވަރަށް ފޯރިގަދަ ބަލާހިތްވާ ގިނަ ކަންތައްތަކެއް ފެނިގެން ދާނެ މެޗެއް ކަމަށް ވަރަށް ބޮޑަށް ގަބޫލުކުރެވޭ. ހާއްސަ ގޮތެއްގަ މި ދެ ޓީމަކީ ވެސް މުބާރާތުގަ ވާދަކުރި އެންމެ ފެންވަރު ރަނގަޅު އަދި މޮޅު މަޝްހޫރު ކުޅުންތެރިން ތިބި ދެ ޓީމަށް ވާތީ މި މެޗަކީ ބާސްކެޓުގަ މިހާތަނަށް ނުފެންނަ ވަރުގެ ތަފާތު ކުޅުމެއް ފެނިގެން ދާނެ މެޗެއް ކަމަށް ހަމަ ގިނަ ބަޔަކު އިއްތިފާގުވޭ. މި މެޗް ސްޕޮންސަރ ކޮށްފަ ވަނީ އެސްޓީއޯގެ ފަރާތުން. ހެދުމަށްޓަކާ އެ ޓީމުން މިވަނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ. އަދި ފައިނަލް މެޗްގަ އަޅުގަނޑާއެކު ކޮމެންޓްރީގަ އެނަލިސްޓެއް ގޮތުގަ ބައިވެރިވާނީ ރާއްޖޭގެ މަޝްހޫރު ބާސްކެޓް ކޯޗް. އައްސަލާމު ޢަލައިކުމް. 19 ވަނަ އެސްޓީއޯ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ޑޭވިޑް. ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗަށް މަރުޙަބާ. 19 ވަނަ އެސްޓީއޯ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ޝަރަފުވެރި މެހެމާން، އެސްޓީއޯގެ ބޯޑް ޑިރެކްޓަރ އަލްފާޟިލް އަޙްމަދު ޢާރިފަށް، މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަން ނަމުގަޔާ މުބާރާތުގެ އެންމެހާ ބައިވެރިންގެ ނަމުގަ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ފައިނަލް މެޗްގެ ޝަރަފްވެރި މެހެމާން އެސްޓީއޯ ބޯޑް ޑިރެކްޓަރ މުޙައްމަދު ޢާރިފް ދެ ޓީމުގެ ކުޅުންތެރިންނާ ސަލާމް ކުރަމުން ގެންދާ މަންޒަރު މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ. އާދެ، އަޅުގަނޑުވެސް ފާހަގަކޮށްލިން ހަމަ ރަތްކުލާގެ ޖޯޒީގަ ޓީރެކްސްގެ ކުޅުންތެރިން. މި މެޗަށް މި އިންސާފް ކުރަނީ ރާއްޖެ ބޭރުގެ ރެފްރީން. އަދި ކަޅުކުލައިގެ ޖޯޒީގަ އާރްއެލްސީ. އާރްއެލްސީގެ ފުރަތަމަ ބޮޑު ފައިނަލޭ ދަންނަވަން ޖެހޭނެ. އެހެންކަމުން ހަމަ ގައިމުވެސް މި ފައިނަލްގަ ވަރަށް ވާދަވެރި ކުޅުމެއް ފެނިގެން ދާނެ. ނަމަވެސް މީގެ ކުރިން ވެސް އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލިން ހަމަ ދެވަނަ ޑިވިޝަންގެ ގިނަ ފައިނަލްތަކެއްގަ ވާދަކޮށް ހަމަ ގިނަ ތަށިތަކެއް އާރްއެލްސީ ވަނީ ހޯދާފަ. ޓީރެކްސްއަކީ ރާއްޖޭގެ ބާސްކެޓުގަ މި ފާއިތުވެދިޔަ ދެ އަހަރަށް ބަލާއިރު ހަމަ ރަސްގެފާނޭ ދެންނެވުމަކީ އެހެން ޓީމްތަކަށް ކުރެވޭ ބޭއިންސާފެއް ނޫން. ޗެމްޕިއަންޝިޕްގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗުގަ ވާދަކުރާނީ ރެޑް ލައިން ކްލަބާ ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބް. ދެ ޓީމު ކުޅުންތެރިން މިހާރު ސަލާމް ކުރަން. އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލީ މި މެޗު ކޮމެންޓްރީ ގެނެސްދިނުމުގަ އަޅުގަނޑާއެކު ބައިވެރިވާނީ ރާއްޖޭގެ މަޝްހޫރު ބާސްކެޓް ކޯޗް މުޙައްމަދު ހާޝިމް. އާދެ، ޑޭވިޑް. އާދެ، ޑޭވިޑް، އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލައިފިން މީގެ ކުރިން ފައިނަލްތަކަށް ނިކުންނައިރު ވިކްޓްރީ ދައުރުގަ ވިކްޓްރީ، ޓީރެކްސް އުފެދުނު ފަހުން ޓީރެކްސް ހަމަ ކުޅުންތެރިންގެ ގޮތުން ބަލާއިރު ހަމަ އެހެން ޓީމްތަކާ ތަފާތުކޮށް ފެންނަމުންދަނީ. އެހެންނަމަވެސް ދެން މެޗެއްގަ ދިމާވާ ކަމަކުން ކަމެއް ނުވާނެކޭ ނޫން. އެހެންނަމަވެސް މި މެޗާ ކުރިމަތިލާއިރު ހަމަ ގައިމުވެސް ކުޅުންތެރިންގެ ގޮތުން ބަލާއިރުވެސް އަދި ތަޖުރިބާގެ ގޮތުން ބަލާއިރުވެސް އަދި ހޯދާފަ ނަތީޖާތަކަށް ބަލާއިރުވެސް ހަމަ މިވެނި ޓީމެއް މޮޅުވާނެ، މިވެނި ޓީމެއް މޮޅޭ ހަމަ ދަންނަވަން އުނދަގޫ ގޮތަކަށް މިއޮތީ. މި ވެދާނެބާ ހަމަ ފަހަކަށް އައިސް ބާސްކެޓުގަ ފެނިގެންދާ އެންމެ ފޯރިގަދަ ފައިނަލަށް؟ އައްސަލާމު ޢަލައިކުމް. ޝަނޫން ހަމަ ތި ވިދާޅުވި ގޮތަށް މި ފަހަރުގެ ފައިނަލް ވާނީ ހަމަ ވަރަށް އުނދަގޫ ފައިނަލަކަށް ރޭ ދެކޮޅަށް ވެސް. ހަމަ ވަރަށް ފޯރިގަދަ ފައިނަލަކަށް ވާނެ ކަމުގެ އުއްމީދު ހަމަ ހުރިހާ ބާސްކެޓްބޯލް ކުޅުންތެރިން ވެސް އަދި ބާސްކެޓްބޯލަށް ލޯބިކުރާ ހުރިހާ ކުޅުންތެރިން ވެސް ހަމަ އެގޮތަށް ދެކޭނީ. އަދި ކުޑައިރުކޮޅެއް ތެރޭގަ ފައިނަލް މެޗްގެ ކުޅުން ފެށޭނެ. އަދި މި ދެ ޓީމްގެ ތާރީހަށް ބަލާލާއިރު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަންތައްތަކެއް އެބަ ހުރި. އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލިން ހަމަ މިހާތަނަށް ފައިނަލެއްގަ ޓީރެކްސް ބަލިވެފަ ވަނީ އެންމެ ފަހަރަކުއޭ. 2009 ވަނަ އަހަރުގެ ދެވަނަ ޑިވިޝަންގެ ފައިނަލްގަ ޕޮލިސް އަތުން ބަލިވި ފަހުން ފައިނަލެއްގަ ޓީރެކްސް ބައްޔެއް ތަޖުރިބާ ކުރަން ޖެހިފައިން. އެހެންކަމުން ގައިމުވެސް މި ރެކޯޑް ދެމެހެއްޓުމަށްޓަކާ ވެސް އެ ޓީމް ހަމަ ގައިމުވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރާނެ. މިދިޔަ އަހަރުގެ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ޗެމްޕިއަނަކީ ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބް. އެހެންނަމަވެސް އެ ކުރީ އަހަރު ވިކްޓްރީ ހޯދާފަވަނީ. ވިކްޓްރީއާ ޓީރެކްސްއަކީ ހަމަ ގާތްގަނޑަކަށް ހަމަ އެއްބަނޑު އެއްބަފާ ދެބެންނޭ ދެންނެވިޔަސް ދޮގަކަށް ނުވާނެ. ވިކްޓްރީގެ ހަމަ ކުޅުންތެރިންތައް ޓީރެކްސްއަށް ބަދަލުވެ ޓީރެކްސްގެ ނަމުގަ ކުޅެން ފެށި. އެހެންނަމަވެސް މިހާރު ވިކްޓްރީ ނަމުގަވެސް ޓީމެއް ކުޅެމުން އެބަދޭ. އެހެންނަމަވެސް އޭރު ވިކްޓްރީގެ ކުޅުންތެރިން ޓީރެކްސްއަށް ބަދަލުވުމާ އެކު ހަމަ ޓީރެކްސް އަނެއްކާވެސް ހަމަ ގަދަ ބާރެއް ގޮތުގަ އަދި މެނޭޖްމަންޓާ އެއްކޮށް ބަދަލުވުމާ ގުޅިގެން ހަމަ ގަދަ ބާރެއް ގޮތުގަ ފެންނަން ފެށި. އަދި މުބާރާތުގަ ކުޅެފަ މެޗްތަކަށް ބަލާއިރު ހަމަ ވަރަށް ފޯރިގަދަ ކުޅުމެއް ފެނިފަ ވަނީ. އަދި ހާއްސަ ގޮތުގަ ފާހަގަކޮށްލަން ޖެހޭ މުބާރާތުގަ ރެޑް ލައިން ކުޅުނު މެޗްތަކުގެ ތެރެއިން އެ ޓީމު ފެނިފަ ވަނީ ތަންކޮޅެއް ތަފާތު ބޮޑުކޮށް ގިނަ މެޗްތަކުން މޮޅުވި ޓީމެއް ގޮތުގަ. އެ ޓީމު މުބާރާތުގަ ކުޅުނު ފަސް މެޗުގެ ތެރެއިން ތިން މެޗުގަ އެ ޓީމު ވަނީ 100އެއް ހަމަކޮށްފަ. އެއީ 100 ޕޮއިންޓް ގިނަ ޕޮއިންޓް ހޯދާފަ. އެކަމަކު ފަސް މެޗުގަ އެ ޓީމު ހޯދާފަވާ ނަތީޖާތަކަކީ ހަމަ ގައިމު. ވަރަށް ބޮޑަށް އިދިކޮޅު ޓީމުން ވެސް ޓީރެކްސުން ވެސް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ނަތީޖާތަކެއް ހަމަ ދެންނެވިދާނެ. ހާއްސަ ގޮތެއްގަ އެ ޓީމުގެ ސްކޯރިން ރޭޓް ވަރަށް ބޮޑަށް މުބާރާތުގެ ރަނގަޅުކަން ފާހަގަކޮށްލަން ޖެހޭ. މުބާރާތުގެ އެންމެ ގިނަ ސްކޯ ހޯދާފައިވާ ޓީމަކީ ވެސް ރެޑްލައިން ކްލަބް ކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި ކޮންމެ ޓީމެއްގެ ފުރަތަމަ ފަހަކަށް ބަލާލާއިރު އަޅުގަނޑު އާއްމުކޮށް ކުޅެމުންދާ ކުޅުންތެރިން ހަމަ މިތިބީ. އަދި ޓީރެކްސުން އަދި ޒަބީ، ޒަކަރިޔާ އަބްދުލް ލަތީފް، އިލްޔާސް، ފިރާޝް، މުހުސިން، އާރްއެލްސީން އައިމަން، ފަޒްލީ، އަފްޝަން، ނަޖީލް އަދި ޒިލާ. މި ކުޅުންތެރިންނަކީ ހަމަ މި މުބާރާތުގެ އާއްމު ގޮތެއްގަ ހަމަ މި ދެ ޓީމުން ވެސް ހަމަ އެންމެ ރަނގަޅު ޕަރފޯމަންސެއް ދައްކާފަ ތިބި ކުޅުންތެރިން. ހަމަ ފައިނަލް މެޗުގަ ކުރީކޮޅު ކޮންމެ ޓީމަކުން ވެސް ހަމަ ވަރަށް ބޮޑަށް ލީޑު ނަގަން މަސައްކަތް ކުރާނެ. ފުރަތަމަ ބާސްކެޓް މި ކާމިޔާބު ކުރީ ރެޑްލައިން ކްލަބުން. ދެ ޓީމުގެ ކުޅުމުގެ ވައްޓަފާޅިއާ ކުޅުމުގެ ތަފާތުތަކަށް ބަލާލާއިރު، ކޮންކަހަލަ ތަފާތު ގޭމެއް ފެނިދާނެ ކަމަށް ޑޭވިޑް ގަބޫލު ކުރެވޭތޯ؟ އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރަނީ މިފަހަރު މި ދެ ޓީމު ވެސް ވަރަށް އެއްވަރުކޮށް. އެއީ، އަދި މިހާ ހިސާބުން ވަރަށް އުނދަގޫވާނެ ދެ ޓީމުގެ ކުޅުން އަންދާޒާކޮށްލަން. އެއީ، އަނެއް މި ދެ ޓީމު ވެސް މިހާ ހިސާބަށް އައީ ކުޅުނު ހުރިހާ މެޗްތަކަކުން މޮޅުވެގެން. ދެން ހާއްސަކޮށް އަޅުގަނޑަކީ ވެސް މިހާ މި ޑިވިޝަންގަ ވާދަކޮށް، އަޅުގަނޑުމެން ވެސް ހަމަ ސެމީ ފައިނަލް އާރްއެލްސީއާ ކުޅެގެން އަޅުގަނޑުމެން ބަލިވި. އެ މެޗުގަ ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު މި ތްރީ ޕޮއިންޓް. މީ އެމީހުންގެ އަސްލު ކިލިން ޕޮއިންޓަކީ. މިހާރު ވެސް އަޅުގަނޑުމެން ފެންނާނެ މިވީ 1 މިނެޓު ތެރޭ ދެ ތްރީ ޕޮއިންޓް އެ ޖެހީ އާރްއެލްސީ. އަސްލު ބޭރުން ޖަހާ ތްރީ ޕޮއިންޓްސް ވަރަށް އެކިއުރެސީ ރަނގަޅުކޮށް މި މުބާރާތުގަ އާރްއެލްސީ މި އުޅެނީ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމައެކަނި ތްރީ ޕޮއިންޓް އެކަންޏެއް ނޫން. މުބާރާތުގެ ސްކޯރިންނަށް ބަލާއިރު ވެސް އާރްއެލްސީގެ ކުޅުންތެރިން ހަމަ މާ ބޮޑަށް ވެސް ރަނގަޅުކޮށް އަނެއްކާ ވެސް ހަމަ ބަލަބަލަ ތިއްބާ ހަމަ އެ ޖެހީ ތްރީ ޕޮއިންޓެއް. ޖެހިޖެހިގެން ތިން ތްރީ ޕޮއިންޓް. މި އަޅުގަނޑު ހަމަ ބާސްކެޓުގެ ފަހަކަށް އައިސް ހަމަ ނުފެންނަ މަންޒަރެއް އެހެންނުތޯ؟ އެ ވާހަކަ އަޅުގަނޑު މި ބުނީ ހަމަ ވަރަށް ގިނައިން ތްރީ ޕޮއިންޓް ހަމަ ވަރަށް އެކިއުރެސީކޮށް. އަދި އެ ރައްދު ދީފި ޒަބީ. އަދި ޒަބީ ވެސް ތްރީ ޕޮއިންޓް ޖަހައިގެން މި ސްކޯ މަޑުވަނު ކައިރިކޮށްލި. އެހެންނަމަވެސް ތަންކޮޅެއް ސްކޯރިން ފާސްޓުކޮށް މި ފެންނަނީ އަޅުމެންނަށް އާރްއެލްސީ ލިބޭ ހުރިހާ ޕޮއިންޓެއް. ދެންމެ މިސްވެގެން ދިޔައީ ފުރަތަމަ އޭތި އެމީހުން މިސްވެގެން ދިޔަ. އަދި އިލްޔާސްގެ އެޓެމްޕްޓް ކާމިޔާބެއް ނުވި. އަފްޝަން އަތުގެ ބޯޅަ މިހާރު މިއޮތީ. އަޅުގަނޑު ފާހަގަކޮށްލީ މި ފަސް މެޗުގެ ތެރެއިން ތިން މެޗުގަ 100 ހަމަކޮށްފައި މިވަނީ އާރްއެލްސީ. 100 ޕޮއިންޓަށް ވުރެ ގިނައިން ހަމަކޮށްފައި. އެހެންނަމަވެސް ޓީރެކްސް މުބާރާތުގެ އެންމެ މެޗެއްގަ 100 ޕޮއިންޓަށް ވުރެ ގިނައިން ކާމިޔާބު ކުރެވިފަ މިއޮތީ. ކިހިނެއްބާ އާރްއެލްސީގެ ސްކޯރިން ރޭޓް މާބޮޑަށް ރަނގަޅީބާ ނުވަތަ އާރްއެލްސީއާ ޖެހުނު ޓީމުތައް ޓީރެކްސްއާ ޖެހުނު ޓީމުތަކަށް ވުރެ ތަންކޮޅެއް އާދައިގެ ޓީމުތަކަކީބާ؟ ނޫން، އާރްއެލްސީއާ ޖެހުނު ޓީމުތަކުގެ ތެރޭގަ ހަމަ ވަރުގަދަ ޓީމުތައް އެބަ ހިމެނޭ. އޭގެ ތެރޭގަ ޑީބީސީއަކީ ވެސް ސެކަންޑް ޑިވިޝަންގެ ޗެމްޕިއަން. ދެން އޭގެ އިތުރުން މިއޮތީ ހެރިކަން. އެއީ މި ފަހު ތާރީހުގަ އެންމެ ގިނަ ފައިނަލް ކުޅުނު ޓީމު. އެހެންނަމަވެސް ޓީރެކްސްއާ ޖެހިފަ ހުރި ގިނަ ޓީމްތައް މި އޭގެ ތެރޭގަ އެބައުޅޭ ތިން، އެއް ޓީމަކީ ސެކަންޑް ޑިވިޝަން ޓީމެއް، އަނެއް ޓީމަކީ ތާޑް ޑިވިޝަން ޓީމެއް. މެޗުތަކަށް ބަލާއިރު އަސްލު ޓަފް މެޗުތައް ކުޅެފަ މިހިރީ އާރްއެލްސީ މި މުބާރާތުގަ މިހާ ހިސާބަށް އައިއިރުގަ. އެހެންވީމަ އެކަން އާރްއެލްސީއަށް ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް ނޫންތޯ؟ ރަނގަޅު ވާހަކައެއް. އަދި ސްކޯއެއް ބަލާއިރު 9-5. އަޅުމެންނަށް ވަރަށް ކައިރި ކައިރީގަ ފަށައިގެން ސްކޯތަކެއް ކުރެވެމުން ދިޔަތަން ފެނުނު. އެހެންނަމަވެސް ފާއިތުވެދިޔަ ގާތްގަނޑަކަށް 60 މިނެޓެއް ހާއިރު ތެރޭގަ ހަމަ އެންމެ ސްކޯއެއް ވެސް ނުކޮށް މި ދިޔައީ ތަންކޮޅެއް އާދައިގެ ގޮތަކަށް މި ފެނިގެން މިދިޔައީ. ދެ ޓީމު ވެސް ހަމަ ބައިކޮޅަށް އެއްޗެއް ވެއްޓުނަ ނުދިނުމަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން ދާކަން ފާހަގަކޮށްލަން ޖެހޭ. ނަތީޖާ ގޮތުން ހަމަ އާރްއެލްސީގެ ހަމަ ފައުލް ރޭޓް ވެސް ހަމަ މަޑުމަޑުން އެބަ އަރާ އިނދޭ. ދެ ފައުލް ވެފަ މިއޮތީ. އެހެންނަމަވެސް ޓީރެކްސުން އަދި ބޯޑުގެ އެއްވެސް ފައުލެއް ފެންނާކަށް ނެތް. އަދި ކުޑައިރުކޮޅަކަށް ކޯޓް ފޯމަށްޓަކާ މިއޮތީ މެދު ކަނޑާލެވިފަ. ދެން އަޅުމެންނަށް ފާހަގަކުރެވިގެން އެބަދޭ އެއްކަމަކީ، އާރްއެލްސީއަށް މި ގެންދިޔަ ތިން ކުޅުންތެރިން، އަފްޝަން، ފަޒްލީ، ޒިލާ، މި ތިން ކުޅުންތެރިންނަކީ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ހަމަ ވަރަށް އޮފް ދުވަސް ނާންނަ ކުޅުންތެރިން. އެހެންނަމަވެސް ޓީރެކްސް އޮތީ ބައެއް ކުޅުންތެރިންނަކީ ބައެއް މެޗުތަކުގަ އާދަޔާ ހިލާފަށް މޮޅަށް ކުޅޭ. އެހެންނަމަވެސް ބައެއް ދުވަސްތަކު ޒަކިއްޓެ މިކާ ކުޅުންތެރިން ތަންކޮޅެއް އޮފްކޮށް ފެންނާނެ. ކިހިނެއްތޯ ޑޭވިޑަށް ފާހަގަކުރެވެނީ؟ އަސްލު ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ވިދާޅުވީ. މި ކުޅުންތެރިންނަކީ މީގެ ތެރެއިން މި ގެނައި ތިން ކުޅުންތެރިންނަކީ ރާއްޖޭގަ އެންމެ ރަނގަޅު ކޮމްބިނޭޝަނެއް މިހާރު އޮތް ތިން ކުޅުންތެރިން. އެ ސްކޫލް ދައުރުން ފެށިގެން މި ތިން ކުޅުންތެރިން ވަކި ނުވެ އެއް ޓީމަކަށް ކުޅެމުން މިއަންނަނީ. މިހާރު ގާތްގަނޑަކަށް މިވަނީ 12 ވަރަކަށް އަހަރު މި ތިން ކުޅުންތެރިން އެއް ޓީމެއްގަ އުޅޭތާ. އެއީ ވަރަށް ބޮޑު އަސްލުގަ ސްޓްރޯންގް ޕޮއިންޓެއް އެއީ. އެ ވަރަށް ބޮޑަށް އެމީހުން ގޭމް އެމީހުން އަންޑަސްޓޭންޑް ވޭ، އެކަކު އަނެކަކުގެ މޫވްމަންޓްސް ވަރަށް ރަނގަޅަށް އެމީހުންނަށް އިނގޭ. އެހެންވީމަ އޭގެ އެޑްވާންޓޭޖް ވަރަށް ބޮޑަށް އިނގޭ. ފުރަތަމަ ކޮޅުގަ އަޅުގަނޑުމެން ފާހަގަކުރެވުނު މުބާރާތުގެ ފުރަތަމަ ކޮޅުގަ މި އާރްއެލްސީގެ ދެން ތިބި ކުޅުންތެރިންނާ މި ތިން ކުޅުންތެރިންނާ ކޮމްބިނޭޝަން ކުޑަކޮށް ދަށްކަމަށް. އެކަމަކު މިހާރު އަޅުގަނޑަކަށް އެ ތަފާތެއް ނުފެނޭ. އަދި ހަމަ ގައިމުވެސް އެ ތިން ކުޅުންތެރިންނާ އާރްއެލްސީގެ ތިބި ކުޅުންތެރިންނާ ކޮމްބިނޭޝަން ދިމާ ވެއްޖިއްޔާ އެ ޓީމު ހިފެހެއްޓުމަކީ ހަމަ އެއްވެސް ޓީމަކަށް ނުވާވަރު ކަމެކޭ ހަމަ ދެންނެވިޔަސް ދޮގަކަށް ނުވާނެ ކަންނޭނގެ. އެ ތިން ކުޅުންތެރިންނަކީ ރާއްޖޭގެ ބާސްކެޓުގެ އެންމެ ފާހަގަކޮށްލެވޭ އަދި އެންމެ ގިނަ ކާމިޔާބީ ހޯދާފަ އަދި އެންމެ ގިނަ ފަހަރު މޮޅު ކުޅުންތެރިޔާ މަގާމު ވެސް ހޯދާފަ ކުޅުންތެރިން ކަން ވެސް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމަށް ހަމަ ގައިމުވެސް މި ބަދަލަކީ ނުވަތަ އާރްއެލްސީއަށް މި ޓީރެކްސްގެ ތިން ކުޅުންތެރިން ދިޔުމަކީ ރާއްޖޭގެ ބާސްކެޓަށް ލިބިގެން ދިޔަ ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ގޮތުގަ ބައެއް ފަރާތްތަކުން ފާހަގަކުރޭ. ކިހިނެއްތޯ ޑޭވިޑް ފާހަގަކުރަނީ؟ ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ވިދާޅުވީ. ހަމަ މިހާރު އަޅުގަނޑުމެން މީގެ ކުރީގަ ހަމަ އޮންނަ މުބާރާތް ތެރެ ތަކުގަ ޓީރެކްސް މި ފެންނަނީ ތަންކޮޅެއް ތަފާތު ބޮޑުކޮށް. އޭގެ ސަބަބުވެސް މެ ކުޅިބަލަން އަންނަ މީހުން ވެސް ނިސްބަތުން މަދުވެ ވެގެން ދިޔަ. މުބާރާތް ވަރަށް ތަރި ލިބިފަ މި އޮންނަނީ. އެކަހަލަ ގޮތަކަށް ދެއްތޯ؟ ނޫން، ދެން ހަމަ ވަރަށް ގިނަ ކުޅުންތެރިންތަކެއް އެ ޓީމުގަ އެބަ ތިބޭ. އޭގެ ދެން ސަބަބުތަކެއް ވެސް އެބަހުރި. އަޅުގަނޑުމެންނަކަށް ކުޅުންތެރިންނެއް ވެސް ގޯހެއް ނުކުރެވޭނެ. ދެން ހަގީގަތުގަ މިފަހަރުގެ މުބާރާތް ފެށިއިރު މިހިރީ ޓީމްތައް ވަރަށް ބެލެންސްކޮށް. އެހެންވީމަ، އަސްލުގަ ވަރަށް އުނދަގޫވާނެ މިފަހަރު ކޮން ބައެއްކަމެއް ތަރި ގެންދާނީ. މިހާ ހިސާބުން ވެސް ބުނަން. އަދި ހަމަ ފާހަގަކޮށްލީ ވަރަށް ރަނގަޅު ނުކުތާއެއް ހަގީގަތުގަ ޑޭވިޑް، މިހާތަނަށް މި މުބާރާތެއްގަ ބާސްކެޓުގަ ފަހަކަށް އައިސް ހަމަ އެންމެ ހަމަހަމަކޮށް ކުޅުންތެރިން ބެހިފަވާ މުބާރާތަކީ މި މުބާރާތެއް ދެންނެވިދާނެ. މި މުބާރާތުގެ ފައިނަލުން ޖާގަ ނުލިބުނު ކަމުގަ ވީނަމަވެސް ހަމަ ހަރިކޭންއަކީ ވެސް ހަމަ މޮޅު ކުޅުންތެރިންތަކެއް ތިބި ހަމަ މޮޅު ޓީމެއް. އެހެންނަމަވެސް ފައިނަލަށް އަންނާނެ ދެ ޓީމް. އަދި ޑީ ބާސްކެޓްބޯލް ކްލަބަކީ ވެސް ހަމަ މުބާރާތުގަ ހަމަ ރަނގަޅު ކުޅުމެއް ދައްކާފަ ޓީމެއް ކަމަށް ފާހަގަކޮށްލަން. އެކަމު އެންމެ ވާދަވެރި މުބާރާތެއް ގޮތުގަ މި ފާހަގަކުރެވެނީ މި މުބާރާތްކަން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. އަދި އާރްއެލްސީން ބަދަލެއް މި ގެނައީ އައިމަންގެ ބަދަލުގަ ވިލްދާން ކުޅެން މިއެރީ. ވިލްދާނަކީ ވެސް ދެވަނަ ޑިވިޝަން ފެންވަރުގަ ވަރަށް މޮޅު ކުޅެފަހުރި ކުޅުންތެރި. އަދި ފުރަތަމަ ޑިވިޝަނުގަ ހަމަ މިފަހަރު މުބާރާތުގަ ހަމަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާ އެއް މެޗުގަ މޮޅު ކުޅުންތެރިޔާ މަގާމު ވެސް ހޯދާފަކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އެކަމު ވިލްދާންގެ ޗޭންޖްގެ ސަބަބުން ވަރަށް ޒުވާން ކުޅުންތެރިކަން ފާހަގަކޮށްލަން ޖެހޭ. ހަމަ ކުރީ އަހަރު ހަމަ އެންމެ އުއްމީދީ ކުޅުންތެރިޔާ މަގާމު ހޯދާފަ ކުޅުންތެރިޔާ އަދި ވިލްދާންއަކީ. އަޅުގަނޑުމެންނަށް އާރްއެލްސީން ޖެހި 3 ޕޮއިންޓާ އެކު އެ ޓީމު މިއޮތީ ހަމަ ފާޑަކަށް ހަމަ ޑެޑް ވެފައޭ ދަންނަވަން ޖެހެނީ. އޭގެ ފަހުން އެ ޓީމުގެ ހަމަ ވަރަށް ގިނަ އެޓެމްޕްޓްތަކެއް ކޮށް އެހެންނަމަވެސް ކާމިޔާބު ވާގޮތެއް ނުވި. ކޮންމެސް ވަރަކަށް އެ ޓީމުގެ ކުޅުން ދަށްވެފަ ވަނީ. އޭގެ ފައިދާ ހަމަ މަޑުމަޑުން ހަމަ ޓީރެކްސުން ހޯދަމުން މިދަނީ. ހަމަޖެހިލައިގެން ހަމަ ފަހަރަކު ޕޮޓެއް ހަމަ ކާމިޔާބު ކުރަމުން ގޮސް މިހާރު މިއޮތީ އެންމެ ޕޮއިންޓަކަށް ކައިރިކޮށްފަ. މި ޑޭވިޑް ކޮބާބާ މި އާރްއެލްސީގެ މި މައިގަނޑު މައްސަލައެއް ގޮތުގަ މި ފާހަގަކުރަނީ؟ ކޮބާބާ މި މީހުންނަށް މި ސްކޯރިން ތަންކޮޅެއް ދަށްވެގެން މިއުޅެނީ؟ ހަގީގަތު ބުނަންޏާ މި އާރްއެލްސީގެ ބެންޗުގެ ބެންޗަށް ބަލާލާއިރު އާރްއެލްސީގެ ކުޅުންތެރިންނަށްވުރެން ޓީރެކްސްގެ ބެންޗް އެކްސްޕީރިއަންސް ގޮތުން ވެސް ރަނގަޅު. އެހެންވީމަ މިހާރު އެ ކުޅުންތެރިން ތަންކޮޅެއް ބޮޑަށް ޕްރެޝަރ ދީގެން ކުޅޭކަމަށް މި ފާހަގަވަނީ. ފުލް ކޯޓުން ޕްރެޝަރ ދެމުން އެ އަންނަނީ. ދެން މިކޮޅަށް އައިސް އެމީހުންގެ ކޯޓަށް އައިސް ކުޑަކޮށް ޑިލޭއެއް އެބަ ވޭ އެ ހަމަޔަކަށް އެޅިލަން. އޭގެ ސަބަބެއްކަންނޭ މިހާރު ސްކޯވުމުގަ މަޑުޖެހިގެން މި އުޅެނީ. ގާތްގަނޑަކަށް 4 މިނެޓު މިވީ އާރްއެލްސީއަށް އެއްވެސް ބާސްކެޓެއް ނުވެއްޓި. ފުރަތަމަ މިނެޓު ތެރޭގަ މީހުން ތިން ބާސްކެޓް ވެސް ހަމަ ވެއްޓި. އެއީ ތިން 3 ޕޮއިންޓުން ކާމިޔާބު ކުރީ. އެ 3 ޕޮއިންޓް 9-10ގަ މިހާރު މިއޮތީ ޓީރެކްސުން ލީޑް ވެސް ނަގާފަ. އެހެންކަމުން ހަމަ ގައިމުވެސް މިވަގުތަކީ އާރްއެލްސީން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ވަގުތަކަށް ވެގެން ދާނެ. ފުރަތަމަ ކުއާޓާ ނިމޭއިރު ހަމަ ރަނގަޅު ލީޑެއް ލިބިއްޖިއްޔާ އެ ޓީމަށް ހަމަ މޮޅުވުމުގެ ފުރުސަތު ހަމަ ވަރަށް ބޮޑުކޮށް މިހާތަނަށް ބާސްކެޓްގެ ތާރީހުގަ ފެނިފައިވާ މެޗްތަކަށް ބަލާއިރު ހަމަ ފެނިފަ އޮތީ. އެހެންކަމުން ހަމަ ގައިމުވެސް ކޮންމެ ޓީމަކުން ވެސް ހަމަ ރަނގަޅު ލީޑެއް ނަގަން ވަރަށް ބޮޑަށް މަސައްކަތް. އެހެންނަމަވެސް މިވަރުގެ ދެ ޓީމެއް ކުޅޭ އިރު ލީޑެއް ނެގޭނެއެކޭ ހަމަ އަޅުގަނޑުގެ ހިތެއް ނުބުނޭ ހަމަ ގާތްގަނޑަކަށް ދެތިން ބާސްކެޓަށްވުރެ ބޮޑު ލީޑެއް މި ސްޓޭޖުގަ ނެގޭނެއެކޭ. އެހެންނޫންތޯ ޑޭވިޑް؟ އާދެ، މިހާރު މި ދާ ގޮތުން ވެސް އަޅުގަނޑުމެންނަކަށް ހަމަ ނުފެނޭ. ހަމަ ވަރަށް ވާދަވެރިކޮށް މިދަނީ. ހިޔެއް ނުވޭ ހަމަ ލީޑެއް ވެސް މާބޮޑު ލީޑެއް. ކުރިއަށް މިއޮތް 5 ސެކަންޑް ތާޑް ކުއާޓާގަ ނެގޭނެއެކޭ އަޅުގަނޑެއް ނުބުނާނަން. އަދި ޓީރެކްސްގެ ފުރަތަމަ ފައުލް، ޓީރެކްސްގެ ފުރަތަމަ ފައުލާއެކު މިއޮތީ އާރްއެލްސީއަށް ފްރީ ތްރޯ ލިބިފަ. އަދި ޒިލާ ފްރީ ތްރޯ ކަން ގޮސް މިހިރީ އަނެއްކާވެސް ހަމަ ޓީމު ހަމަޖައްސާލުމަށްޓަކާ ހަމަ ވަރަށް މުހިއްމު ދަނޑިވަޅެކޭ ދަންނަވަން ޖެހެނީ. މި ވަގުތަކީ ގާތްގަނޑަކަށް ޕޮޓް ބަންދުވެފަ އިން ދަނޑިވަޅެއް މި ދަނޑިވަޅަކީ. އެހެންކަމުން ޕޮޓް ހުޅުވާލުމަށްޓަކާ ޒިލާއަށްވުރެ ވަކި އެކަށީގެން ކުޅުންތެރިން އެ ޓީމުގަ ހުންނާނެއެކޭ އަޅުގަނޑު ހިތެއް ނުބުނޭ. ދެ ފުރަތަމަ ފްރީ ތްރޯ މިސްކޮށް މިދިޔައީ. ދެވަނަ ފްރީ ތްރޯ ކާމިޔާބު ކޮށްފި. އަދި ކާމިޔާބު ކޮށްގެން އަދި ބަދަލެއް ޓީރެކްސުން މި ގެންނަނީ. އަދި ޒަބީގް ބަދަލުގަ ހަލީމް ކުޅެން މި އަރުވަނީ. ކޮންކަހަލަ ބަދަލެއްތޯ މީ، ޑޭވިޑް؟ އަޅުގަނޑަށް ފެންނަނީ ހަމަ ރަނގަޅު ބަދަލެއް ގޮތަށް. އެ ޒަބީ ޓީމާ އެ ގުޅުނީ ވަރަށް ފަހުން. ޒަބީ މިހާރު އިންނަނީ މެލޭޝިއާ ކިޔަވަން. ހުރެ ވަރަށް ފަހުން ސެމީ ފައިނަލާ ހިސާބުން ޒަބީ ގުޅުނީ ޓީމާ. އެހެންވީމަ ކޮންމެސް ވަރަކަށް ފިޒިކަލް ފިޓްނަސްގެ އުޅުން އެކަށީގެންވޭ. އެއީ ކަންނޭނގެ އަނެއްކާވެސް ރެސްޓެއް ދީފަ ނާހިދު އޭނަ ބޭނުން ކުރާނެ ކަމަށް ބޮޑަށް ލަފާ ކުރެވެނީ. ވަރަށް ރަނގަޅު ބަދަލެއް ގޮތަށް އަޅުގަނޑު ދެކެނީ. އަދި ހަލީމް ކަހަލަ ދިގު ކުޅުންތެރިޔަކު ހުރީމަ ޓީމަށް ހަމަ އޭގެ ފައިދާ ކުރާނެ ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. ހާއްސަ ގޮތެއްގަ އަފްޝަން ވެސް ހުރުމާ އެކު ކޮންމެ ގޮތެއް ވިޔަސް، ސްކޯރަށް ބަލާލާއިރު ހަމަ ހަލީމަކީ ހަމަ މުހިއްމު ކުޅުންތެރިއެކޭ ދަންނަވަން ޖެހެނީ. އެހެންނަމަވެސް ކޮންމެ ގޮތެއް ވިޔަސް ޒަބީއަކީ އޯވަރޯލް އޯލްރައުންޑާއެއް. އެހެންކަމުން ޒަބީ ވަރުބަލިވާލެއް ވެސް އަވަސްވާނެ. އެހެންކަމުން ބޮޑަށް ގަބޫލު ކުރެވެނީ ހަމަ ޑޭވިޑް ވެސް ފާހަގަކުރެއްވި ގޮތަށް ހަމަ ޒަބީ ވަރުބަލި ފިލުވާލުމަށްޓަކާ ހަމަ ގެނައި ޗޭންޖެއް ކަމުގަ މި ޗޭންޖަކީ. އަދި 4 މިނެޓްގެ ކުޅުން މިހާރު ބާކީ މި އޮތީ. މި ކުއާޓާގަ ހަތަރު ކުއާޓާގެ ކުޅުން ފެނިގެން ދާނެ. އަދި ފުރަތަމަ ހާފްގަ ދެ ކުއާޓާ އަދި ފަހު ހާފްގަ ދެ ކުއާޓާގެ ކުޅުން ފެނިގެން ދާނެ. ހަމަގައިމުވެސް އަދި އަޅުމެންނަށް ހަމަ މެޗުގަ ހަމަ ފޯރިގަދަ އެތައް ހަރަކާތްތަކެއް އެތައް ކަންތައްތަކެއް ހަމަ ފެނިގެން ދާނެ. ކުރިން ޑޭވިޑް ފާހަގަކުރައްވައިފި، ދެ ޓީމުގެ ބެންޗަށް ބަލާލާއިރު، އެކްސްޕީރިއެންސަށް ބަލާލާއިރު، ޓީރެކްސްގެ ބެންޗު އެކްސްޕީރިއެންސް ވީމަ އޭގެ އެޑްވާންޓޭޖެއް އެ ޓީމަށް ހަމަ ލިބުމަކީ އެކަށީގެންވާ ކަމެކޭ. ފަހަރުގަ މިހާރު މިއޮތް ސްކޯ ހޯދުމުގަ ވެސް ހަމަ ބެންޗުގެ އެ ދައުރު ވަރަށް މުހިއްމު ރޯލެއް އަދާ ކުރުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. އަދި ޑޭވިޑް ފާހަގަކުރެއްވީ ޓީރެކްސްގެ ކޯޗް ނާހިދަކީ ފާއިތުވެދިޔަ ހަޔާތަށް ބަލާއިރު ބާސްކެޓުގެ ހަމަ އެންމެ ކާމިޔާބު ކޯޗުގެ ގޮތުގަ މި ފާހަގަކުރެވިފަވަނީ. އަދި ވިކްޓްރީން ފެށިގެން ހަމަ ކޯޗް ކޮށްދެމުން އައިސް ހަމަ މިހާރު ޓީރެކްސްގެ ނަމުގަ ހަމަ ޓީމެއް ހަދައިގެން ކޯޗް ކޮށްދެމުން މިދަނީ. އެހެންކަމުން ނާހިދަކީ މިވަގުތު ބާސްކެޓުގަ ކޯޗް ކޮށްދެމުންދާ ކޯޗުންގެ ތެރެއިން ހަމަ ވަރަށް އެކްސްޕީރިއެންސް ކޯޗެއް ގޮތުގަ ފާހަގަކުރެވޭ. އެއާ ހިލާފަށް އަޅުމެންނަށް ރެޑް ލައިން ކްލަބުގެ ކޯޗުގެ ގޮނޑީގަ މިރޭ މިއިނީ ސޮފީ. ސޮފީއަކީ ދެން ހަމަ ކުޅުންތެރިއެކޭ ބޮޑަށް އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ ކޯޗަކަށްވުރެ ބޮޑަށް. އެހެންވީމަ އެ ސިޓުއޭޝަން ހޭންޑަލް ކުރުމުގަ ހަމަ ކޮންމެސް ކަހަލައެއްގެ ތަފާތުތަކެއް ހަމަ ފެނުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް އަޅުމެންނަށް އެބަ ފެނޭ ބާސްކެޓުގަ ބައެއް ތަޖުރިބާކާރު ކުޅުންތެރިން ހަމަ ރެޑް ލައިން ކްލަބް ބެންޗުން، ހާއްސަ ގޮތެއްގަ ހަމަ އިއްބެ އަޅުން ފާހަގަކޮށްލާނަން. އަދި މި މުބާރާތުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު އެއް ކަންތައް އެއީ، އަނެއް ކުޅުންތެރިންގެ އެކްސްޕީރިއެންސްގެ ތަފާތު އުޅޭ އެކަން. މިހާރު ދެންމެގަ ވިލްދާން ވެސް އެ ފައުލަކާ އެއްކޮށް އެ ސްކޯ އެވީ. އަސްލު އެކަހަލަ ފައުލްތަކުގެ ޑިސްއެޑްވާންޓޭޖް އާރްއެލްސީއަށް ދައްކާނެ ބޮޑަށް. ސްކޯ ވުމާ އެއްކޮށް އަދި ފައުލް ވެފަ. އަދި ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލިން ހަގީގަތުގަވެސް ޒިލާޔާ، ފަޒްލީއާ، އަފްޝަންގެ ވާހަކަ. މި ތިން ކުޅުންތެރިންނަކީ ޓީރެކްސުން އާރްއެލްސީއަށް އައި ކުޅުންތެރިން. އެހެންނަމަވެސް ދެން މިތިބަ ކުޅުންތެރިންނަކީ، ދެން އެ ޓީމުގަ ދެން އަރާނެ ދެ ކުޅުންތެރިންނަކީ، ނުވަތަ އަރާ ތިބި ދެ ކުޅުންތެރިންނަކީ، މި ކުޅުންތެރިންނާ އަޅާ ބަލާއިރު ހަމަ ތަޖުރިބާގެ ގޮތުން ހަމަ ހާސް ބައި ތަފާތު ކުޅުންތެރިންނޭ ހަމަ ދެންނެވިދާނެ. މިސާލަކަށް މިހާރު ކޯޓު މައްޗަށް ބަލާލާއިރު ވެސް އަޅުމެން ހަމަ ވިލްދާން ފާހަގަކުރެވިގެން މިދިޔަ މީގެ ގާތްގަނޑަކަށް ދެތިން އަހަރު ކުރިން މި ފާހަގަކުރެވެން. އަދި ފުރަތަމަ ޑިވިޝަންގެ ހަމަ ބޮޑު ކްލަބަކަށް ހަމަ ފުރަތަމަ ފަހަރަށް ވިލްދާން މި ކުޅެނީ ހަމަ ދެންނެވޭނެ ހަމަ މި ލީޑް ކުޅުންތެރިއެއް ގޮތުގަ. މީ ކުރިން ބައެއް ޓީމްތަކުގެ ބެންޗުން ކޮންމެސް ވަރަކަށް ފެނިފަވޭ. އެހެނަސް ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ދެން ހިމެނޭ އައިމަންއަކީ ވެސް ހަމަ ފުރަތަމަ ޑިވިޝަންގެ ލެވެލަށްވުރެ އައިމަންއަކީ ވެސް ހަމަ ދެވަނަ ޑިވިޝަންގެ ހަމަ މަޝްހޫރު ކުޅުންތެރިއެއް ގޮތުގަ މި ފާހަގަކުރެވެނީ. އެހެންނޫންތޯ ޑޭވިޑް؟ އާދެ، ރަނގަޅު ވާހަކައެއް ހަމަ. ދެން އަނެއް މިހާރު އަޅުގަނޑުމެން އަނެއް ކުރިން ދެން ޝަންވަން ވެސް ފާހަގަކޮށްލި އެފަދަ މި ކޯޗުގެ އެޑްވާންޓޭޖް ކޮންމެ ގޮތެއް ވިޔަސް ޓީރެކްސްއަށް އެބަ. އެހެންނަމަވެސް އަޅުގަނޑު ބުނާނެ އޭގެ އަސްލުގަ އެހާ ބޮޑު ފަރަގެއް ނުދައްކާނެ ކާރި ކާރީގަ އަނެއް ސްކޯ ކުރަމުން ދާކަމަށް ވަންޏާ. އެއީ އާރްއެލްސީގަ މިތިބަ ތިން ކުޅުންތެރިންނަކީ ފަސްޓް ޑިވިޝަން ލެވެލްގެ މި ތިން ކުޅުންތެރިންނަކީ ވަރަށް ތަޖުރިބާކާރު ތިން ކުޅުންތެރިން. މި ތިން ކުޅުންތެރިން ގޭމް ކުޅެމުން ގޭމް ހޭންޑްލް ކޮށްލާކަށް އެ ނުވާނެ މާ އުނދަގޫ ކަމަކަށް. އަދި އަނެއްކާވެސް ހަމަ ޓީރެކްސުން މި ސްކޯ ކާމިޔާބުކޮށް މިއޮތީ 18-12 ސްކޯ ތަފާތު ބޮޑުކޮށްލާފަ، މަޑުމަޑުން ހަމަ އަރަމުން އަރަމުން ގޮސް މިއޮތީ ހަމަ ސްކޯ މަޑުމަޑުން ތަފާތު ބޮޑުކޮށްލާފަ. އެހެންކަމުން މި ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް، މީގެ އިތުރުން ފާހަގަކޮށްލަން ޖެހޭ އާރްއެލްސީގެ ފަސް ފައުލް ހަމަވެގެން މިއޮތީ ހަމަ ޓީމް ފައުލް ވެސް ވެފަ ވަރަށް ކުރީކޮޅު. މި ހަމަ އެ ޓީމުން ހަމަ ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭނެ ކަމަކަށް ވާނެ. އަދި ފުރަތަމަ ޓައިމްއައުޓް މި ނެގީ އާރްއެލްސީން. މި މެޗް ސްޕޮންސަރ ކޮށްފަ ވަނީ އެސްޓީއޯގެ ފަރާތުން. އަދި އާރްއެލްސީގެ ޓައިމް އައުޓަށް ފަހު އަނެއްކާވެސް ހަމަ މިއޮތީ ކުޅުން ފެށުމަށް ތައްޔާރުވެފަ. އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ ފަށައިގެން ހަމަ އާރްއެލްސީން ވަރަށް ކައިރި ކައިރީގަ ސްކޯކޮށް ހަމަ ލީޑު ވެސް ނެގި. އެހެންނަމަވެސް އޭގެ ފަހުން އެ ޓީމުގެ ފެންވަރެއްގައެއް ނޫނޭ އަޅުން ހަމަ ދަންނަވާ ހިތްވަނީ އެ ޓީމު ކުޅެމުން އެދިޔައީކީ. ގާތްގަނޑަކަށް 4 ވަރަކަށް 5 ވަރަކަށް މިނެޓު ވަންދެން ސްކޯއެއް ނުކުރެވި ޒިލާޔާ ފަޒްލީއާ އަފްޝަން ހުރި ޓީމެއްގަ ދިޔުމަކީ ހަމަ ކުޑަކޮށް ގަބޫލު ކުރަން ހަމަ އުނދަގޫ ކަމެކޭ ދަންނަވަން. އެހެންނޫންތޯ ޑޭވިޑް؟ ރަނގަޅު ވާހަކައެއް. އަޅުގަނޑުވެސް ބޮޑަށް ފާހަގަކުރަނީ އަސްލުގަ ވަރަށް ރަނގަޅަށް ޓީރެކްސްއަށް އެބަ އެނގޭ މި މީހުންގެ ޑިސްއެޑްވާންޓޭޖް. މި ތިން ކުޅުންތެރިންނަށް ޕްރެޝަރ ބޮޑުކުރި ވަރަކަށް މި ކުޅުންތެރިންނަށް އޭގެ ޑިސްއެޑްވާންޓޭޖް އަންނާނެ. ހާއްސަކޮށް މުޅި ގޭމް ކުޅުވަން މިތިބީ މި ތިން ކުޅުންތެރިން. ފުލް ކޯޓުން އެމީހުންނަށް ޕްރެޝަރ ދެމުން އެދަނީ. އަސްލު އެ މީހުންގެ ވަރުބަލިކަމުން މި ޓީރެކްސް އެޑްވާންޓޭޖް ނަގާނެ. އެގޮތަށް މުޅި ގޭމް ފެންނަނީ. މި ހަމަ ރީބައުންޑްސް ލިބުމާއެކު ދެންމެގެސް އެ ފެނުނީ ހަމަ ވަރަށް ބޮޑު ޕްރެޝަރެއް ލައިގެން ޒިލާ އަތުން އެ ބޯޅަ ގެއްލި ގެންދިޔަތަން. މިހާރު ދެން އަނެއްކަމަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މި ހަމަޖެހިލައިގެން ކުރީ ކޯޓަށް ބޯޅަ ގެނެއްސަ އޯގަނައިޒް އޮފެންސެއް ނުހެދޭތާ އިރުގަނޑެއް ވެއްޖެ މިހާރު އާރްއެލްސީއަށް. އަދި އަޅުމެންނަށް ދެންމެ ޒިލާގެ ބާސްކެޓާ އަނެއްކާ ސްކޯ މިއޮތީ ހަމަ 3 ޕޮއިންޓަށް ކައިރިވެފައޭ ދަންނަވަން ޖެހެނީ. 3 ޕޮއިންޓެއް ޖެހީމަ ސްކޯ ހަމަހަމަ ވާނެ. އަދި ވަރަށް ރީތިކޮށް ލިބުނު ބޯޅަ. އެހެންނަމަވެސް ތަންކޮޅެއް މަތިން އެއްލުނީ. ދެން ވިލްދާނަކީ އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް ނޫން. އަފްޝަންމެން ކަހަލަ ކުޅުންތެރިއެއް ކުރިނަމަ އަތުވާނެ ކަހަލަ ބޯޅައެއް ކަންނޭނގެ ދެން. ދެންމެ އަސްލުގަ އެޔަށް ދުވަންވީ ވިލްދާން ވެސް އެޔަށް މަޑުކުރީ މައްސަލައަކީ. ހާއްސަކޮށް އެންމެ ކުރީގަ އޮންނަ ކުޅުންތެރިޔަކީ އަބަދުވެސް ފާސްޓް ބްރޭކަށް ދުވަން ޖެހޭނެ ކުޅުންތެރިއެއް. ޓީމަށް ބޯޅަ ލިބޭއިރު އެހެންނޫންތޯ؟ ދެން އޮންނާނެ އެ ކުޅުންތެރިޔަށް ލިބުނު ފުރުސަތު. އެ ހިސާބުން އޭނައަކަށް ނީނާ ދެން ޑިފެންސްގަ އޭނައަށް ކޮށްދެވޭނެ އެއްވެސް ކަމެއް. ފާސްޓް ބްރޭކަށް އަވަހަށް ދުއްވައިގަންނަންވީ. ދެންމެ އެ ބޯޅަ ކާމިޔާބު ވިނަމަ ހަމަ ވަރަށް ގެރެންޓީ ހަމަ ބާސްކެޓެކޭ ދަންނަވަން ޖެހޭނެ. ހަމަ ވަރަށް ހުސްކޮށް އޮތީ. އެހެންކަމުން އެ ފުރުސަތު ލިބުނީސް. އަދި ވިލްދާން ބޯޅަ ހިފައިގެން މި އަންނަނީ ވަރަށް ސްކިލްފުލް ކުޅުންތެރިއެއް. އަދި ވިލްދާން އެއްލި ބޯޅަ އައިމަނަށް ލިބުމުގެ ކުރިން ފިރާޝް މި ހޯދި އޮތް ބޯޅަ އަފްޝަން ބޭރު މި ކޮށްލީ މުހުސިނަށް ލިބުމުގެ ކުރިން. އަދި އަފްޝަންގެ އިސްކޮޅުގެ އެޑްވާންޓޭޖް އަފްޝަން ވަރަށް ބޮޑަށް ބޭނުން ކޮށްފި. ހަގީގަތުގަ ވަރަށް ރަނގަޅު ބޯޅައެކޭ ދަންނަވަން ޖެހޭނެ އަފްޝަން އެ ބޭރު ކޮށްލީ. ޓީމް ވަރަށް ބޮޑަށް ކުރިއަށް ޖެހިފައި އޮތް ދަނޑިވަޅެއްގަ މުހުސިނަށް ބޯޅަ ލިބުނުނަމަ ހަމަ ވަރަށް ބޮޑު ޕްރެޝަރަކަށް ދާނެ ކަހަލަ ބޯޅައެއް. މަ ފާސްޓް ބްރޭކް އެހެންނޫނީ ފައުލެއް ހޯދުން އެކަށީގެންވޭ އެ ދަނޑިވަޅުގަ. އަދި 3 ޕޮއިންޓަކަށް މި ފިރާޝް އެޓެމްޕްޓް ކުރަނީ. އެހެންނަމަވެސް ރިންގު ޖެހިލާފަ މި ދިޔައީ. އަދި އަނެއްކާ ޒިލާ އަތުގެ ބޯޅަ މިއޮތީ. ސްކޯ ހަމަހަމަކޮށްލަން ހަމަ ރަނގަޅު ފުރުސަތެއް މިއޮތީ ލިބިފަ އާރްއެލްސީއަށް. ވަރަށް ރީތި ބޯޅަ ދަށުން ވައްޓާލި އައިމަން. ވަރަށް ރީއްޗަށް ވައްޓާލި. ސްކޯ 1 ޕޮއިންޓަކަށް މި ކައިރިކޮށްލީ. މިހާރު ސްކޯއަކީ 17-18، ޓީރެކްސް 18، އާރްއެލްސީ 17. ހަގީގަތުގަ ފައިނަލް މެޗެއްގެ ފެންނަންވާ ފޯރި އަދި ކިރިޔާ މި ހަމަ ފެންނަމުން މިދަނީ. ސަޕޯޓަރުން ވެސް މަޑުމަޑުން އެބަ ކެކޭ. އާރްއެލްސީ ތަންކޮޅެއް ލީޑު ކައިރިކޮށްލާއިރަށް ހަމަ ސަޕޯޓަރުން ތަންކޮޅެއް ގިނަކަން ފާހަގަކުރޭ ނޫންތޯ؟ އަދި އަނެއްކާވެސް މިއޮތީ ޓީރެކްސްއަށް ހަމަ ސްކޯ ކުރަން ފުރުސަތު ލިބިފަ. ވަރަށް ހުސްކޮށް އެ ފަޅި މިއޮތީ. އަދި ފިރާޝްއަށް ލިބިފަ މިއޮތީ. އަދި ހަލީމް ވަރަށް ރީއްޗަށް އޭނަގެ ރަސްމީ ބޯޅައެއް ޖެހީ. އޭނަ އެ ހިސާބުން ލިބިއްޖެ ދެން ހަމަ ވަރަށް މިސްކޮށް ނުދާނެ. 3 ސެކަންޑް ޒޯން އޭރިއާއަކީ އޭނަގެ ހަމަ ވަރަށް. ވިލްދާން ވަރަށް ރީތި ބާސްކެޓެއް، ހަގީގަތުގަ ވަރަށް ރީތި ބާސްކެޓެއް. އަސްލު މި ދަނޑިވަޅުގަ އިނގޭތޯ ހަމަ އަނެއް ޓީރެކްސް ވެސް އެއުޅެނީ ވަރުބަލިކަމުގެ އިހުސާސް އެވަނީ. ވަން އޮން ވަންގަ މިހާރު ހަމަ ވަންނަ ހުރިހާ އެއްޗެއް އެހާ ގޮތަކަށް ސްކޯ އެބަ ކުރެވޭ. އޭގެ އެޑްވާންޓޭޖް އަސްލު ބޮޑަށް އާރްއެލްސީ އަދިވެސް ހިފަންވީ. ޕޮޓު ހުޅުވުނީ އަނެއްކާވެސް އެހެންނޫންތޯ؟ ރަނގަޅު. މި ދޭތެރެއިން ހަމަ ޕޮޓް ބަންދުވެފަ ވަރަށް ގިނައިރު ހުރެފަ އަނެއްކާވެސް ހަމަ މިއޮތީ ހަމަ ފުރަތަމަ ފެށިއިރެކޭ އެއްގޮތަށް ޕޮޓު ހުޅުވިފަ. އާދެ، ފުރަތަމަ ކުއާޓާގެ ކުޅުން ނިމިގެން އެ ދިޔައީ. ވަރަށް ރީއްޗަށް ފަޒްލީ ޓްރައި ކުރި ވެއްޓޭތޯ. އެހެންނަމަވެސް ރިންގު ޖެހިފަ ދިޔައީ. އާދެ، ފަޒްލީ އެ ހިސާބުން ހަމަ ވާނެ ވަރޭ ދަންނަވަން ޖެހޭނީ. ދެން ހަގީގަތުގަ 19-20ން ކުރީގަ މިއޮތީ ފުރަތަމަ ކުއާޓާ ނިމުނުއިރު ޓީރެކްސް. މި މެޗް ސްޕޮންސަރ ކޮށްފަ ވަނީ އެސްޓީއޯއިން. އަދި ފުރަތަމަ ކުއާޓާގެ ކުޅުމަށް ފަހު، ދެވަނަ ކުއާޓާގެ ކުޅުން ފެށުމަށް ތައްޔާރުވަނީ. އަދި ފާހަގަކޮށްލަން ބޭނުންވޭ، މުބާރާތުގެ ރޭގަ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗް ވެސް މިވަނީ ކުޅެވިގެން ގޮސްފަ. އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗް ކާމިޔާބު މިކުރީ ޑީ ބާސްކެޓްބޯލް ކްލަބް، އެހެންނޫންތޯ؟ ރަނގަޅު. އެހެންކަމުން މި މެޗަށް ފަހު ހަމަ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗުން މޮޅުވި ޓީމަށް ވެސް އިނާމް ދިނުން އޮންނާނެ. އެހެންކަމުން އެވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އަދި މި ކުއާޓާގެ ހަމަ ފުރަތަމަ ބާސްކެޓް ޓީރެކްސުން ކާމިޔާބު ކޮށްގެން އަނެއްކާވެސް މިއޮތީ ހަމަ ސްކޯ 3 ޕޮއިންޓަށް ހަމަ ފަރަގު ކޮށްލާފަ. 3 ޕޮއިންޓުގެ ލީޑެއްގަ ހިފެހެއްޓޭތޯ ޓީރެކްސުން ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން އެބަ ދާކަން ފާހަގަކޮށްލަން ޖެހޭ. މިހާރު މިއޮތީ 3 ޕޮއިންޓުގެ ލީޑެއްގަ. ވަރަށް މަސައްކަތް ކުރި ދެންމެ އަފްޝަން ކާމިޔާބު ކުރުމަށްޓަކައި. އެހެންނަމަވެސް އަފްޝަންއަށް ދެންމެ ކާމިޔާބު ވާގޮތެއް ނުވި. އަދި ބާސްކެޓްގެ މި ފޯރިގަދަ ފައިނަލް ކުޅެމުންދާއިރު ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. މިއަހަރަކީ ބާސްކެޓަށް ނުވަތަ ބާސްކެޓް މުބާރާތްތަކަށް 20 އަހަރު އާދެ ފުރޭ އަހަރު. އެހެންކަމުން މީ ހަމަ ގައިމުވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރަން ޖެހޭ ކަމެއް. މި 20 އަހަރު ފުރުން ފާހަގަކޮށް ކުލަގަދަކޮށް މިކަންތައް ކުރިއަށް ދާއިރު، ބާސްކެޓަށް ވެސް ހެޔޮ ބަދަލެއް އައިސްފައޭ ދަންނަވަން ޖެހެނީ. މިއޮތީ ބާސްކެޓުގެ މި ފޯރިގަދަ ފައިނަލް ނުވަތަ މި ހަމަހަމަކޮށް ކުޅުންތެރިން ބެހިފަވާ ފައިނަލް ފެނިގެން ދާކަމީ ވެސް ހަމަ ބާސްކެޓަށް ލޯބިކުރައްވާ ފަރާތްތަކަށް ހަމަ ލިބޭ ވަރަށް އުފާވެރި ހަބަރަކަށް ވެގެންދާނެ. އެހެންނޫންތޯ ޑޭވިޑް؟ އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް. ދެން އަޅުގަނޑަށް މިހާރު އެ ފާހަގަކުރެވޭ މި ޓީރެކްސްގެ އެންމެ ބޮޑު ޑިސްއެޑްވާންޓޭޖް އެތެރެއިން ބޮކްސް އައުޓް ނުކުރުމުގެ މައްސަލަ. މިހާތަނަށް ކުޅުންއިރު އަޅުގަނޑަކަށް އަދި ހަމަ ނުފެނޭ ޓީރެކްސްގެ އެއްވެސް ތްރީ ޕޮއިންޓެއް، އެންމެ ތްރީ ޕޮއިންޓެއް ފިޔަވާ. އެހެން ހުރިހާ އެއްޗެއް މިހިރީ ސެކަންޑް އެޓެމްޕްޓުން ވައްޓާފަ. އެއީ ރިންގުގަ ޖެހިފަ. އަނެއްކާވެސް ތްރީ ޕޮއިންޓެއް. ރިންގުގަ ޖެހިފަ ވެއްޓޭ ހިސާބުން 3 ސެކަންޑް ޒޯން ތެރެއިން ބޯޑު ދަށުން ނަގާގެން މި ވައްޓާތަން ފެންނަ. އެބައި އަސްލު ބޮޑަށް ރަނގަޅަށް ވާނެ ބޮކްސް އައުޓް ކޮށްލެވިއްޖިއްޔާ. މިހާރު ހުއްޓަންވީ އެތެރެ. މިހާރު ދެންމެގެސް ފެނިގެން އެ ދިޔައީ ހަމަ އެތެރެ މިހާރު އެމީހުން ހުއްޓަންވީ. އަދި އައިމަންގެ ތްރީ ޕޮއިންޓަކާއެކު ސްކޯ 26-26 އިން އެއްވަރުވި. އެހެންނަމަވެސް އަނެއްކާވެސް ހަމަ ޓީރެކްސުން މިވަނީ ބާސްކެޓެއް ކާމިޔާބުކޮށް، 26-26 އަނެއްކާވެސް ހަމަ ލީޑު ނަގާފަ. އަނެއްކާވެސް ހަމަ ތްރީ ޕޮއިންޓަކަށް އެޓެމްޕްޓް ކުރީ ފަޒްލީ. އެހެންނަމަވެސް ދެންމެ ކާމިޔާބު ވާގޮތެއް ނުވި. ތްރީ ޕޮއިންޓަކަށް އެޓެމްޕްޓް ކުރި އެއްޗެހި ތެރެއިން ހަމަ ވަރަށް މަދު އެއްޗެކޭ ދަންނަވަން ޖެހެނީ ކާމިޔާބު ނުވެ އާރްއެލްސީ އަށް މި ދިޔައީ. ތްރީ ޕޮއިންޓުގަ އާރްއެލްސީ ހަމަ މިރޭ ވަރަށް ކާމިޔާބުކޮށް ފެންނަކަން ހަމަ ފާހަގަކޮށްލަން އެބަ ޖެހޭ. އެހެންނަމަވެސް ތަންކޮޅެއް އަދިވެސް ހަމަ އެ ޓީމުގެ މި ވަދެގެން މި ކާމިޔާބު ކުރާ ޕޮޓުތައް ހަމަ ތަންކޮޅެއް މަދޭ އަދި ހަމަ ދެންނެވޭނީ. އަދި ހަގީގަތުގަ އާރްއެލްސީއަށް ބަލާއިރު މެޗުގެ ކުރީކޮޅު އާރްއެލްސީއަށް ލީޑް ނުނެގިއްޖިއްޔާ ފަހަތުން އަރާ ހަމަކުރަން އާރްއެލްސީއަށް ތަންކޮޅެއް އުނދަގޫވާނެ. ކުރިންވެސް ފާހަގަ ކުރެވިގެން ދިޔަ އަޅުމެން ފާހަގަކޮށްލިން ހަމަ ޓީރެކްސްގެ ތަޖުރިބާކާރު ކުޅުންތެރިން ތަންކޮޅެއް ގިނައޭ، އެ ޓީމްގެ އޮޕްޝަންތައް ތަންކޮޅެއް ގިނައޭ، އަރުވާނެ ކުޅުންތެރިން ވެސް ތަންކޮޅެއް ގިނައޭ. އެ ފެންވަރު ކުޅުންތެރިންތަކެއް އެބަ ތިއްބޭ އެ ޓީމްގެ ބެންޗުން ގާތްގަނޑަކަށް ތިން ކުޅުންތެރިން ވަރަށް އެބަ ތިބި. އެހެންނަމަވެސް އާރްއެލްސީގެ ބެންޗުގަ ތިބި ކުޅުންތެރިން ތަންކޮޅެއް މަދު ޓީރެކްސްއާ އަޅާ ބަލާއިރު. އެހެންކަމުން ހަމަ ގައިމުވެސް ފަހުކޮޅަށް ދާއިރު ކުޅުންތެރިން ވަރުބަލިކަން އިތުރު ވާއިރު ވަރަށް އުނދަގޫވާނެ ފަހަތުން އަރާ ލީޑް ހޯދަން. އެހެންނޫންތޯ ޑޭވިޑް؟ ދެން މެޗް އެނަލައިޒެއްގެ ގޮތުން އަޅުގަނޑު އެއްކަމެއް ފާހަގަކޮށްލާނަން. އާރްއެލްސީ އޮފެންސިވް ރީބައުންޑްސް ނެގުމަށް ވަރަށް އުނދަގޫ ކަމަށް ފާހަގަ އެބަ ކުރެވޭ. ހާއްސަކޮށް ޓީރެކްސް އެއާ ހިލާފަށް ސެކަންޑް އެޓެމްޕްޓުން ރީބައުންޑްސް ނަގާގެން ވަރަށް ގިނަ ސްކޯ މިހާތަނަށް ކޮށްފި. އެކަމް އަޅުގަނޑުމެންނަކަށް މިރެއަކު ނުފެނޭ އާރްއެލްސީން ބޯޑު ދަށުން ރީބައުންޑްސް ނަގާގެން އެ މިސްވާ ބާސްކެޓްތައް ރީބައުންޑްސް ނަގާގެން ސްކޯ ކުރާ ތަނެއް. އެބައި ތަންކޮޅެއް ދަށްކޮށް މި ފެންނަނީ އަދި މިރޭ. ޓީރެކްސް ހަމަ މިހާތަނަށް ކާމިޔާބު ކުރެވިފަ ހުރި ހަމަ ގިނަ ބާސްކެޓްތަކުގަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ހަގީގަތުގަ އެ ބޯޅަ ބޭނުން ކޮށްގެން ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް ކޮށްފަވާކަން. އަނެއްކާވެސް ހަމަ ޓީރެކްސުން އެ ބާސްކެޓް ކާމިޔާބު ކުރީ. ޓީރެކްސުން މިހާރު މިހިރީ ޖާޒީ ނަމްބަރު 15 އައުޝަން ކުޅެން އަރުވާފަ. މީނައަކީ ކުޅުދުއްފުށީ ޓީމު ފާހަގަކުރެވިގެން ގޮސް މިހާރު ހަމަ ފުރަތަމަ ޑިވިޝަންގަ ފާހަގަކޮށްލެވޭ ކުޅުންތެރި. މިހާރު މި މުބާރާތުގަ ޓީރެކްސްގެ ސްކޯއަށް ބަލާލާއިރު ވެސް އެންމެ ގިނަ ސްކޯ ހޯދާފަ ކުޅުންތެރިޔަކީ ވެސް އައުޝަންކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އެހެންކަމުން ހަމަ ގައިމުވެސް އެ ކުޅުންތެރިޔާ އެރީމަ އަނެއްކާވެސް ހަމަ ބިގް މޭންއެއް ގޮތަށް ބޭނުން ކޮށްލާނެ އިތުރު ކުޅުންތެރިޔަކު މި ލިބުނީ. އެހެންނޫންތޯ؟ މަޑުމަޑުން ހަމަ އާރްއެލްސީގެ ހަމަ ގިނަ ޕާސްތަކެއް ހަމަ މިސްވެގެން ދާތަން މި ފެންނަނީ ވަރަށް ރަނގަޅަށް. ހާއްސަ ގޮތަކަށް މުހުސިންގެ ޑިފެންސިވް ރޯލް ހަމަ ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރޭ ޓީރެކްސް. އެހެންނޫންތޯ؟ އަދި އަނެއްކާވެސް ހަމަ ޒަކިއްޓެ މި އެއްލި ބޯޅަ ރިންގަށް ޖެހިފަ ފަހަރު މި ދިޔައީ. އަދި ޒިލާ. އަދި ފައުލެއް، އޮފެންސިވް ފައުލެއް ޒިލާ މި ކުރީ. މުހުސިން ވަރަށް މޮޅަށް ފައުލް މި ހޯދީ އެހެންނޫންތޯ؟ ނޫން، އަޅުގަނޑަށް ހީވަނީ މުހުސިން ހެން ފައުލް ވީ. މުހުސިން ސްކްރީން މޫވް ކުރީ ކަމަށް ބޮޑަށް ލަފާ ކުރެވެނީ. އެކަމަކު ދެންމެ ފެނުނު ގޮތުން ހަމަ އަޅުގަނޑަށް ވެސް ހީވީ ފުރަތަމަ ޒިލާއޭ ފައުލް ކުރީ. ދިޔަ ގޮތުން މުހުސިން ވެއްޓުނީ. އެކަހަލަ ގޮތަކަށް މިދިޔައީ. އޮފެންސިވް ޗާޖެއް ގޮތަށް ދިޔައީ. އެހެންނަމަވެސް ސްކްރީން މޫވް ކުރެވުނީ، މުހުސިނަށް މޫވް ކުރެވުނީ މޭތި މުހުސިންގެ ފައުލެއް ގޮތަށް އެވީ. އަދި މިހާރު ސްކޯއަކީ 26-28، ޓީރެކްސް ކުރީގަ މިއޮތީ 4 ޕޮއިންޓުގެ ލީޑެއް. އެބަ ހަމަ ފެށުނީއްސުރެ ހަމަ ފުރަތަމަ ކޮޅު ނޫނިއްޔާ ހަމަ ލީޑުގައި ކުޅެމުން މިދަނީ ޓީރެކްސްއޭ ދަންނަވަން ޖެހެނީ. ޓީރެކްސްގެ އަތްދަށުގަ ތަންކޮޅެއް ބޮޑަށް ގޭމް އޮވެގެން ކުޅެމުންދާ ކަހަލަ ގޮތަކަށް އެ ޓީމު މި ކުޅެނީ. ހަމަ ލީޑު ކައިރިކޮށްލާއިރު އަނެއްކާވެސް ހަމަ ކުޑަކޮށް އެބަ ދަމާލާ އެކަހަލަ ގޮތަކަށް މި ކުޅެމުން ދަނީ. އަނެއްކާވެސް މިއޮތީ ހަމަ 2 ޕޮއިންޓަށް ކައިރިކޮށްލާފަ. ކޮބާތޯ ހަގީގަތުގަ މިހާތަނަށް މި ފެނުނު ކުޅުމަށް ބަލާލާއިރު، ޓީރެކްސްއާ މި ރެޑް ލައިން ކްލަބުގެ މައިގަނޑު ތަފާތަކީ ހަމަ ހަގީގަތުގަވެސް މި ބާސްކެޓް މި ޕޮޓް މި ނެގޭ ރީބައުންޑްސްތައް މަދުވުންތޯ މީގެ މައްސަލަޔަކީ؟ މީގަ ހަމަ އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަ ކުރެވެނީ އޮފެންސިވް ރީބައުންޑްސްގެ ޑިސްއެޑްވާންޓޭޖެއް އާރްއެލްސީއަށް މީނީ. އެ ދެވަނަ އެޓެމްޕްޓް ސްކޯ ކުރާ މަންޒަރެއް ނުފެނޭ. އެކަމް އެއާ ހިލާފަށް ޓީރެކްސް އެންމެ ބޮޑަށް މިރޭ މި ފާހަގަކުރެވެނީ އެތެރެއިން އެހެން ކުޅުންތެރިން އެއްލާފަ ދެން އެ އަންނަ ރީބައުންޑްސް ނަގާގެން އެތެރެއިން ސްކޯ ކުރާ މަންޒަރު. އޭގެ ސްޓެޓިސްޓިކްސްއަށް ބަލާލާއިރުވެސް ވަރަށް ބޮޑަށް ފާހަގަވާނެ އެތެރެއިން ހުރިހާ ސްކޯއެއް މިރޭ ކުރަމުން އެދަނީ ބޯޑު ދަށުން. އަދި ދެ ޓީމުން ވެސް ބަދަލެއް މި ގެންނަނީ، ފަޒްލީގެ ބަދަލުގަ ވިލްދާން އަދި ޒަބީ ކުޅެން މިއެރީ އިލްޔާސްގެ ބަދަލުގަ. ވަރަށް ގިނަ އިރުތަކަށްފަހު އަނެއްކާވެސް ހަމަ ޒަބީ ކުޅެން މި ނިކުތީ އިލްޔާސްގެ ބަދަލުގަ. މި ޗޭންޖުގެ ސަބަބުން ހަމަ ގައިމުވެސް އަނެއްކާވެސް ހަމަ ޓީރެކްސްއަށް ތަންކޮޅެއް ކުޅުން ރަނގަޅުކޮށްލުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. ޒަބީއަކީ ފާސްޓް ކުޅުންތެރި، އެހެންކަމުން ގައިމުވެސް އޭނަ ހުންނަ ވަގުތުކޮޅު ތެރޭގަ ހަމަ ގައިމުވެސް ކޮންމެސް އެއްޗެއް ހަދާނެ ދަންނަވަން ޖެހެނީ. އަދި ފިރާޝް ވަންނަން މަސައްކަތް މި ކުރީ. އަދި އަނެއްކާވެސް ހަމަ ސެކަންޑް އެޓެމްޕްޓެއް ފެނިގެން ދިޔައީ. އެއީ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ. އެތެރެ ބޮކްސް އައުޓް ކުރެވިގެން ވާހަކައެއް އެތެރެއިން އެ ރީބައުންޑްސް އެ ކުޅުންތެރިންނަށް ލިބުން ހުއްޓުވިގެން ނޫނީ މިރޭގެ ސްކޯ ދެން އިތުރަކަށް އާރްއެލްސީއަކަށް ލީޑުގެ ގޮތުގަ ނެގޭނެކޭ އަޅުގަނޑަށް ނުބުނާނަން. އެ އެންމެ ބޮޑު ޑިސްއެޑްވާންޓޭޖް ގޮތަށް މިރޭ އަޅުގަނޑަށް މި ފާހަގަވަނީ އާރްއެލްސީގައި. އާދެ، މޫވިންނޭ. ޒަބީގެ ވަރަށް ރީޗަށް ހުސްކޮށްދިޔަ ބޯޅަ އެހެންނަމަވެސް ޒަބީ މޫވިން އެހެންނުތޯ؟ ވަރަށް އަންއެކްސްޕެކްޓެޑް މޫވިންނެއް އެވީ. ޒަބީ ވެސް ކުޑަކޮށް ގޮތަކަށް އޮފް ބެލެންސް ކަހަލަ ގޮތަކަށް ދިޔައީމަ ހަގީގަތުގަ މޫވިންނަކަށް އޭތި ދިޔައީ. ޒަބީ ޕާސް ދޭން އުޅުނީ އެހެންނަމަވެސް ޕާސް ދޭން އުޅުމުގެ ތެރޭގަ މޫވިންނެއް މީގެ ތެރެއަށް މި އައީ. އަދި ވަރަށް ރީތި ބޯޅައެއް ވިލްދާންގެ، ވިލްދާންގެ ބާސްކެޓްތައް ވަރަށް ރީއްޗޭ. ވަރަށް ފާހަގަކުރެވޭ އަޅުގަނޑަށް ވިލްދާންގެ ޑްރައިވް. އާދައިގެ ބާސްކެޓެއް ވިލްދާން ނުވައްޓާ. ޑްރައިވް ކޮށްފަ ސްކޯ ކުރަން އެ ދާ އެއްޗިހި ވަރަށް އިތުބާރާ އެއްކޮށް ވައްޓާ ކުޅުންތެރި. އަދި އެއްގޮތަކީ އެ އެއްޗިހި ވެއްޓުން، އަނެއްގޮތަކީ ފައުލެއް ލިބުން. ހަމަ ކޮންމެސް އެއްގޮތެއް ވާކަހަލަ ގޮތަކަށް ހަމަ ވިލްދާންގެ މޫވްމަންޓް ވަރަށް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. އަސް ހަގީގަތުގަ އޭނަގެ ޓެކްޓިކްސް ވަރަށް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. އެހެން ކުޅުންތެރިންނާ އަޅާ ބަލާއިރު ހަމަ ފަހަކަށް އައިސް އަރަމުން އަންނަ އެންމެ ޓެކްނިކަލީ އެންމެ ރަނގަޅު އެއް ކުޅުންތެރިޔާ ހަމަ ދެންނެވިދާނެ ހަގީގަތުގަ. އެހެން ކުޅުންތެރިންނާ ބަލާއިރު ވަރަށް ހުނަރުވެރި ކުޅުންތެރިއެއް ގޮތުގަ. އާދެ، ވަރަށް ފަސޭހަ ނަޒީލް އެ ވައްޓާލި އަނެއްކާވެސް 3 ޕޮއިންޓް ނޫންތޯ؟ 2 ޕޮއިންޓް. 2 ޕޮއިންޓް. އެކަމް ދެންމެސް އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެ ބޯޅައެއް ވެސް ރީބައުންޑްސްއަކަށް ހަމަ އެއްވެސް ކުޅުންތެރިއެއް ނުވަދޭ. އާންމު ގޮތެއްގަ އާރްއެލްސީ ކުޅުންތެރިން މި ބޯޅަ އެއްލާއިރު މި ބަލަނީ އެ ބޯޅަ ވެއްޓޭނެ ކަމަށް. އެހެންނަމަވެސް ޓީރެކްސް ކުޅުންތެރިން އެބަ ވިސްނާ އެ ބޯޅަ ނުވެއްޓި އަނެއް ކުޅުންތެރިޔާ ވެސް ވައްޓަން ޖެހިދާނެ ކަމަށް. އެގޮތަށް ވިސްނާގެން ދެ ޓީމު ކުޅުންތެރިން މި މަސައްކަތް މި ކުރަނީ. އެހެންކަމުން މިހާތަނަށް ފެނުނު ފެނުނު ބަލާއިރު ހަގީގަތުގަ މަސައްކަތުގެ ރޭޓް ހަމަ ޓީރެކްސްގެ ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. އަޅުގަނޑު ހަމަ ވަރަށް މި އާރްއެލްސީ ކުޅުމަށް ހަމަ ވަރަށް ތައުރީފް ކުރަން ހަމަ އެވެ. މި ލީޑު ތަފާތުވެގެން ދިޔަ ނުދީ އެބަ ހިފާއްޓާލާ. ދެން ވަކިން ފާހަގަކުރެވޭ ވަރަށް ބޮޑަށް ފައުލަށް ބަލާގެން ކުޅޭތަން އާރްއެލްސީ. އެއީ ދެވަނަ ކުއާޓާ މިހާރު ދިޔައިރު ވަރަށް މަދު ކުޅުން އަދި އޭނި އެންމެ ހަތަރު ފައުލް މުޅި ޓީމު ވެފަ. އޭގެ އެޑްވާންޓޭޖް ފަހު ދެ ކުއާޓާގަ ނެގޭނެ އާރްއެލްސީއަށް. އަދި ގިނަ އިރުތަކަކަށްފަހު އަނެއްކާވެސް އާރްއެލްސީ މިއޮތީ ލީޑު ނަގާފަ 34-32، ޓީރެކްސް 32، އާރްއެލްސީ 34. އެހެންކަމުން ހަމަ ގައިމުވެސް ހަމަޖެހިލަން މިއަށްވުރެ ވަކި ރަނގަޅު ފުރުސަތެއް އާރްއެލްސީއަކަށް ނުލިބޭ. އަނެއްކާވެސް މިއޮތީ ހަމަ ހުސްކޮށް މި ލިބިފަ ފާސްޓް ބްރޭކްގަ ވިލްދާނަށް. އާދެ، ވިލްދާން ވައްޓާލީ. ވައްޓާލާގެން މިއޮތީ ވިލްދާން ކޮންމެސް ވަރަކަށް އިލްޔާސަށް ވިލްދާން ދޫކޮށްލެވުނު ހުރަސް އެޅުމުގެ ބަދަލުގަ. އާދެ، މިހާރު ގަވާއިދު އިންނަ ގޮތުން އެ ލާސްޓް ޑިފެންޑަރ އައިސް ފަހަތުން ކުރިމަތިން ފިޔަ ފަހަތުން ވާ ހުރިހާ ފައުލަކީ އަންސްޕޯޓްސްމަންލައިކް ފައުލް ގޮތުގަ ކައުންޓް ކުރާނެ. އާދެ، މިއޮތީ މިއާއެކު ހަމަ ޓީރެކްސުން މިއޮތީ ޓައިމް އައުޓެއް ނަގާފަ. މި މެޗް މި ގެނެސްދެމުން މިދަނީ އެސްޓީއޯގެ ހެދުންތަކާއެކު. އަދި ޓީރެކްސްގެ ޓައިމްއައުޓަށް ފަހު ދެ ޓީމުގެ ކުޅުންތެރިން މިހާރު އަނެއްކާވެސް ހަމަ މި ކުޅެން ނިކުތީ. އަދި ޓީރެކްސުން މި ޓައިމްއައުޓް ނެގި ކައިރި ކައިރީގަ އާރްއެލްސީން ހަމަ ތިން ބާސްކެޓް ކާމިޔާބުކޮށް ސްކޯ ލީޑް ހޯދުމާ ގުޅިގެން 37-32. އަދި އަޅުމެންނަށް ފެނިގެން މިދިޔައީ މި ސްކޯ މީގެ ކުޑައިރުކޮޅެއް ކުރިން އޮތީ ހަމަ އޭގެ އަނެއްކޮޅަށް އެނބުރިފަ 4 ވަރަކަށް ޕޮއިންޓުގެ ލީޑެއް އޮތީ ޓީރެކްސް. އެހެންނަމަވެސް މިހާރު އަޅުމެންނަށް ފެންނަމުން މިދަނީ އާރްއެލްސީން ލީޑް ނެގި މަންޒަރު. ހާއްސަ ގޮތަކަށް ފާހަގަކޮށްލަންޖެހޭ ހަމަ ވިލްދާނުގެ ވަރަށް ހުނަރުވެރި ކުޅުމެއް ހަމަ ފެނިގެން ދިޔައީ ދަންނަވަން ޖެހެނީ. އަދި އާރްއެލްސީން ލީޑް ނެގުމަށް، އެހެންނޫންތޯ ޑޭވިޑް؟ ވަރަށް ފާހަގަކުރެވުނެ ފާސްޓް ބްރޭކްސްތަކުގަ އެ ހޯދި ބޯޅަތަކާ އެއްކޮށް ވަރަށް ބޮޑަށް މިސްކޮށް ނުލާ އެ ކުރި ސްކޯގެ ނަތީޖާ މިއޮތީ މިހާރު ފެންނަ. އަނެއްކާވެސް ތްރީ ޕޮއިންޓަކަށް މި ޒިލާ، އެހެންނަމަވެސް ތަންކޮޅެއް މަޑުން އެއްލުނީ. ހަލީމަށް މިއޮތީ ބޯޅަ ލިބިފަ. ހަލީމް ދާއިރު މިއޮތީ އިލްޔާސް މި އަރާ މިއޮތީ ކުޑަކޮށް އޭނާ ގޭމް ސްލޯ ކޮށްލީ މި. ޒަކިއްޓޭ ތްރީ ޕޮއިންޓަކަށް އެޓެމްޕްޓް ކުރަނީ. ޒަކިއްޓޭ އެއްލި ބޯޅަ އަނެއްކާވެސް މި ދިޔައީ. ޒަކިއްޓޭ އެޓެމްޕްޓް ކުރި. ތަންކޮޅެއް ދުރުން ޒަކިއްޓޭ އެޓެމްޕްޓް ކުރި. އަދި އަނެއްކާވެސް ހަމަ މި ވަރަށް ހީނުކުރާ ކަހަލަ ގޮތަކަށް މި ބާސްކެޓް އަނެއްކާވެސް ފެނިގެން މި ދިޔައީ. ތަންކޮޅެއް ބޮޑަށް ހަމަ ޑިފެންސިވް ދޫކޮށްލައިފަ އޮންނަ ކަހަލަ ގޮތަކަށް މޭން ޓު މޭން ނުނެގޭ. އާދެ، ހާއްސަކޮށް ބޮކްސް އައުޓް ކުރޭ. ބޮކްސް އައުޓަކީ މި ބާސްކެޓުގަ މި ކިޔަނީ އެކެ ޝޫޓް ކުރީމަ ދެން ކުޅުންތެރިޔާ އޭނަ ބޯޅަ ނުދޭން ވެގެން ދެން އޭނަ ފުރަގަސް ދީފަ ހިފާއްޓާ. ސްކްރީން ކުރާ ކުރުން އެހެންނޫންތޯ ދެން؟ އާދެ، އާދެ. އެކަން ތަންކޮޅެއް ބޮޑަށް އަޅުމެންނަށް ހަމަ ޓީރެކްސުން މިރޭ ފެންނަމުން އެބަދޭ އާރްއެލްސީ އަޅާ ރީބައުންޑްސް، އެއީ ރީބައުންޑްސްގެ ވަރަށް ބޮޑު ފައިދާއެއް ކުރާނެ. އެ ކުޅުންތެރިޔާ ކުރިއަށް އަރާގެން ރީބައުންޑްސް ރީޗްވުމުން ބްލޮކް ކޮށްލަނީ. އަދި އެގޮތަށް ބަލާ ރަނގަޅަށް ފާހަގަކުރެވޭ ހަމަ އިސްކޮޅަށް ބަލާއިރުވެސް އެ އެޑްވާންޓޭޖް ރަނގަޅަށް ނެގެން ވެސް މިއޮތީ ހަގީގަތުގަ އާރްއެލްސީ. އާރްއެލްސީގެ އެބަ ތިބި ޓީރެކްސްއާ އަޅާ ބަލާއިރު ހަމަ އިސްކޮޅުން ދިގު ދެ ކުޅުންތެރިން. ޓީރެކްސްއަށް ބަލާއިރު މިވަގުތުވެސް ކޯޓުމަތިން ފެންނަމުން މިހިރީ އިސްކޮޅުން ދިގު އެއް ކުޅުންތެރިއެއް. އެހެންނަމަވެސް އާރްއެލްސީގަ އަފްޝަންއާ އަދި ނަޖީދަކީ ހަމަ އިސްކޮޅުން ދިގު ދެ ކުޅުންތެރިން އެހެންނޫންތޯ؟ ރަނގަޅު. އިސްކޮޅުގެ އެޑްވާންޓޭޖް ނެގޭނެ. އައުޝަން އެރީމަ އެހެންނަމަވެސް ތަންކޮޅެއް ތަފާތުވާނެ. ވަރަށް ފޯރި ގަދަވެއްޖެ. އާރްއެލްސީ އަނެއްކާވެސް ހަމަ މިއޮތީ ފްރީ ތްރޯއަކުން ފުރުސަތު ލިބިފަ އެހެންނޫންތޯ؟ ބޭރުންތޯ؟ ނޫން، ސައިޑް ބޯލް. ސައިޑް ބޯލް. އަނެއްކާވެސް ފައުލްތަކާ ގުޅިގެން މިއޮތީ އަނެއްކާވެސް ތަންކޮޅެއް ހަމަ ފޯރި ގަދަވެފަ. މިހާރު ވަރަށް ވަރުގަދަ ދެ ޓީމުވެސް މި ކުޅެނީ. އޭގެ ފިޒިކަލީ ވަރަށް ވަރުގަދަކޮށް ފެންނަމުން މިދަނީ. އޭގެ ނަތީޖާ ގޮތުން ހަމަ ތަންކޮޅެއް ހަމަ ފައުލް ވެސް އެބަ ގިނަވަމުން އެބަދޭ. އެހެންނަމަވެސް ފައިނަލް މެޗަކާ އަޅާ ބަލާއިރު ހަމަ ފައުލް ރޭޓް ހަމަ ފައުލެއް ނުކުރޭ ހަމަ ދެންވެސް ދުވަހަކަށް ނުވާނެ. ފައުލް ދެކޮޅުން ވެސް ހަމަ ވަރަށް ބޮޑަށް ފައުލަށް ބަލާގެން ކުޅޭ ކަމަށް މި ފާހަގަވަނީ. އަޅުގަނޑު ހީވަނީ ބޮޑަށް ހަމަ މި ދެ ޓީމްގެ ވެސް އެއްކަލަ ކުޅުންތެރިންގެ ގޮތުން ވެސް ތަންކޮޅެއް މަދު ވީމަ ވެސް މި ބައި ތަންކޮޅެއް ބޮޑަށް ވިސްނާނެ ކަންނޭނގެ. ކުރިން ދެން ޓީރެކްސްއަށް ބަލާއިރު ޓީރެކްސްގަ ދެން ފަހެއް ނަގާފަ އަދި ހަމަ އެވަރުގެ ފަހެއް ތިބޭނެ ބެންޗުގަ ވެސް. އެހެންނަމަވެސް މިހާރު ކޮންމެ ގޮތެއް ދެ ޓީމުގެ ވެސް ހަމަ ބެންޗުން އަރުވަން ތިބޭނެ ހަމަ މިއަށްވުރެ ތަންކޮޅެއް އާދައިގެ ކުޅުންތެރިންތަކެއް. އެހެން އެ ވެސް ވަރަށް ބޮޑަށް ވިސްނާނެ ކަމެއް ނޫންތޯ ޑޭވިޑް؟ އާދެ، އެހެން ނަމަވެސް އަދިވެސް ހަމަ ބެންޗުގަ ތިބި ކުޅުންތެރިންނަކީ ހަމަ މި މެޗުގަވެސް ހަމަ ނަތީޖާ ހަމަ ބަދަލު ކުރެވޭ ފެންވަރު ކުޅުންތެރިންތަކެއް. ތިން ކުޅުންތެރިން އޮތީ އަދިވެސް ހަމަ ވަރަށް ރަނގަޅު އެހެންނޫންތޯ؟ އާދެ، އަނެއްކާވެސް 2 ޕޮއިންޓް. އާދެ، 36-38 ސްކޯ، 2 ޕޮއިންޓުގެ ހަމަ އެންމެ ބާސްކެޓެއްގެ ތަފާތު ސްކޯ ބޯޑުން ފެންނަ މިއޮތީ. ހަމަ އެންމެ ބާސްކެޓެއް ވައްޓާއިރު އަނެއްކާވެސް ހަމަ ހަމަހަމަވާނެ. ހަމަ ކޮޅަކަށް އެއްޗެއް ވެއްޓޭ ހަމަ ދެންނެވުމަކީ ދޮގަކަށް ނުވާނެ. އެކަހަލަ ގޮތަކަށް މެޗުގެ ފޯރި ކުރިއަށް މިދަނީ ހަމަ. އާދެ، ވަރަށް ރީއްޗަށް ދިޔައީ ޓީރެކްސުން. އަދި ފިރާޝް އެހެންނަމަވެސް، އާދެ، ފައުލް ކޮށްފަ މިއޮތީ ފިރާޝް. ދެންމެ ވަރަށް ރަނގަޅު ހަގީގަތުގަ ވެއްޓުނަމަ ވަރަށް ރަނގަޅު ބާސްކެޓަކަށް ވީސް. އާދެ، އާދެ. މިހާރު ޕޮޓް ކައުންޓް ވާނެ އެހެންނޫންތޯ؟ އޭގެ އިތުރުން އަދި ފްރީ ތްރޯއެއް ވެސް ލިބޭނެ. ކުޅުންތެރިއެއްގެ ދިމާލުގަ ފައުލު އަޅުވާލެވޭނެ. ދެ ފިރާޝް ފްރީ ތްރޯ އުކަން މިއޮތީ. ދެ ފްރީ ތްރޯ އުކަން ފުރުސަތު ލިބޭނެ. ޕޮޓް ކައުންޓް ވީ ނަމަ އެއް ފްރީ ތްރޯ ލިބޭނީ. ދެ ބާކީ މިއޮތީ އެއް ފްރީ ތްރޯ. ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބެއް ނުވި. އާދެ، ފައުލް ރޭޓަށް ބަލާއިރު ދެ ޓީމު ހަމަ ވަރަށް ހަމަހަމަކޮށް މި ފެންނަނީ. އާރްއެލްސީގެ ހަތް ފައުލް، ޓީރެކްސްގެ ހަ ފައުލް. ދެ ފައުލަށްވުރެ އެއްވެސް ޓީމެއްގެ ކުޅުންތެރިޔަކު ފައުލް ރޭޓް ގިނަވެފައެއް ނުވޭ. އެހެންކަމުން ހަމަ ގައިމުވެސް އަދި ހަމަ ފައުލް ވެގެން ކަންބޮޑުވާން ޖެހޭ ހިސާބަކަށް އެއްވެސް ޓީމެއްގެ އެއްވެސް ކުޅުންތެރިޔަކު ކަންތަކެއް ނުދޭ. އަދި އިލްޔާސް ތްރީ ޕޮއިންޓް އެޓެމްޕްޓްތައް ވަރަށް ގިނައިން ޓީރެކްސުން ކުރި. އެހެންނަމަވެސް ތަންކޮޅެއް ނާކާމިޔާބުކޮށް މި ފެންނަނީ ރެޑް ލައިން ކްލަބާ އަޅާ ބަލާއިރު ޓީރެކްސްގެ އެޓެމްޕްޓްތައް. އަދި އަނެއްކާވެސް، އަދި ފަޒްލީގެ ވަރަށް ރީތި ހަމަ ބޯޑް ދަށުން ވައްޓާލި ބޯޅަ ވަރަށް ރީތި ބާސްކެޓަކާ އެއްކޮށް އަނެއްކާވެސް މިއޮތީ ސްކޯ ހަމަ 3 ޕޮއިންޓަށް ސްކޯ ފަރަގު ކޮށްލާފަ 40-37، އާރްއެލްސީ 40، ޓީރެކްސް 37. މިހާރު އަޅުގަނޑުމެންނަށް ވަރަށް ފާހަގަ ކުރެވޭ ދެކޮޅުން ވެސް ވަރަށް ފޯމުގަ ކުޅެމުން މި އަންނަނީ. ވާނީ ވެސް މިހާރު ގާތްގަނޑަކަށް މީނީ 40އަކަށް ސިކުންތު މި ކުއާޓާ ނިމެ. ދެކޮޅުން ވެސް ހަމަ އެ ބައެއްގެ ބެސްޓް ދޭނެ މި ވަގުތު ކޮޅު ތެރޭ. ނަޒީލްގެ ބާސްކެޓެއް ފެނިގެން ދިޔައީ. ނަޒީލް ވަރަށް އިތުބާރާއެކު ވައްޓާލި ބާސްކެޓެއް ހަގީގަތުގައި ވަރަށް ކައިރި ހުރެފަ ނަޒީލް ވައްޓާލި ކުޑަކޮށް އަނބުރާލާފަ. އަދި ފުރަތަމަ ކުއާޓާ ނިމެ، ދެވަނަ ކުއާޓާ ނިމެ މިހާރު މިއޮތީ އެންމެ 24 ސިކުންތު ބާކީ. އަދި އާރްއެލްސީ ހަމަ ލީޑް ހޯދުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް އެބައޮތް މި ކުއާޓާގެ މިހާރު ސްކޯ މިއޮތް ގޮތަށް ބަލާލާއިރު. ވިލްދާންގެ މެޔަށް ކޮންމެސް ވަރަކަށް އަނިޔާވެގެން ވިލްދާން ބަދަލު މި ކުރަނީ. ވިލްދާންގެ ބަދަލުގަ އައިމަން ކުޅެން މި ނިކުންނަނީ. ވަރަށް ރަނގަޅު ސްކޯއެއް އޭނަ ހޯދަދީފަ ހަގީގަތުގަ އޭނަ މި ފޭބި ހަގީގަތުގަ މި ޓީމް ހަމަޔަކަށް އެޅުވުމުގަ ސްކޯރިންގ ހާއްސަ ގޮތުގަ ހަމަ އޭނަގެ ދައުރު ވަރަށް މުހިއްމޭ ދަންނަވަން ޖެހެނީ. އަދި 20 ސިކުންތު ބާކީ މިހާރު މިއޮތީ މި ކުއާޓާގަ. މިހާރު ސްކޯއަކީ 40 42. އާރްއެލްސީ 42، ޓީރެކްސް 40. ވަރަށް މުހިއްމު ފައުލެކޭ ދަންނަވަން ޖެހޭ ހަގީގަތުގައި ކުރީ ހަމަ، ކޮންމެހެން މި ދަނޑިވަޅުގަ ހަމަ ކުރަން ޖެހޭ ކަހަލަ ފައުލެކޭ ދެންނެވިދާނެ. އެއީ އެހެންނޫންނަމަ ސްކޯ ހަމަހަމަ ކުރުން ފުރުސަތު ވަރަށް ބޮޑުވާނެ އެހެންނޫންތޯ؟ އަދިވެސް މީނދ 10 ސިކުންތަކީ ވެސް ހަމަ އިނގޭތޯ ބާސްކެޓުގަ ހަމަ ސްކޯ ކޮށްލެވޭނެ. ދެކޮޅަށް ވެސް ހަމަ ސްކޯ ވުން އެކަށީގެންވޭ. އާދެ، އެހެންނަމަވެސް އާދެ، ހަމަ އާރްއެލްސީ މިއޮތީ ޓައިމް އައުޓް ނަގާފަ. މި ކުއާޓާގެ ދެވަނަ ޓައިމް އައުޓް މި ނެގީ އާރްއެލްސީން. މި މެޗް ސްޕޮންސަރ ކޮށްފަ ވަނީ އެސްޓީއޯގެ ފަރާތުން. އެހެންވީމަ މިއަށް ދާނީ ކުޑަކޮށް ވާހަކަ ދައްކާލާފަ، ދާނީ ގޮސް 2 މިނެޓް އެޑް ނަގާފަ، ދެން އެކޮޅުން އެއްޗިތައް ނަގާފަ، ދެން މަ ބުނީމަ މިކޮޅުން ނަގަނީ. މި ގާތްގަނޑަކަށް މި 12 ވަރަކަށް މިނެޓްސް ފަހުން ދެން މިކޮޅުން ނަގާނީ. އެއަށް ދިޔުމަށްފަހު، ބްރޭކަށް ދިޔުމަށްފަހު. އާދެ، 42 42ކުން މި ކުއާޓާގެ ކުޅުން މި ނިމިގެން މިދިޔައީ އާރްއެލްސީން އެންމެ ބޭނުން ނުވާ ދަނޑިވަޅުގަ ހަމަ އެންމެ ބޭނުން ނުވާ ގޮތަށް ހަމަ ކަންތައްތައް ވެގެން މިދިޔައީ. އަޅުގަނޑު ފާހަގަކުރާނެ މި ނެގި ޓައިމް އައުޓް އަސްލުގަ. ކޮންމެ ގޮތެއް ވިޔަސް އާރްއެލްސީއަކަށް ނޫން ބޯޅަ ލީފަ މިއޮތީ. ޓީރެކްސްއަށް ބޯޅަ ލީފަ އިންދާ 10 ސިކުންތު ތެރޭގަ އެކަހަލަ ޓައިމް އައުޓެއް ނަގާފިޔާ ކުޅުންތެރިންނަށް އެއްޗެއް ރާވާލަން ލިބުނު ރަނުގެ ފުރުސަތެއް އެއީ. އެ ޓައިމް އައުޓް އަސްލު ނުނަގާ ނިންމާލިނަމަ މާ ރަނގަޅުވީސް. އެ 10 ސިކުންތު ތެރޭގަ ޓީމަށް ކުރެވޭނެ ރެސްޓެއް ވެސް ނީންނާނެ ދެއްތޯ؟ އާދެ، ހަމަ ގައިމުވެސް މި ޓައިމް އައުޓް ނެގި ސަބަބެއް ގޮތުގަސް ހަމަ ބޮޑަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ހަމަ ހަގީގަތުގަސް މި ޕޮޓެއް ވައްޓަފާނެތީ އެ ހުރަސް އެޅުމުގެ ގޮތުން. އަދި އެ ފައުލްގެ ބޭނުމަކީ ވެސް ހަމަ އެއީ ކަމަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ. ނަމަވެސް މި ކަންތައް ވެގެން މިދިޔައީ ހަމަ އާރްއެލްސީ ލީޑުގަ އޮވެގެން ކުއާޓާ ނިންމާލާނެ ފުރުސަތު ނުލިބި ހަމަ ހަމަހަމަ ކަމާއެކު ނިންމާލުމުގެ ފުރުސަތު ލިބިގެން ދިޔަ. އެހެންކަމުން މި ޓީރެކްސްއަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވެގެންދާނެ. ގާތްގަނޑަކަށް 5 ވަރަކަށް ޕޮއިންޓުގެ ލީޑެއް އާރްއެލްސީން ހަމަ ނަގައިގެން ހަމަ ގިނަ ވަގުތު ކުޅެމުން ދިޔަ ހާއްސަ ގޮތެއްގަ ކުއާޓާ ނިމެމުން ދިޔައިރު. އެހެންނަމަވެސް ހަމަ ނިމިގެން ދިޔައިރު މިއޮތީ ހަމަ 42 42ގެ ސްކޯއެއްގަ. މި މެޗް ސްޕޮންސަރ ކޮށްފަ ވަނީ އެސްޓީއޯގެ ފަރާތުން. ދެން އޮންނާނީ ފޯރިގަދަ ދެވަނަ ހާފްގެ ކުޅުން. ދެވަނަ ހާފްގެ ކުޅުމާއެކު އަޅުމެން ކުޑައިރުކޮޅެއް ތެރޭ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. އަދި 19 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕް ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފުރަތަމަ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ދެވަނަ ހާފަށް މަރުހަބާ. ދެވަނަ ހާފްގެ ކުޅުން ފެށުމާއެކު ފުރަތަމަ ބާސްކެޓް، ފުރަތަމަ ޕޮއިންޓް ކާމިޔާބު މިކުރީ އާރްއެލްސީން. އަނެއްކާވެސް މިއޮތީ ހަމަ ތްރީ ޕޮއިންޓަކާ އެކު ހަމަ 45 ކުރިއެކޭ 40. އެއްގޮތަށް. ފަށަން ތްރީ ޕޮއިންޓް ޖަހަން ހަމަ އާރްއެލްސީ ވަރެއް ނެތޭ ދަންނަވަން ޖެހެނީ. ޓީރެކްސުން ވަރަށް މަސައްކަތް ކޮށްފި ހަމަ ތްރީ ޕޮއިންޓް ހަމަ ގާތްގަނޑަކަށް 10 ވަރަކަށް އެދި މިހާރު ހަމަ މިސްވެދާނެ ހަމަ. މިރޭ އަސްލު ޓީރެކްސްގެ އައުޓްސައިޑް ޝޫޓިން ތަންކޮޅެއް ދަށްކަމަށް ފާހަގަކުރޭ. މުޅިން އެތެރެއިން ކުޅޭތަން މި ފެންނަނީ. އަދި ދެންމެ ވައްޓާލި ބާސްކެޓާއެކު އަނެއްކާވެސް ހަމަ އޮތީ ސްކޯ ކައިރިވެފަ. 45، 44 އާރްއެލްސީ، 45، ޓީރެކްސް 44. ޓީރެކްސް 44، އާރްއެލްސީ 45. ތިބޭފުޅުން މިހާރު ސްކްރީނުން ތި ފެނިވަޑައިގަންނަވަނީ ހަމަ ރަނގަޅަށް ސްކޯ ބަދަލުކުރުމުގެ ބައެއް ފަހަރު ހަމަ ކުޑަކޮށް ލަސްވެގެން އެބަދޭ. އެހެންނަމަ އަޅުގަނޑު ދޭތެރެ ތެރެ ހަމަ ސްކޯ ދަންނަވާލަމުން ގެންދާނަން ހަމަ. 45، 44ކުން އާރްއެލްސީ މިއޮތީ ކުރީގަ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ މި ދެ ޓީމުގެ މާޒީއަށް ބަލާއިރު، މި ދެ ޓީމުގެ ކާމިޔާބީތަކަށް ބަލާއިރުވެސް، މި ދެ ޓީމުގެ ކާމިޔާބީތައްވެސް ހަމަ މާ ބޮޑުތަން ތަފާތެއް ނޫނޭ ހަމަ ދަންނަވަން ޖެހެނީ. ޓީރެކްސްއަށް ބަލާއިރު، ޓީރެކްސްއަކީ އެ ޓީމް ކުޅުނު ހަތް ފައިނަލްގެ ތެރެއިން ހަ ފައިނަލް ކާމިޔާބުކޮށް ތަށި ހޯދާފަ ޓީމެއް. އެ ޓީމް މުޅިންވެސް ވާދަކޮށްފަ ވަނީ ފިރިހެން ޑިވިޝަންގަ. އެހެންނަމަވެސް އާރްއެލްސީއަކީ އަންހެން ޑިވިޝަންގަ ވެސް ކުޅެފަ ޓީމަކަށް ވާތީ އެ ޓީމް މިހާތަނަށް އަށް ފައިނަލެއްގަ ވާދަކޮށްފަވޭ. އޭގެ ތެރެއިން ފަސް ފައިނަލް އެ ޓީމް ވަނީ ކާމިޔާބުކޮށްފަ. އޭގެ ތެރެއިން ދެ ތައްޓަކީ އަންހެން ޑިވިޝަންގަ އެ ޓީމް ހޯދާފަވާ ތަށިކަން ވެސް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އެހެންކަމުން ކާމިޔާބީއަށް ބަލާއިރުވެސް މި ދެ ޓީމަކީ މާ ތަފާތު ބޮޑު ދެ ޓީމެއް ނޫން ކަމަށް ފާހަގަކޮށްލަން ޖެހޭ. ދެ ޓީމަކީ ހަމަ ބާސްކެޓުގަ ހަމަ ކާމިޔާބު ފަހަކަށް އައިސް ހަމަ ހޯދަމުން އަންނަ ދެ ޓީމް ކަމަށް ވެސް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އަދި ފައިނަލް މެޗްގެ ދެވަނަ ހާފްގެ ކުޅުން ފެށިގެން ކުރިއަށް ދާއިރު، މި ކުއާޓާއަކީ ނަތީޖާ ކަނޑައެޅޭނެ ކުއާޓާ ކަމަށް ހަމަ ބާސްކެޓުގެ ތަޖުރިބާކާރުން ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. ހާއްސަ ގޮތެއްގަ ދެވަނަ ކުއާޓާގެ މުޅިން ހަމަހަމަ ކުޅުމެއް ފެނި ނިމުނުއިރު ނަތީޖާ އެއްވަރުވެފަ އޮތީމަ، މި ކުއާޓާއަކީ ދެ ޓީމަށްވެސް ހަމަ ވަރަށް މުހިއްމު، ވަރަށް ތަފާތު ތަޖުރިބާއެއް ކުރަން ޖެހޭނެ ކުއާޓާއަކަށް ވެގެން ދާނެ. މިހާރު މި ފެނުނު ކުޅުމަށް ބަލާލާއިރު، ޑޭވިޑް، ވަކި ޓީމެއްގެ ކޮޅަށް ކިރިޔާވެސް ބުރަވެވޭނެ ކަހަލަ ފުރުސަތެއް އެބައޮތްތޯ؟ އަދި ހަމަ އަޅުގަނޑަށް ބުރަވެވޭނެ ކަން ނެތް ދެއްތޯ. މި މުޅި މެޗު ފައްޓާގެން މި ދެ ފެންނަމުން މިދިޔަ ސްކޯއަށް ބަލާފަ ހަމަ ވަކި ޓީމަކަށް ބުރަވެވޭނެ ޖާގައެއް ނެތް. އަދި އަޅުމެންނަށް ފަށައިގެން ފުރަތަމަ އާރްއެލްސީން ލީޑު ނަގައިގެން ތަންކޮޅެއް ތްރީ ޕޮއިންޓްތައް ކާމިޔާބު ވަމުން ދިޔައިމަ އަޅުމެންނަށް ހީކުރެވިގެން ދިޔަ އާރްއެލްސީ ތަންކޮޅެއް ފަސޭހައިން މޮޅުވެސް ވެދާނެޔޭ. އެހެންނަމަވެސް ދެން ޓީރެކްސުން ދެއްކި މަންޒަރުތަކާ އެ ޓީމު ލީޑު ހޯދި ގޮތަށް ބަލާއިރު އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ ހަގީގަތުގަވެސް މިރޭގެ ފައިނަލަކީ ހަމަ ތަފާތު ފައިނަލަކަށް ވެގެން ދާނެ. ހަމަ އެންމެ ފަހު ސިކުންތުގަ ހަމަ ނަތީޖާ ކަނޑައަޅަން ޖެހޭ ފައިނަލަކަށް ވެސް ހަމަ ވެގެން ހިނގާދާނެ. ތަންކޮޅެއް ހަމަ ފިޒިކަލް ކުޅުމެއް ހަމަ ފެންނަމުން ދާކަން ހަމަ ފާހަގަކޮށްލަން އެބަ ޖެހޭ. އަދި އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް، ފައުލްގެ އެޑްވާންޓޭޖް މިހާރު ނަގަމުން އެދަނީ. ވަރަށް ކައިރި ކައިރީގަ ފަޒްލީ ދެ ފައުލް ކުރިތަން މި ފެނުނީ. އާދެ، ޒަބީގެ ފްރީ ތްރޯ ކާމިޔާބެއް ނުވި. ތަންކޮޅެއް އަނެއްކާވެސް ސްކޯ ނުކުރެވޭ ކަހަލަ ދަނޑިވަޅެއް އަނެއްކާވެސް މިއޮތީ އައިސް. ފުރަތަމަ ފަށައިގެން ހަމަ ސްކޯރިން ތަންކޮޅެއް ރަނގަޅަށް ދިޔައީ. އެހެންނަމަވެސް މިހާރު މިއޮތީ އަނެއްކާވެސް ސްކޯއާ ތަންކޮޅެއް ދުރުގަ. އަދި އަފްޝަން މިފަހަރު ރީބައުންޑް ނަގާފި، ނަގާގެން މިއޮތީ އަނެއްކާވެސް ހަމަ ޓީމަށް ފައިދާ ހޯދަމުން. އަދި ބޯޅަ ބޭރަށް މިދިޔައީ. ބޭރަށް އެހެންނުތޯ؟ އާރްއެލްސީ ކުޅުންތެރިޔަކަށް މުހުސިން މިއޮތީ ސައިޑް ބޯލް އެއްލަނީ. އަދި އިލްޔާސް އަޅުގަނޑު ހީކުރީ ތްރީ ޕޮއިންޓް އެޓެމްޕްޓް ކުރާނީ ކަމަށް. އެހެންނަމަވެސް ކުޅުންތެރިޔަކަށް ޕާސް ދިނީ ނަމަވެސް ޕާސް މިސްވީ. އަނެއްކާވެސް މިއޮތީ ކާމިޔާބު ކޮށްފަ. އަނެއްކާވެސް ސްކޯ މަޑުމަޑުން ހަމަ މިއޮތީ ކުރިޔަށް ޖައްސާލާ. 47، 44. 47، 44. އާރްއެލްސީ 47، ޓީރެކްސް 44. ޒަކަރިއްޔާ އެތެރެއިން އެހެންނުތޯ؟ ނޫނޭ، ހަމަ ތްރީ ޕޮއިންޓް. ތްރީ ޕޮއިންޓް ބޭރުން. އާދެ، 47، 47ކަށް މިއޮތީ ސްކޯ އެއްވަރުވެފަ. އަނެއްކާވެސް ވަރަށް ހަމަހަމަކޮށް ކުރިއަށްދާ ރެއެކޭ ހަމަ ދަންނަވަން ޖެހެނީ. އާދެ، މި ކުޅުންތެރިންގެ ސްކިލްއަށް ބަލާފަ ހަމަ ކޮންމެ ވަގުތަކުވެސް ކޮންމެ ސިކުންތަކުވެސް ނަތީޖާ ބަދަލުކޮށްލެވޭ ވަރުގެ ކުޅުންތެރިން ދެ ޓީމުގެސް މި ތިބީ. ފައުލަކާ އެއްކޮށް ސްކޯއެއް މި ހޯދީ. ސްޕޮޓް ކައުންޓް އެއްނުންތޯ؟ އަދި ވަރަށް ރަނގަޅު ތްރީ ޕޮއިންޓް ޕްލޭއަކަށް ޗާންސް ލިބިފަ މިހާރު މީނީ. އަދި ސްކޯ 50އަށް ބަދަލުކޮށްލުމުގެ ފުރުސަތު. އަދި އަނެއްކާވެސް ޓީރެކްސް މިއޮތީ ލީޑް ނަގާފަ ކުޑަ އިރުކޮޅަކަށް ފަހު. ތަންކޮޅެއް ލީޑް ނުލިބި ގިނައިރު ވެގެން ދިޔުމަށްފަހު އަނެއްކާވެސް ލީޑް ނަގާފަ މިއޮތީ މުހުސިން. ދެން ހަމަ އެއްގޮތަކަށް ވެސް ހަމަ ތްރީ ޕޮއިންޓުގެ ހަމަ ތަންކޮޅެއް އުނދަގޫކޮށް މި ފެންނަނީ ތްރީ ޕޮއިންޓް ކާމިޔާބު ކުރުމުގަ ޓީރެކްސުން. އެހެންނަމަވެސް އަޅުމެންނަށް ހަމަ ފާހަގަ ކުރެވޭ މި ޒަބީ، މުހުސިން، ޒަކިޓީއަކީ ހަމަ ތްރީ ޕޮއިންޓުގަ ވަރަށް އިތުބާރު ޝޫޓަރުން ހަމަ. އަދި މީގެ އިތުރުން އިލްޔާސް ވެސް އެހެންނޫންތޯ؟ ދެން އަސްލު ހަގީގަތުގަ މިފަހަރު އާރްއެލްސީ ވަކިން ފޯމް ރަނގަޅު، އާރްއެލްސީގެ މި ތިން ކުޅުންތެރިން. އެ ސަބަބަކަށް އަޅުގަނޑު ދެކެނީ މި އެންމެ ފަހުން މި ބޭއްވުނު ބީޗް ގޭމްސްގެ ވެސް ހަމަ ރާއްޖޭ ސްޓާޓިން ލައިނަޕްގެ ތިން ކުޅުންތެރިން މި އެ ރާއްޖެ ހަމަ އެ މުބާރާތު ފުދޭވަރަކަށް ރަނގަޅު ކުޅުމެއް ދައްކާ، ބްރައުންޒް މެޑަލް ހޯދާ މި ވަނީ. މި ކުޅުންތެރިން ތްރީ ޕޮއިންޓްގެ އެޑްވާންޓޭޖް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު އެކޮޅުގަ ވެސް. އާދެ، ހަމަ ގައިމުވެސް، އާދެ، ކޯޗެއް ގޮތުން ޑޭވިޑް ވަޑައިގެންނެވި. އެހެންކަމުން ގައިމުވެސް ޑޭވިޑަށް މި ތަޖުރިބާ އަޅުމެންނަށް ވުރެ މާ ބޮޑަށް ވެސް އެނގިވަޑައިގަންނަވާނެ މި ކުޅުންތެރިން މިވަގުތު ތިބި ފޯމާ، އެ ކުޅުންތެރިންގެ ވީކް ޕޮއިންޓްސްތަކާ އަދި އެ ކުޅުންތެރިންގެ އެޑްވާންޓޭޖްތަކާ ގޮތުން ހަމަ އާރްއެލްސީ ކުޅުންތެރިން ހަމަ ތްރީ ޕޮއިންޓުގެ ވާހަކަ އަޅުމެން ދައްކަމުން މިދަނީ މި މުބާރާތުގަ. އެހެން މެޗުތަކަށް ބަލާއިރު އަޅުމެން ހަމަ ފާހަގަކުރެވިގެން ދިޔަ ހަމަ ތްރީ ޕޮއިންޓް ހަމަ ގިނަ އަދަދަކަށް އާރްސީއެލްސީ ކުޅުންތެރިން ހަމަ ޖަހަމުން ދިޔަކަން. އާދެ، ފައުލްއެއް، ވަރަށް ރަނގަޅު ފައުލްއެއް މި ހޯދީ ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ. ނަޖީލް އެހެންނޫންތޯ؟ އެތަނުން ހަމަ ރީބައުންސް ދެފަހަރު ވެސް ހަމަ އާރްއެލްސީ ކުޅުންތެރިން މި އެއީ އަސްލު އަޅުގަނޑު ދަންނަވާ މި ރީބައުންސް ވެސް މަސައްކަތް ކޮށްގެން ލިބޭނީ. އަދި މަސައްކަތް ކުރީމަ ކާމިޔާބު ވާނެކަން ހަމަ ދެންމެގެ ކުޅުމުން އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް އެނގެން ހިނގައްޖެ. އަދި ނަޖީލް މަތީ ފައުލް ހޯދާފަ. އެއާއެކު ޓީރެކްސްގެ ޖޯޒީ ނަމްބަރު 5 ޒަކަރިއްޔާ މަތީ ތިން ފައުލް ވެފަ. އެއީ އެ ޓީމުގެ ކުޅުންތެރިން ހަމަ ގައިމުވެސް އާރްއެލްސީ ކުޅުންތެރިން އުފާކުރި ސަބަބަށް ވާނެ ތިން ފައުލް ހަމަވުން. ހަމަ މެޗުގެ ފުރަތަމަ ތިން ފައުލް ހަމަވި ކުޅުންތެރިޔަކީ ޓީރެކްސްގެ ޒަކަރިއްޔާ. އަދި ފްރީ ތްރޯ ކާމިޔާބެއް ނުވި ނަޖީލް. އަދި 48، 49، އެއް ފްރީ ތްރޯ ކާމިޔާބެއް ނުވި، ދެވަނަ ފްރީ ތްރޯ ކާމިޔާބެއް ނުވި. އަދި މުހުސިން. ދެ ސްޓެޕިން. މުހުސިންގެ ސްޓެޕިން. މުހުސިން ވަރަށް ނުކުރާ ކަހަލަ ކަމެއް އެހެންނޫންތޯ؟ ވަރަށް މުހުސިނަކީ ބޯލް ކޮންޓްރޯލް އައިވީމަ ވަރަށް ހަގީގަތުގަ ސްޓެޕް އެޅުމުގެ ފުރުސަތު ވަރަށް ކުޑަވާނެ. އާއްމުގޮތެއްގަ ޓީމް ގޮވަން ކުޅުވާ އެއް ކުޅުންތެރިޔާ މުހުސިނަކީ. އެހެންކަމުން ދެންމެ އެކަމު ވަރަށް ހީނުކުރާ ކަހަލަ ގޮތަކަށް ސްޓެޕް މި އެޅީ އެހެންނޫންތޯ؟ 48، 49ކުން ޓީރެކްސް މިހާރު މިއޮތީ ކުރީގަ. ސައިޑް ބޯލް ޒިލާ. ބޯޅަ މި ހޯދީ އިލްޔާސް. ދެ ވަރަށް ރީއްޗަށް އަތްމައްޗަށް ލާފަ މި ބޯޅަ ވައްޓާލީ. ވަރަށް ރީއްޗަށް ކުޅުންތެރި ކައިރީގަ ހަމަ ވިއްދާފަ އޮއްވަ ވަރަށް އުނދަގޫ ގޮތަކަށް ދަންނަވަން ވެސް ޖެހެނީ. މިހާރު އަޅުގަނޑު މި ފެންނަ މި ހާފުން ފަހަރާގެ ހަމަ އަނެއް ކުރިން، ވަރަށް ކުރިން ޕްރެޝަރ ލަމުން މި ފައިބަނީ. އާރްއެލްސީ ކުޅުންތެރިންނަށް ހަމަ ނޭވާލުން، ހަމަ ނޭވާވެސް ލާކަށް ޗާންސެއް ޓީރެކްސްއަކުންނެއް ނުދޭ. އޭގެ ނަތީޖާ ގޮތުން ތަންކޮޅެއް ވަރުބަލިކޮށް މި ދޭތެރެއަކުން ފެނިގެން ދިޔަ. އެހެންނަމަވެސް މިހާރު އާރްއެލްސީގެ ކުޅުން ވެސް ވަރަށް ރަނގަޅުކޮށްފި. އަދި އައިމަންގެ ވަރަށް އިތުބާރު ތްރީ ޕޮއިންޓެއް. އުނދަގޫ ގޮތަކަށް ހަމަ ކުޅުންތެރިޔަކު ކައިރީގަ ވިއްދާފަ ހުއްޓަ ކަހަލަ ގޮތަކަށް އައިމަން ސަލާމަތްވެގެން މި ޖެހީ ވެސް. ހަމަ މާބޮޑަށް ވިސްނާލުމެއް ނެތި، ބަލާލުމެއް ވެސް ނެތި، ހަމަ ވަރަށް އިތުބާރާއެކު ހަމަ ރިންގުގަ ޖައްސާނުލާ ވައްޓާލީ މި. އައިމަންއަކީ ދެން ހަމަ ތްރީ ޕޮއިންޓް ޖެހުމުގަ ދެން ހަމަ މި ފުރަތަމަ ޑިވިޝަންގަ މި އެންމެ ނަގާ ކިޔާ ކުޅުންތެރިންނަށް ވުރެ ވެސް މަތީ ކުޅޭ ކުޅުންތެރިއެކޭ ދެންނެވިދާނެ ނޫންތޯ؟ ސެކަންޑް ޑިވިޝަންގަ މި އޮން ދުވަސް، މިވީ ފާއިތުވި ދުވަސްތަކުގަ ކުޅުން އިރު ވެސް ހަމަ ސެކަންޑް ޑިވިޝަންގަ ހަމަ އެންމެ އިތުބާރު ތްރީ ޕޮއިންޓް ޝޫޓަރަކީ އައިމަން. ދެން މިރޭ އަސްލު ދެކޮޅުން ވެސް ތްރީ ޕޮއިންޓް ފެންނަލެއް މަދުވާނެ. އެ ސަބަބަކީ ދެކޮޅުން ވެސް މި ކުޅެނީ ފުލް ކޯޓު މޭން ޓު މޭން ކަހަލަ ގޮތަކަށް، ނޫނީ ހާފް ކޯޓް މޭން ޓު މޭން ކުޅޭ އިރުގަ ތަންކޮޅެއް އުނދަގޫވާނެ ޝޫޓް ކުރަން. އެހެންނަމަވެސް ޒޯން ޑިފެންސެއް ކަހަލަ ޑިފެންސެއް ކުޅެންޏާ ދެކޮޅުން އަދި މިއަށްވުރެން ގިނަ ތްރީ ޕޮއިންޓް ޖަހާނެ. އެހެންނަމަވެސް އާރްއެލްސީ ހަމަ ގާތްގަނޑަކަށް މިއަދު ހަމަ ކިރިޔާވެސް ދޫކޮށްލާފިއްޔާ ޖަހޭނެ. އެހެންނަމަވެސް ޕްރެޝަރގަ ތަންކޮޅެއް އުނދަގޫވާނެ. އާދެ، މިއޮތް ސްކޯގެ 54، 53ކުން އާރްއެލްސީ މިހާރު މިއޮތީ ކުރީގަ. މި ސްކޯ ގާތްގަނޑަކަށް ހަމަ ދެބައިކުޅަ އެއްބައި ޕޮއިންޓަކީ ހަމަ ތްރީ ޕޮއިންޓް ހޯދާފަ ހުރި ސްކޯ. އެހެންނޫންތޯ؟ ގާތްގަނޑަކަށް 9 ވަރަކަށް ތްރީ ޕޮއިންޓް ޖަހާފާނެ. މުހިއްމު ފައުލެއް އިނގޭތޯ، މުހިއްމު ފައުލެއް މުހުސިން ކުރީ. އެ މި ދަނޑިވަޅަކީ ސްކޯ ތަފާތު ކޮށްލާނެ މިދެން ދޫކޮށްލާފިއްޔާ. ރަނގަޅު، ރަނގަޅު. ހަމަ ހަގީގަތުގަ މި ގޭމް ސްޓޮޕް ކޮށްލަން އެބަ ޖެހޭ. ފައުލް އެބަހުރި، ކުޅުންތެރިން އެބަ ތިބި. އަދި މުހުސިންގެ ތިންވަނަ ފައުލް އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. ޒަކަރިޔާ ތިން ފައުލް ހަމަ، މުހުސިން ވެސް ތިން ފައުލް ހަމަ. އެހެންނަމަވެސް އެ ފައުލްއަށް ބަލާއިރު ހަގީގަތުގަ އެވަގުތަށް މުހުސިން ހަމަ ކުރަން މުހިންމު ފައުލެކޭ ދަންނަވަން ޖެހޭ. އެހެންނަމަވެސް އެއީ އެހެން ނޫނިއްޔާ ސްކޯ ތަފާތު ބޮޑުވެއްޖިއްޔާ މާ ބޮޑަށް އުނދަގޫވާނެ އަތުލަން، އެހެންނޫންތޯ؟ އޭގެ މިސާލެއް މިހާރު ހަމަ އެ ވަރުބަލިކަމުގަ އެ ފްރީ ތްރޯ އެ މިސްވީ. ވިލްދާން ފްރީ ތްރޯ އުކަނީ. ފުރަތަމަ ފްރީ ތްރޯ މިސްވެފަ މިވަނީ. ދެވަނަ ފްރީ ތްރޯ ވެސް މިސްވީ ހަމަ. ނަޖީލް އެހެންނަމަވެސް ރީޗް ނަޖީލް ވެއްޓޭ ކަހަލަ ބޯޅައެއް. މާ އީޒީ ކޮށްލި. ވަރަށް އީޒީކޮށް ނަޖީލް ވައްޓާލީ. ނަޖީލް އިސްކޮޅުން ދިގު ކުޅުންތެރިޔަކު ފުންމާލީމަ ރިންގާ ހަމަޔަށް. މާ ރީޗް ވެސް ނަޖީލް އަތް އަރާ. އަފްޝަންގެ ފުރަތަމަ ފައުލް. މިމުބާރާތުގަ ކުޅުނު މެޗްތަކަށް ބަލާއިރު، ޓީރެކްސުން އެންމެ ރަނގަޅު ސްކޯއެއް ހޯދާފަ މި ކުޅުންތެރިކަމަށް ފާހަގަކުރެވެނީ ޖާޒީ ނަމްބަރު 15 އައުޝަން. އެހެންނަމަވެސް އަޅުމެންނަށް މިރޭގެ މެޗުގަ އައުޝަން ތަންކޮޅެއް މަދުން ބޭނުންކުރާ މަންޒަރު މި ފެންނަނީ. އައުޝަންއަކީ ހަށިގަނޑު ބޮޑު ތަންކޮޅެއް ވަރުގަދަކޮށް ކުޅޭ ކުޅުންތެރި. ކޮބާބާ މި ފާހަގަކުރެވޭ ގޮތުގަ އައުޝަންގެ ބޭނުން ތަންކޮޅެއް މަދުން މި ކުރާ ސަބަބެއް ނާހިދު؟ މި ލެވަލްގަ އިނގޭތޯ، މި ލެވަލްގަ މިހާރު ކޯޓުމަތީގަ މިތިބެ ކުޅުންތެރިންގެ ތަޖުރިބާޔާ ހުނަރަށް ބަލާއިރުގަ، މިކަހަލަ ފައިނަލް މެޗަކަށް އެރުމުގެ ފުރުސަތު ކުޑަވާނެ ކޮންމެ ގޮތެއްވިޔަސް އައުޝަންމެންނަށް. އެއީ އައުޝަންމެން މި ބާސްކެޓް ކުޅެން ފެށިތާ އަދި އެހާ ގިނަ ދެތިން އަހަރެއް ވަރު މިވީ. ދެއްތޯ ކުޅުދުއްފުށި ޓީމު ފާހަގަކުރެވިގެން އައިސް އައުޝަން މި ހަމަ ފުރަތަމަ ޑިވިޝަނުގަ ކުޅެން މި ފެށި ފުރަތަމަ ފަހަރަށް މިދިޔަ އަހަރު އޭނާ އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. އަޅުގަނޑަށް ފާހަގަކުރެވޭ އަނެއް ސަބަބަކަށް ފަހަރެއްގަ ވެދާނެ ކަންނޭނގެ ވަރަށް ފާސްޓް ގޭމެއް ކުޅެން ޓީރެކްސުން މި މަސައްކަތް ކުރަނީ. ފަހަރެއްގަ އައުޝަންއަކީ މި ޓީމަށް ތަންކޮޅެއް ފަހުން ގުޅުނު ކުޅުންތެރިޔަކަށް ވާތީ، އެ ފާސްޓް ގޭމް ކުޅުމަށްޓަކާ ވެސް ކޮންމެސް ވަރެއްގެ އުނދަގޫތަކެއް ކުޅެދާނެ އެހެންނޫންތޯ؟ ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ވިދާޅުވީ. މިސާލަކަށް ބުނަންޏާ ހަމަ އެކޮޅުން އަނެއް އާރްއެލްސީގެ ދިގު އިސްކޮޅުން ދިގު ކުޅުންތެރިން އެއީ ނަޖީބް. އޭނައަކީ ވެސް ފާސްޓް ކުޅުންތެރިއެއް. އަދި 53-55ކުން ކުރީގަ މިއޮތީ އާރްއެލްސީ. ސްކޯ ހަމަ ކައިރީގަ މިއޮތީ، ހަމަ އަތްދަމާލީމަ ހަމަ ކޮންމެ ޓީމަކަށް ވެސް އަތުވާވަރުގެ ސްކޯއެއްގަ މިއޮތީ. އާދެ، ވިލްދާން މިފަހަރު އަދި ކާމިޔާބު ކޮށްގެން 56-53އަކަށް 3 ޕޮއިންޓަށް މިއޮތީ ލީޑް ފުޅާކޮށްލާފަ. އަދި ފިރާޝަކީ މޮޅު ކުޅުންތެރިއެއް. އެހެންނަމަވެސް ވަރަށް އަވަސް އަވަހަށް އަނިޔާވާ ކުޅުންތެރިއެއް. އެހެންނޫންތޯ ޑޭވިޑް؟ އަދި ވިލްދާން ވަރަށް ހުސްކޮށްލާ މިދިނީ އައިމަންއަށް. މިއޮތީ އެ ދެން ވައްޓާރޭ ބުނާ ކަހަލަ ގޮތަކަށް. އަދި މިހާ ހިސާބަށް ނެގުނު އެންމެ ބޮޑު ލީޑު ކަންނޭނގެ މި. އަދި ފަހަކަށް އައިސް ނެގި އެންމެ ބޮޑު ލީޑު އެއީ. 5 ޕޮއިންޓުގެ ލީޑަކަށް މިހާރު މިއޮތީ އާރްއެލްސީ. މި ހިސާބުން 5 ޕޮއިންޓުގެ ލީޑެއް އާރްއެލްސީން ނެގީމަ ހަމަ ގައިމުވެސް ވިސްނާލަން ޖެހޭ ވަރަށް ގިނަ ކަންތައް ހުންނާނެ. އަނެއްކާވެސް ބޯޅަ މި އަތުލީ ވެސް ހަމަ އާރްއެލްސީން. އަނެއްކާ އިތުރު ޕޮޓެއް ކާމިޔާބު ކުރުމުގެ ފުރުސަތު މިއޮތީ ލިބިފަ. ހޯލް ތެރޭގަ ހަމަ އާރްއެލްސީގެ ސަޕޯޓަރުން މީހުން އުތުރި އަރަނީ. އަދި ޒަބީ ވަރަށް މުސްކޮށް، ވަރަށް މުހިންމު ޕޮއިންޓެއް، ވަރަށް މުހިންމު ޕޮއިންޓެއް ޒަބީ ކާމިޔާބު ކުރީ ހަގީގަތުގަ. މި ދެންމެ ކާމިޔާބު ނުކުރަންނަމަ ހަމަ ސްކޯ ގާތްގަނޑަކަށް 10 ވަރަކަށް ޕޮއިންޓަށް ދިޔުމުގެ ފުރުސަތު ވަރަށް ބޮޑުވާނެ. ވަރަށް މުހިންމު، ވަރަށް މުހިންމު ފައުލެއް ކުރީ. އަދި މިއޮތީ އަނެއްކާވެސް ޓައިމް އައުޓެއް ނަގާފަ، ޓީރެކްސްގެ ޓައިމް އައުޓް. މި މެޗް ސްޕޮންސަ ކޮށްފަ ވަނީ އެސްޓީއޯގެ ފަރާތުން. އާދެ، ޓީރެކްސްގެ ޓައިމް އައުޓަށް ފަހު ފެށިއިރު އަޅުމެން ކުރިން ވާހަކަ ދައްކަމުން ގެންދިޔަ ކުޅުންތެރިއެއްގެ ވާހަކަ، އަދި އައުޝަންގެ ވާހަކަ، ޖާޒީ ނަމްބަރު 15، ޓީރެކްސްގެ އެ ކުޅުންތެރިޔާ މިހާރު މިހިރީ ކުޅެން އަރުވާފަ. ފާހަގަކޮށްލިން ޓީރެކްސްއަށް މުބާރާތުގެ އެންމެ ގިނަ ސްކޯ ހޯދަދީފައިވާ ކުޅުންތެރިޔަކީ އައުޝަންއޭ. ކުޅުދުއްފުށީގެ ކުޅުންތެރިއެއް އޭނައަކީ. އަދި ޒަކަރިއްޔާ އަތުގަ ބޯޅަ މިހާރު މިއޮތީ. ޒަކަރިއްޔާ ހިފައިގެން އައިސް އެއްލިއިރު އަޅުގަނޑު ހިއެއްނުކުރަން އެ ބޯޅަ ވެއްޓޭނެ ކަމަކަށް. އާދެ، ހަމަ އަނެއްކާވެސް މިއޮތީ އެއްކަލަ ވާދަވެރި ކުޅުމަށް އެނބުރި އައިސް އަނެއްކާވެސް އެންމެ ޕޮއިންޓެއްގެ ލީޑުގަ މިހާރު މިއޮތީ އާރްއެލްސީ. 58، 57. ޓީރެކްސް 57. މި ކުއާޓާ ނިމެން މިހާރު ބާކީ މިއޮތީ ގާތްގަނޑަކަށް 2 މިނެޓު. އެހެންކަމުން މި ކުއާޓާ ވެސް ހަމަ ހަމަހަމަވެގެން ނިމިދާނޭ މިހާރު ހަމަ ދަންނަވަން ޖެހެންނުތޯ ޑޭވިޑު؟ ރަނގަޅު ވާހަކަ. ހަމަ ވަރަށް ވަރަށް ފޯރީގަ ދެ ޓީމު ނަޖީލް ވަރަށް ރީތި ބޯޅައެއް މި ހޯދީ. ދެންމެ ޕާސް ދިނުން ވެސް ތަންކޮޅެއް ލަސްވެއްޖެ. އެހެންނަމަވެސް ފަޒްލީ ވަރަށް ބުއްދި ރަނގަޅު މަޑުކޮށްލާފަ އޭނަ. އެ ފައުލަކަށް މަޑުކޮށްލާފަ އެޓޭކެއް ކުރީ. އާދެ، ފަޒްލީއަކީ ތަޖުރިބާކާރު ކުޅުންތެރި. މިހާރު ކޯޓުމަތީގަ މި ތިބަ ކުޅުންތެރިންގެ ތެރެއިން ހަމަ އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔަކަށް ވާނެ ފަޒްލީ އެހެންނުތޯ؟ ރަނގަޅު. ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. އާދެ، ފަޒްލީ ވިކްޓްރީއަށް ކުޅެން ފަށާފަ އިންނަ ހަނދާންވާ ގޮތުގަ 2002 ވަނަ އަހަރު މި ކުޅުންތެރިންނަށްވުރެ، ގިނަ ކުޅުންތެރިންނަށްވުރެ އެއް އަހަރު ކުރިން ފަޒްލީ ކުޅެން ފެށި އެހެންނުތޯ؟ އެއީ ރަސްމީ ތަނުން އިނގޭތޯ އެ ޖެހީ ހަމަ. 59، 62 ސްކޯއަކީ. އާރްއެލްސީ 62، ޓީރެކްސް 59. ވަރަށް ރަނގަޅު. ވަރަށް ކޮންޓްރޯލް ވާނެ ބާ ހިތަށް އަރަނީ. ކޮންޓްރޯލް ކޮށްފި ނަމަވެސް ބޯޅަ ބޭރަށް ދިޔަ ފަހުން ކޮންޓްރޯލް ކުރެވުނީ. އަސްލު އެއަށް ދެންމެ ވިލްދާން ނުވިސްނާ ހުރީ. އެހެން ނޫންނަމަ އެ ބޯޅަ ލިބުނީސް. ފާސްޓް ބްރޭކް ހަމަ ވިލްދާނަކީ ހަމަ ހިފަހައްޓާ ނުލެވޭ ކުޅުންތެރިޔެކޭ ހަމަ ދެންނެވިޔަސް ދޮގަކަށް ނުވާނެ. ވަރަށް ރީއްޗަށް އަތްމަތީގަ ބާއްވާލާފަ ހަމަ މި ބާސްކެޓް ކާމިޔާބު ކޮށްލީ. ވަރަށް ރީތިކޮށް. އަނެއްކާވެސް 5 ޕޮއިންޓުގެ ލީޑެއް ހޯދާފި އިނގޭތޯ އާރްއެލްސީ. އަދި މި ކުއާޓާ ނިމޭއިރު އާރްއެލްސީ އަނެއްކާވެސް ހަމަ ލީޑަކާ ދިމާލަށް މިދަނީ. މިހާރު އަޅުގަނޑަށް އެ ފާހަގަކުރެވޭ މި ޓީރެކްސް ކުޅުންތެރިންގެ މި ބުންވަރުގެ މައްސަލަ ވަރަށް ބޮޑަށް އެހެންވެގެން ފާހަގަކުރެވޭ. ބާގިނަ ބޯޅަ ގެއްލެނީ އެހެންނޫންތޯ؟ އާދެ. ރަނގަޅު ތަނަށް ބޯޅަ ލުމުގެ މައްސަލަތަކެއް އެބަ ދިމާވޭ ޓީރެކްސްއަށް މިހާރު ވަރަށް ބޮޑަށް. ޚާއްޞަކޮށް މޫވް ކުރުމުގަ ބަލާ މިހާރު ވަރަށް ރަސްމީ ތަނުގަ. ވަރަށް އޯޕަންކޮށް ދެންމެސް ދެއްތޯ އެ ފެނުނީ އެ ޝޫޓް ކުރިތަން. މި މޫވް ކުރުމުގަ ވަރަށް ބޮޑަށް މައްސަލަތަކެއް ކުރިމަތިވޭ އެބަ. ޒަބީ ވަރަށް ރީއްޗަށް ވައްޓާލި އަދި ޒަބީ ބޯޅަ ނުވެއްޓުނީމަ އިލްޔާސް ހަމަ އަތް ކޮށްޕާލާފަ ވައްޓާލަން މަސައްކަތް ކުރި އެހެންނަމަވެސް ކާމިޔާބު އަތުން އަނެއްކާވެސް ނަޖީލް މިއޮތީ ހޯދާ. ނަޖީލްގެ ބާސްކެޓާ އެއްކޮށް އަނެއްކާވެސް ހަމަ މިއޮތީ ލީޑު ފުޅާ ކޮށްލާފަ. މިހާރު ސްކޯއަކީ ޓީރެކްސް 59، އާރްއެލްސީ 67. 8 ޕޮއިންޓަށް މިއޮތީ ލީޑު ފުޅާ ކޮށްލާފަ. ބާކީ 11 ސިކުންތު. މި ކުއާޓާ ނިމިގެން މިދަނީ ހަމަ ގައިމުވެސް މި ކުއާޓާ ނިމިގެން ދާއިރު. އާދެ، ހަމަ އެ ފްރަސްޓްރޭޝަންގަ ހަމަ އެ ހޯދި ބޯޅައާ އެއްކޮށް އަންސްޕޯޓްސްމަންލައިކް ފައުލެއް އެ އައީ. ބާކީ 6 ސިކުންތު އިންދާ ދެ ފްރީ ތްރޯ އެއްލާފަ އަނެއްކާ ހަމައެއާއެކު ސައިޑް ބޯލް ވެސް ލިބޭނެ. މި ލިބެނީ އާރްއެލްސީއަށް. އާދެ، ހަމަ ގައިމުވެސް ހުރިހާ ގޮތަކުން ބަލާއިރުވެސް މި ކުއާޓާ ނިމެމުން ދާއިރު އެޑްވާންޓޭޖް އެހީ މިވަނީ ހަމަ ގިނަ ކަންތައްތަކެއް އެހީ މިވަނީ އާރްއެލްސީއަށޭ ދަންނަވަން ޖެހެނީ. 67، 59ކުން މިހާރު މިއޮތީ ކުރީގަ. އެހެންކަމުން ގައިމުވެސް ކޯޗިން ސްޓާފުން ވެސް ވަރަށް ގިނަ ކަންތައްތަކަށް އެބަ ވިސްނަން ޖެހޭ. ޓީރެކްސްގެ މި ލީޑު ފުޅާވަމުން ދާކަމަށް ވެއްޖާ މި މައްސަލަ ވަރަށް ބޮޑަށް ނިކުންނާނެ. އަދި ފަހު ކުއާޓާގަ މި ލީޑު އަތުލުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ. އާދެ، މިރޭ އެކަމް އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރެވޭ ވިލްދާންގެ ފްރީ ތްރޯ. ކުރީ ފަހަރު ލިބުނު ދެ ފްރީ ތްރޯ ވެސް މިސްވި. މިފަހަރު ވެސް އެ ދެ ފްރީ ތްރޯ އެ މިސް. އަސްލު މިގަޑީގަ އެއްޗިއްސަކީ އެ ފްރީ ތްރޯއަކީ ވަރަށް މުހިއްމު. ޓީމް ވިން ކޮށްދޭނީ މިކަހަލަ މެޗެއްގެ ފްރީ ތްރޯއިން. އާދެ، ވިލްދާން އެންމެ ފްރީ ތްރޯ ރަނގަޅަށް އުކާފަ ވަނީ ވެލެންސިއާ މެޗުގަ. އެ މެޗުގަ 8 ޕޮއިންޓް ފްރީ ތްރޯ އޭނަ ވަނީ ހޯދާފަ. އާދެ، ބާކީ 2 ސިކުންތު މިއޮތީ މި ކުއާޓާ ނިމެން. ސްކޯއެއް ބަލާލާއިރު 59، 67. އާދެ، ހަމަ ތަފާތު ބޮޑު ލީޑެއް އެބައޮތް، 8 ޕޮއިންޓުގެ ލީޑެއް ސްކޯ ބޯޑުން ފެންނަން އެބައޮތް. އާދެ، ނަޖީލް އެއްލި ބޯޅައާއެކު މި ކުއާޓާގެ ކުޅުން ނިމިގެން މި ދިޔައީ. މި ކުއާޓާ ކުޅުން މި ނިމިގެން ދިޔައީ އާރްއެލްސީން ހިތްހަމަ ޖެހޭ ވަރުގެ ރަނގަޅު ލީޑެއް ގޮވައިގެން 67 ޕޮއިންޓް، 59 ޕޮއިންޓުން އާރްއެލްސީ މިއޮތީ ކުރީގަ. އާދެ، މި މެޗް އަޅުގަނޑު މި ގެނެސްދެނީ ސްޕޮންސަރުންގެ އެހީތެރިކަމާއެކު. އަހަރުމެން މިސާލަކަށް މެޗު ތެރެއިން ވެސް ޓައިމް އައުޓޭ ކިޔާ ކޮންމެސް ކިޔާފާނެތާ. މިހާރު ޓައިމް އައުޓަކީ ޓީމު ހަމަޖައްސާލަން ނަގާ އެއްޗެއް ބުނާ، ޓައިމް އައުޓޭ ބުނާ ނަގާނެ. އެންމެ މުހިންމު ހާފް ޓައިމް ކުރަން ޖެހޭ. 19 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕް ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗުގެ އެންމެ ފަހު ކުއާޓާގެ ކުޅުން މިހާރު މި ފެށުނީ. 59.67 ޕޮއިންޓުން އާރްއެލްސީ މިއޮތީ ކުރީގަ. މިދިޔަ އަހަރުގެ ޗެމްޕިއަން ޓީރެކްސް މިއޮތީ ފަހަތުން އަރާ އެއްވަރު ކުރަން އަދި މޮޅުވާން ޖެހިފަ. އެހެންކަމުން ހަމަ ގައިމުވެސް މި މެޗުގެ ފޯރި ގަދަވާނެ ހުރިހާ މަންޒަރުތަކެއް މިދަނީ ފެންނަމުން. މި މެޗު ފެށިއިރުވެސް ފާހަގަކުރަމުން ގެންދިޔައީ ކުރިން ޓީރެކްސްއޭ ބުނީމަ އެ ޓީމުގަ ތިބި ފެންވަރާ މިހާރު އޮތް މި އާރްއެލްސީ ފެންވަރާ ބަލާއިރު މާބޮޑު ތަފާތެއް ނެތޭ. އެހެންކަމުން ހަމަ ގައިމުވެސް ފޯރިގަދަ ކުޅުމެއް ފެނިގެންދާނެ. އަނެއްކާވެސް އާރްއެލްސީން ކާމިޔާބުކުރި ޕޮޓާއެކު އަނެއްކާވެސް މިއޮތީ ހަމަ ކުރިން އޮތް ހަމަ ލީޑު އަނެއްކާވެސް ހަމަ ހިފަހައްޓާފަ ހަމަ 8 ޕޮއިންޓުގެ ލީޑު ހިފަހައްޓަމުން މި ގެންދަނީ. ޑޭވިޑް، ކޮބާތޯ މިވަގުތަށް ބަލާއިރު މި ޓީރެކްސްއަށް މި ދިމާވެގެން މިއުޅޭ މައިގަނޑު މައްސަލައަކީ؟ އަޅުގަނޑަށް ބުނެވޭނެ މި ޓީމުގެ ވަރުބަލިކަން. އެހެންނަމަވެސް މިހާރު އެ ޓައިމް އައުޓް މި ކުއާޓާ ނިމިގެން އެ ލިބުނު ރެސްޓުގެ އަނެއްކާވެސް އެތަން މީނީ މުޅިން ރިކަވަރ ވެފަ. އަދި އެއާއެކު ޓީރެކްސުން ހަމަ މި ކުއާޓާގަ މިހާރު 2 ޕޮއިންޓް ކާމިޔާބު ކޮށްފި. އެހެންނަމަވެސް ހަމަ އާރްއެލްސީން ވެސް ޕޮއިންޓްތައް ކާމިޔާބު ކުރަމުން ދިޔުމާއެކު ސްކޯއިން މާބޮޑަށް އެ ތަފާތު ފެންނަ ގޮތެއް ނުވޭ. އަދި އިލްޔާސްގެ ބާސްކެޓާއެކު އޭނާ ކޮންމެސް ވަރަކަށް އިންޖަރީގަ ކޮރު ޖަހަމުން ކަހަލަ ގޮތަކަށް. އިލްޔާސްއަކީ އަބަދުވެސް ހަމަ އިންޖަރީ ކުރިން ކުޅޭ ކުޅުންތެރިއެއް. ގިނަ ފަހަރު މުބާރާތަށް އަންނައިރު ކަންތައްތައް ދިމާވެފަ އިންނަ ގޮތުން ކޮންމެސް ވަރަކަށް އިންޖަރީ ކުރިމަތިވަނީ. ވަރަށް ރަނގަޅު މަސައްކަތް، ވަރަށް ރަނގަޅު މަސައްކަތް. އެ ތަދާ ހެދި ދެންމެ އެޔަށް ރީޗް ނުވެވުނީ. މަރުގެ ކެތަށް ކުޅޭ ކުޅުންތެރިން އިލްޔާސަކީ. 69، 65ކުން އާރްއެލްސީ މިއޮތީ ކުރީގަ. 69، 65. 4 ޕޮއިންޓުގެ ލީޑެއް، ކުރިން އޮތް 8 ޕޮއިންޓުގެ ލީޑު މިހާރު މިއޮތީ 4 ޕޮއިންޓަށް ކުޑަވެފަ. އެހެންކަމުން އަނެއްކާވެސް ހަމަ ޓީރެކްސްއަށް މިއޮތީ ކޮންމެސް ވަރެއްގެ ހިތްވަރެއް ލިބިފަ. އަދި އިލްޔާސް ބަދަލު މިކުރީ ގަބޫލުކުރެވޭ ގޮތުގަ މިވަގުތުން އިލްޔާސް ކޯޓުމަތީގަ ހުރެވޭ ވަރަށްވުރެ އިލްޔާސްގެ އިންޖަރީ ބޮޑުވެފަ މިވަނީ. އަދި މިވަގުތު ހަމަ ވަރަށް ބޭނުން ގޮތަކަށް ބޭނުން ކުޅެވޭ ކުޅުންތެރިޔަކު ނޫނީ އެކަން ހަމަ ބަހައްޓައިގެން ވެސް ހިޔެއްނުވޭ ކެއްވާނެ ހެންނެއް. މިވަގުތަކީ ވަރަށް މުހިންމު ވަގުތެއް. ފަހަތުން އަރާ ހަމަކުރަން ޖެހިފަ މިއޮތީ ޓީރެކްސްއަށް. ކުޅެމުން މިދަނީ އެންމެ ފަހު ކުއާޓާގެ ކުޅުން. ގާތްގަނޑަކަށް ފައިނަލް މެޗް ނިމެން މިހާރު މިއޮތީ 8 މިނެޓް. ނަޖީލް. މިދަނޑިވަޅުގަ އެބަ ފެނޭ ޓާންއޯވަރސް ތަކެއް އެއްޗިން އެބަ ސްކޯ ކުރަމުން މި އަންނަނީ. މިދަނޑިވަޅުގަ އަސްލު ހަގީގަތުގަ އާރްއެލްސީ ޓާންއޯވަރސް ގިނަކޮށްފިއްޔާ އަނެއްކާވެސް ލީޑު ގެއްލުމަކީ އެކަށީގެންވާ ކަމެއް. މިހާރު ދެންމެގެސް އެ ޝޫޓް ކުރިއިރު އެއްވެސް ކުޅުންތެރިން އެތެރެއަކު ނެތް ރީބައުންޑްސްއަކަށް. ޒަކިއްޓެ ތްރީ ޕޮއިންޓް އެޓެމްޕްޓް ކުރި. ހަމަ މިރެއަކީ ދެން ހަމަ ޓީރެކްސްގެ ތްރީ ޕޮއިންޓުގެ ރޭން ނޫނޭ ހަމަ ބުނެވޭ ވަރަށް މިސްވެއްޖެ އެއްޗިހި. ނަޖީލް. އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ ހަގީގަތުގަ އަޅުމެން ހަމަ ފެށިއިރު ދެ ކުޅުންތެރި، ތިން ކުޅުންތެރިގެ ވާހަކަ މި ދެއްކީ ހަމަ އާރްއެލްސީ. އެހެންނަމަވެސް ނަޖީލްއާ ވިލްދާނުގެ މަސައްކަތުގެ ރޭޓް ރަނގަޅުވެފަ އެ ކުޅުންތެރިން ކާމިޔާބުކޮށް މިރޭ ފެންނާތީ ވަރަށް ބޮޑަށް އަނެއް ތިން ކުޅުންތެރިންނަށް ލޯޑު އެބަ ކުޑަވޭ. އާދެ، ހަމަ އެއާއެކު އާރްއެލްސީ މިހާރު ވަރުބަލިކަމުގެ އިހުސާސް ވަރަށް ބޮޑަށް ކުރެވޭތަން އަޅުގަނޑަށް މި ފެންނަނީ. އާދެ، އަފްޝަންގެ އޮފެންސިވް ފައުލެއް. އޮފެންސިވް ފައުލެއް؟ ނޫނޭ، ނޫނޭ. ހަމަ ޒަބީގެ ފައުލް އެތަނު. އަނެއްކާވެސް ހަމަ ޒަބީ ވެއްޓުނުތަން ފެނިގެން މިދިޔައީ. ސްކޯ ވެސް ލިބިއްޖެ. ދެވަރަށް. 69، 67ގަ ސްކޯ މިއޮތީ. އާރްއެލްސީ 71 މިހާރު. އާދެ، ޓައިމް އައުޓެއް ނަގާފަ މިވަނީ. އަދި އަޅުގަނޑު މެޗު ގެނެސްދެމުން މިދަނީ ސްޕޮންސަރުންގެ އެހީތެރިކަމާއެކު. ދެންމެ ޓައިމް އައުޓް ނަގާފަ ވަނީ އާރްއެލްސީ. އަދި އާރްއެލްސީ ޓައިމް އައުޓް ނެގީ، ޓައިމް އައުޓް ނަގާފަ އެ ޓީމު މިހާރު މި ތްރީ ފްރީ ތްރޯސް ކާމިޔާބު ކުރީ ކޮށްގެން 72 64. އަޅުމެން ދެންމެ އަދި އެ ބާސްކެޓް ކައުންޓް ކުރުމާ އެކު، 71ކަށް ސްކޯ ބަދަލުވެގެން ދިޔަ. ދެންމެ ފްރީ ތްރޯ ކާމިޔާބު ކުރުމާ 72ކަށް 5 ޕޮއިންޓުގެ ލީޑެއް މިހާރު ސްކޯ ބޯޑުން ފެންނަން އޮތީ. އާރްއެލްސީ ކުރީގަ އޮތީ 72 67، 72 67. ތިބޭފުޅުން ޓީވީ ސްކްރީނުން 73އެއް ފެނިވަޑައިގަންނަވަނީ. އެންމެ ރަނގަޅު ސްކޯއަކީ 72. އަދި 3 ޕޮއިންޓުގެ ލީޑެއްގަ އާރްއެލްސީ މިހާރު މިއޮތީ. 5 ޕޮއިންޓުގެ ލީޑެއްގަ މިހާރު އާރްއެލްސީ މިއޮތީ. ޒަބީ ވަންނަން މަސައްކަތް ކުރަނީ. އަދި ޒަބީ ވަންނަން އުޅުމުގެ ތެރޭގަ މިއޮތީ ކުޅުންތެރިޔަކު ފައުލް ކޮށްފަ. އެހެންކަމުން ފްރީ ތްރޯ ކުރުމުގެ ފުރުސަތު މިއޮތީ ޒަބީއަށް ލިބިފަ. މި ވަގުތަކީ ސްކޯ ކައިރިކޮށްލަން ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެކޭ ދަންނަވަން ޖެހެނީ. ފުރަތަމަ ފްރީ ތްރޯ، މިރޭ ހަމަ ހާއްސަ ގޮތެއްގަ ޑޭވިޑް ފާހަގަކުރޭ ފްރީ ތްރޯތައް ވަރަށް މިސް ހަމަ ދެ ޓީމުގެ ވެސް އެއްނުތޯ؟ ހާއްސަކޮށް ޒަބީއަކީ އާންމުކޮށް ދެ ފްރީ ތްރޯ ވައްޓާ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް މިރޭ ތަންކޮޅެއް މިސްކޮށް މި ފެންނަނީ. ދޭތި ވެސް މިސް. ބޯޅަ ވެސް މި ހޯދީ އާރްއެލްސީން. އެހެންކަމުން ޕޮޓު ވައްޓާނެ ފުރުސަތެއް ވެސް ނުލިބުނު. މިރޭ ޖަމްބޯލެއް ވެސް ނުފެނޭ ދޯ. އާދެ، ވަރަށް ވަރަށް ނުވާ ކަމެއް މި ޖަމްބޯލެއް، އެންމެ ޖަމްބޯލެއް. ވަރަށް ޖަމްބޯލް ވެސް ވަރަށް މަދުނެ. އާންމުގޮތެއްގަ ހަމަ ފައިނަލް މެޗެއްގަ ވެއްޖެ ހަމަ ހަތަރު ފަސް ޖަމްބޯލެއް އާންމުކޮށް ފެންނާނެ. އަދި އަޅުމެން ޖަމްބޯލް މި ކިޔަނީ ދެ ޓީމުގެ ދެ ކުޅުންތެރިން އެއްފަހަރާ ބޯޅައަށް ބައްދާގަނެގެން ރެފްރީ ގޮއްވާފަ ކޮންމެސް އެއްކޮޅަކަށް ބޯޅަ ލިބޭ ކަހަލަ ގޮތަކަށް މި އޮންނަނީ. ފަހަރަކު ކޮޅަކަށް ލިބޭނީ. އެހެންނަމަވެސް މިރޭ އެފަދަ މަންޒަރެއް އަޅުމެންނަކަށް ނުފެނޭ. އެހެންނަމަވެސް ފައިނަލް މެޗެއްގަ ހަމަ ފެންނަންވާ ވަރަށް ގިނަ ކަންތައްތަކެއް މިރޭ ފެނޭ އެބަ ދަންނަވަން ޖެހޭ. ހަމަ ހާއްސަ ގޮތެއްގަ ދެ ޓީމުގެ ކުޅުމާ ސްކޯއެއް ބަލާލާއިރު ހަމަ ވަރަށް ގިނަ ކަންތައް. އަދި ނަޖީލް ވަރަށް އިތުބާރާއެކު އަނެއްކާވެސް ހަމަ ތްރީ ޕޮއިންޓް ވަރަށް ދުރުން. ޒަބީއަށް ސީނު ތަންކޮޅެއް ބޮޑަށް ރިލެކްސް ވެގެން ހުރި. ނަޖީލަކީ އާންމުކޮށް ތްރީ ޕޮއިންޓް ޖަހާ ކުޅުންތެރިއެއް. މިރޭ ނަޖީލް އެއްލާ ކޮންމެ އެއްޗެއް ވެއްޓޭ. ހާއްސަކޮށް ނަޖީލަކީ ފްރީ ތްރޯ ލައިނު ވަރަށް އިތުބާރާއެކު ކުޅެ، ސްކޯ ކުރާ ކުޅުންތެރިއެއް. ހަމަޖެހިލައިގެން ސްކޯއަށް މަސައްކަތް ކުރަންވީ. މިދަނޑިވަޅަކީ ކޮންމެ ގޮތެއްވިޔަސް ޑިފެންސްގަ އާރްއެލްސީ ހަމަ މަރުވެގެން ޑިފެންސް ކުރަން ޖެހޭނެ ދަނޑިވަޅެއް. 75 67 އާރްއެލްސީ މިއޮތީ ކުރީގަ، ބާކީ މިއޮތީ 6 މިނެޓް. ހާއްސަގޮތެއްގަ ހަމަ ޓީރެކްސް ކުޅުންތެރިންގެ ފަރާތުން މޮޅުވުމަށްޓަކާ ކުރަންޖެހޭ އެންމެ ފުރިހަމަ މަސައްކަތް ކުރާ މަންޒަރު ނުފެންނަނީ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ވަރުބަލި ކަމުންނޭ. މުހިއްމު ފައުލެއް ކުރި، މުހިއްމު ފައުލެއް. ކޮންމެ ގޮތެއް މިހާރު މީގެ ކުރިން ނެގި ދެ ލީޑު ޓީރެކްސުން އެވަނީ ބްރޭކް ކޮށްފަ. މިދަނޑިވަޅަކީ އަނެއް ކޮންމެ ގޮތެއް ހަދައިގެން ވެސް މި ލީޑު ހިފަހައްޓަން ޖެހޭ. އާދެ، އެންމެ ފަހު ކުއާޓާ ކޮންމެ ގޮތެއް ވިޔަސް މިހާރު ފައުލް ވެސް އެބަ ތިބި. ބާކީ މެޗު ނިމެން މީނީ އެންމެ 6 މިނެޓު. އަނެއްކާ ހަމަ އެއާއެއްކޮށް މި ޕްރެޝަރގަ ހުރިހާ ފްރީ ތްރޯތަކެއް މިސްވާތަން މި ފެންނަނީ. އެހެންނޫންތޯ ޝާނޫ؟ އާދެ، ހާއްސަ ގޮތެއްގަ ހަމަ ފްރީ ތްރޯ މިސްވާކަން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ދެ ޓީމު ކުޅުންތެރިން. އާދެ، އެހެންނަމަވެސް އަޅުގަނޑު ދެއްކި ވާހަކަ އަޑުވެސް އިވުނީ ކަންނޭނގެ ފިރާސް ވައްޓާލާފި މިފަހަރު. 68 75، އަނެއްކާ 7 ޕޮއިންޓުގެ ލީޑެއްގަ އާރްއެލްސީ މިއޮތީ. ދެން އާރްއެލްސީ އޮފެންސްގަ ތަންކޮޅެއް އަވަސް ކުރާ ގޮތަކަށް އަޅުގަނޑަށް ފާހަގަކުރަނީ. ތަންކޮޅެއް ހަމަޖެހިލައިގެން މި އޮފެންސް ކުރަން އުޅެފިއްޔާ، އޮފެންސްގަ އެބަ ލިބޭ ރެސްޓެއް ވެސް. އޭގެ އިތުރުން ސްކޯ ވެސް އެބަ ކުރެވޭ. އަދި އާރްއެލްސީން ހަމަ މުޅި މެޗަށް ބަލާއިރު ހަމަ ވަރަށް ޗޭންޖް މަދުކޮށް އެ ޓީމު މި ކުޅެނީ ވެސް. ވަރަށް ރީތި، ވަރަށް ރީތި ބާސްކެޓެއް، ވަރަށް ރީތި ބާސްކެޓެއް. އަދި 70، 77. އެންދޯ ޑޭވިޑް އަޅުން ފާހަގަކޮށްލީ އާއްމުގޮތެއްގަ ޓީރެކްސްއާ އަޅާބަލާއިރު އާރްއެލްސީން ބޭނުންކުރާ ކުޅުންތެރިން ވެސް ތަންކޮޅެއް މަދޭ. އާއްމުގޮތެއްގަ ގާތްގަނޑަކަށް ހަ ކުޅުންތެރިން ވަރު އާއްމުކޮށް މި ކުޅެނީ. ދެން އެހެން ހުރިހާ އަހަރުތަކާ ހިލާފަށް މިއަހަރު ޓީރެކްސްގެ ބެންޗު ތަންކޮޅެއް ބަލިކޮށް މި ފެންނަނީ. އެހެންވީމަސް އެއްކޮށް އަޅުގަނޑަށް ހީވަނީ މި ތަފާތު ބޮޑު ނުކޮށްލެވިގެން މި އުޅެނީ. އަދި އަފްޝަން ފަޒްލީ ވަންނަނީ. އަދި ވަރަށް އިތުބާރާއެކު ވަދެފައި ޖެހި ހަމަ ވަރަށް ޔަގީންކަމާއެކު 79ން 70 ހަމަ ސްކޯ ކައިރި ކުރެވޭ ގޮތެއް ނުވޭ. ހަމަ އާރްއެލްސީގެ ހަމަ ގިނަ ޕޮއިންޓްތަކެއް ހަމަ ކާމިޔާބު ވަމުން ދާތީ. ނަބީގެ އުޅަނބޮށިން އައިމަންގެ މޫނުމަތީގަ މި ޖެހުނީ. އެހެންނަމަވެސް އައިމަން ފައުލް އިނގޭތޯ އެ. އައިމަން އޭނަ ގައިގަ އަތް ވިއްދާފަ ހުރި. ދާ ކުޅުންތެރިޔަކު ހިފަހައްޓަން މަސައްކަތް ކުރީމަ އެހެން އައިމަން ފައުލް މިވީ. މިހާރު މާބޮޑަށް ފައުލް ކުރެވެނީ އިނގޭތޯ. މިހާރު ބާކީ 5 މިނެޓު އިންދާ އާރްއެލްސީއަށް ޓީމް ފައުލް އެވީ. އޭގެ އެޑްވާންޓޭޖް ކޮންމެ ގޮތެއްވިޔަސް ޓީރެކްސުން ނަގާނެ. އައިމަންގެ ފަސް ފައުލް، ހަތަރު ފައުލް އެހެންނު ދެވި މިހާރު. އެހެން އައިމަން މިހާރު އޮތީ ފަސް ފައުލް ހަމަ ވަރަށް ކައިރި ފާލެ. ވަރަށް ބަލާލާފަ ޒިލާ ކުޅުންތެރިޔަކު އާދޭތޯ ވެސް ބަލާލާފަ ވަރަށް ރަނގަޅަށް މި ނެގީ. އާދެ، ޓައިމް އައުޓް މި ނެގީ ޓީރެކްސުން. އަޅުމެން މެޗް މި ގެނެސްދެނީ ސްޕޮންސަރުންގެ އެހީތެރިކަމާއެކު. އާދެ، މިހާރު މިއޮތީ ފައިނަލް މެޗުގެ އެންމެ ފަހު ވަގުތުކޮޅުގެ ކުޅުން ކުރިއަށް މިދަނީ. އެންމެ ފަހު 4 މިނެޓުގެ ކުޅުން މިހާރު ކުރިއަށް މިދަނީ. ދެންމެ އަޅުމެންނަށް ފެނިގެން މިދިޔައީ ހަމަ ތަފާތު ބޮޑުވަމުން ދިއުމާ ގުޅިގެން ޓީރެކްސުން އަނެއްކާވެސް ހަމަ ޓައިމް އައުޓެއް ނެގި މަންޒަރު. ޓީރެކްސުން ނެގި ޓައިމް އައުޓާ އެކު އަންނާނީ ކޮންކަހަލަ ބަދަލުތަކެއްތޯ އަޅުމެން ހަމަ ކުޑަ އިރުކޮޅެއް ތެރޭގަ އެނގިގެން ދާނެ. މުހުސިން ވަރަށް ތަންކޮޅެއް ޕޮޓް ކާމިޔާބު ކުރެވުން ތަންކޮޅެއް މަދުކޮށް މި އުޅެނީ. އަޅުމެންނަށް ކުރިން މެޗުގެ ފުރަތަމަ ދެ ކުއާޓާގަ ފެނިގެން ދިޔަ ހަމަ ގިނަ ރީބައުންޑްތަކެއް ނަގަމުން ދިޔަ މަންޒަރު. އެހެންނަމަވެސް މިހާރު އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވެނީ އާރްއެލްސީން ހަމަ ގިނަ ރީބައުންޑްތަކެއް ހަމަ ނަގަމުންދާކަން. ދެންމެ 3 ޕޮއިންޓް އެހެންނޫންތޯ؟ އާދެ، ރަނގަޅު. މިހާރު މިދަނޑިވަޅުގަ އާރްއެލްސީން ހަމަ ޖެހިގެން ސްކޯ ކުރަން މަސައްކަތް ކޮށްފިއްޔާ އަޅުގަނޑު ދަންނަވާނެ މި ލީޑް ބްރޭކް ކޮށްލަން އުނދަގޫވާނެ. އެހެންނަމަވެސް ބައެއް ދަނޑިވަޅުތަކުގަ ހަމަ ތަންކޮޅެއް އަވަސް އަރައިގެން އެބަ އުޅޭ މަންޒަރު އެބަ ފެނޭ. ހާއްސަކޮށް އޮފެންސްގަ އިނގޭތޯ. އާދެ، ފައުލް، އިލްޔާސްގެ ފައުލް. ހާއްސަކޮށް އޮފެންސްގަ. އާދެ، އަންސްޕޯޓްމަންލައިކް ފައުލް. އާދެ، އިނގޭތޯ. އޭގެ އެޑްވާންޓޭޖް ލިބޭނެ. އެހެންނަމަވެސް އަޅުގަނޑަށް މި ފާހަގަކުރެވެނީ މިރޭ ވިލްދާނަށް ލިބޭ ސްކޯތައް ނުވައްޓާ. ހާއްސަކޮށް ފްރީ ތްރޯ ނުވައްޓާތީ. އޭގެ އެޑްވާންޓޭޖް ނެގޭލެއް ކުޑަކޮށް މި ފެންނަނީ ވިލްދާނަށް. ހަގީގަތުގަ އިލްޔާސް ވެސް ވަރަށް ވިސްނާފަ ކަންނޭނގެ ޑިސިޝަން އެގޮތަށް ނަގާނެ. ހަގީގަތުގަ ވަރަށް މުހިއްމު ހުއްޓުވުމެއް އެ ހުއްޓުވި. އެހެންނަމަވެސް އަންސްޕޯޓްސްމަން ފައުލަކީ ހަގީގަތުގަ ބާސްކެޓުގަ ދެން ކުރެވޭ އެންމެ ނޫނޭ، އަންސްޕޯޓްސްމަންލައިކް ދެ ފައުލެއް ކުރި އިއްލެ. އޭގެ ސަބަބުން މި މެޗަށް އޭނަ ސަސްޕެންޑް ވި. ޕާސަނަލް ފައުލްގެ ފަސް ފައުލެއް ކަމަށް އަންސްޕޯޓްސްމަންލައިކް ދެ ފައުލް ކޮށްފި ކަމަށް ވެއްޖެ އެހިސާބުން އެ މެޗަށް އޭނަ ސަސްޕެންޑް ވި. އާދެ، މި މެޗުގަ އިލްޔާސަކަށް އިތުރަކަށް ބައިވެރިއެއް ނުވެވޭނެ. ފުޓުބޯޅައިގެ ގާތްގަނޑަކަށް ދެ ކާޑު، ދެ ރީނދޫ ކާޑު ހަމަވުން ކަހަލަ ކަމެއް. އާދެ، އެހެންނަމަވެސް ޕާސަނަލް އެއީ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ. އެއްވެސް ކުޅުންތެރިއެއް ނެތި މިކަހަލަ ލިބޭ ފްރީ ތްރޯ ވައްޓާފިކަން ވެއްޓި ނަމަ މިހާރު މި ފަރަގު މާ ބޮޑުވެއްޖާސް. އާދެ، މީ އެކްސްޕީރިއަންސް އަސްލުގަ. ފައިނަލް މެޗުގެ އެކްސްޕީރިއަންސް. މިހާރު ދެން ޕްރެކްޓިސް ވާވަރު ވެސް ވެއްޖެ ދެއްތޯ؟ އާދެ. ޕްރެކްޓިސް ވާ ވަރަށް ވެސް ގާތްގަނޑަކަށް މިހާރު 10 ވަރަކަށް ފަހަރު ފްރީ ތްރޯ ކަން ފުރުސަތު ލިބިއްޖެ ވިލްދާނަށް ވެސް. އާދެ، އޭގެ ތެރެއިން އެއް ފްރީ ތްރޯ ދެންމެ ކާމިޔާބު ކޮށްފި. ދެން އަޅުގަނޑު ހީވަނީ ޑޭވިޑް ފާހަގަ ކުރިހެން ހަމަ އެ ޕްރެކްޓިހުން ރަނގަޅު ވަނީ ކަންނޭނގެ. އާދެ، އައިމަން ރިނގު ކޭތްލާފަ އެއައީ. އާރްއެލްސީން ވަރަށް ބޮޑަށް ބަލާލާފަ ހަގީގަތުގަ އެންމެ ރަނގަޅަށް ޖެހެނީ ކޮން ކުޅުންތެރިޔަކަށްތޯ ބަލާފަ ހަމަ މި ޖަހަނީ އެހެންނޫންތޯ؟ މިހާރު މިގޮތަށް މި އައިމަން އަތުން ބޯޅަ ހޯދީ ދެ ކުޅުންތެރިން ވެގެން. އައިމަން ދެންމެ މާ ލަސްކުރީ. އެ ކޮންމެ ގޮތެއް ދެންމެ ހަމަ ވައިޑް އޯޕަންކޮށް އޮތީ ޒިލާ އެ ބޯޅަ ޒަބީ އެތަނުން ޖަހަން ފަށައިފި އައީ ވަރަށް ނުރައްކާ ކަމެއް ހަގީގަތުގަ. ޒަބީއަކީ މެޗުގެ ސްކޯ އެންމެ އަވަހަށް ބަދަލުކޮށްދޭ ކުޅުންތެރިޔަކަށް މި ކޯޓުމަތީގަ މިހާރު ހުންނާނީ ޒަބީ ހަގީގަތުގަ. އަޅުމެންނަށް މިދިޔަ ފައިނަލް ބެލިއިރުވެސް އެކަން ފާހަގަކުރެވިގެން ދިޔަ. ވަރަށް ކައިރި ކައިރީގަ ވަރަށް އަވަސް އަވަހަށް އޭނަ 1 މިނެޓް ތެރޭ އަޅުގަނޑު ހަނދާންވަނީ އޭނަ ތިން ތްރީ ޕޮއިންޓް ޖެހިއޭ. މުހިއްމު ފައުލެއް އެ ކުރީ ފަޒްލީ. ކޮންމެ ގޮތެއްވެސް ނަގާފައިން ލީޑާ ކައިރި ކުރަމުން މިދިޔައީ. އޭގެ ސަބަބެއް އަނެއް ޓައިމް އައުޓަކަށް ވެސް މި އާރްއެލްސީ އެދިއްޖެ. ވަރަށް ރަނގަޅު ޓައިމް އައުޓެއް އެ ނެގީ. އާރްއެލްސީގެ ޓައިމް އައުޓް. އަދި އަޅުގަނޑު މި މެޗް މި ގެނެސްދެނީ ސްޕޮންސަރުންގެ އެހީތެރިކަމާއެކު. އާރްއެލްސީގެ ޓައިމް އައުޓަށް ފަހު އަނެއްކާވެސް މިއޮތީ ކުޅުން ފަށަން ތައްޔާރުވެފަ. ބާކީ މިއޮތީ 3 މިނެޓް. 84 ޕޮއިންޓް، 76 ޕޮއިންޓުން ކުރީގަ މިއޮތީ އާރްއެލްސީ. އަދި ފިރާޝް ވަރަށް ފަސޭހަ ވައްޓާލައިފި ފުރަތަމަ ފްރީ ތްރޯ. 77، 84. އަދިވެސް ހަމަ ސްކޯ ބަލާއިރު 7 ޕޮއިންޓުގެ ފަރަގެއް ފެންނަން އެބަ ސްކޯ ބޯޑުން. މި ސްކޯ ކައިރިކޮށްގެން ނޫނީއަކާ ޓީރެކްސްއަށް އިތުރަށް ކުރިއަށް ދެވޭކަށެއް ނެތް ހަގީގަތުގަ. އެ ޓީމުގެ މުހިއްމު ކުޅުންތެރިޔާ އިލްޔާސް އަންސްޕޯޓްސްމަން ދެ ފައުލް ހަމަވެގެން ކޯޓުން ފޮނުވާލުމާ ގުޅިގެން ވެސް އެ ޓީމަށް ވަނީ އިތުރު މައްސަލަތަކެއް ކުރިމަތިވެފަ. މިހާރު 6 ޕޮއިންޓުގެ ފަރަގު އެހެންނޫންތޯ މިއޮތީ ސްކޯ ބޯޑުގަ؟ މިހާރު އަޅުގަނޑުމެން ފެންނަނީ އެ މަންޒަރު. މިހާރު ވަރަށް ބޮޑަށް ގޭމް ސްލޯކޮށްގެން މި ޓައިމް ކިލް ކުރަން ކުޅޭތަން މި ފެންނަނީ. އާދެ، ހަގީގަތުގަ ދެންމެ ޓީރެކްސުން އެއްގޮތަކަށް ވެސް ރީބައުންޑަކަށް ނުވިސްނާ. އަޅުގަނޑަށް މިހާރު ވަރަށް ފާހަގަކުރޭ މި ކުޅުންތެރިން ވަރަށް ބޮޑަށް ޑިފެންސް ދޫކޮށްލާ ތިބެނީ. ދަށްވެއްޖެ. ދެންމެ ދެވަނަ ފަހަރަށް ގޮސް ހާއްސަކޮށް ޓީމް ޑިފެންސެއް ކުރާ މަންޒަރެއް ނުފެނޭ. އޭގެ މިސާލެއް މި ފަހު ކުއާޓާ ފަހު ވަގުތުކޮޅު ތެރޭގަ ވަރަށް ފަސޭހައިން ސްކޯ ކުރާތަން މި ފެންނަނީ. އަދި އައިމަން ތަންކޮޅެއް ފަރުވާ ކުޑަކޮށް އައިމަންއަށް ބޯޅަ ހިފެން އުޅުނީ. އެހެންނޫނަމަ ވަރަށް ރީތިކޮށް ހަމަ ހުސްކޮށް އައިމަންއަށް ލިބޭނެ ކަހަލަ ބޯޅައެއް ބޯޅައަކީ. 78، 86. އަނެއްކާވެސް މިއޮތީ 8 ޕޮއިންޓުގެ ލީޑެއް އަނެއްކާވެސް މިއޮތީ. ފަޒްލީ ވަރަށް ހުސްކޮށް ގޮސް ވައްޓާލާފި. ޓީރެކްސް މިއޮތީ ހަމަ ކަށިން ހިތްވަރު ނެރެން ޖެހިފައި ދަންނަވަން ޖެހޭ. ދެގުނަ މަސައްކަތްކޮށްގެން ނޫނީއަކާ މި ލީޑް ބްރޭކް ކޮށްލާކަށް ފަސޭހައެއް ނުވާނެ. އާރްއެލްސީ މިހާރު ކުޅެމުންދާ ކުޅުމަށް ބަލާއިރު ބާކީ މިއޮތީ ގާތްގަނޑަކަށް 2 މިނެޓު. އާދެ، މުހުސިންގެ ވަރަށް މުހިއްމު ތްރީ ޕޮއިންޓެއް އެ ޖެހީ. މިހާރު އަޅުގަނޑު މި ފެންނަނީ ފަޒްލީ މެން ހަމަ ވަރަށް ބޮޑަށް ގޭމް ސްލޯ ކުރަންވީ މި ދަނޑިވަޅުގަ. ގޭމް ސްލޯ ކޮށްގެން މިހާރު އެޓޭކްގަ، އެއީ އެޓޭކްގަ އެހާ އަވަސް އަރުވާލާނެ ކަމެއް ނެތް. އެހެންނަމަވެސް ދެންމެވެސް އެ ފެނުނީ އެ ތަންކޮޅު އިނގޭތޯ. ހަމަ ޓީރެކްސުން މި ދަނޑިވަޅުގަ އެބަޖެހޭ ޑިފެންސް ކުރަން. އެއްކަމެއް ނުކުރޭ، ޑިފެންސް ކޮށްގެން ދެއްތޯ މި ލީޑު ބްރޭކް ކޮށްލެވޭނީ. އާދެ، މިހާތަނަށް ހަމަ ފެނުނު އެންމެ ތަފާތު ބޮޑު އެއް ސްކޯ ހަމަ 9 ޕޮއިންޓުގެ ލީޑެއްގަ މިހާރު މިއޮތީ. މުހިއްމު ފައުލެއް އިނގޭތޯ، މުހިއްމު ފައުލެއް. އެއީ އަޅުގަނޑު މި ބުނާ ތަޖުރިބާއަކީ. ފަޒްލީ އެ ކުރީ ވަރަށް މުހިއްމު ފައުލެއް. އާދެ، ހަލީމަށް ކުރި ފައުލެއް. އެހެންވީމަ ފްރީ ތްރޯއަކުން ފުރުސަތަކަށް ލިބުން އޮތީ. 1 މިނެޓް 25 ސިކުންތު ބާކީ މިއޮތީ. މެޗު ނިމެން މިހާރު މިއޮތީ ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅެއް. 9 ޕޮއިންޓުގެ ލީޑެއްގަ މިއޮތީ އާރްއެލްސީ. އާދެ، މިހާ ހިސާބުން ދެން އަޅުގަނޑު މި އާރްއެލްސީއަށް މިފަހަރުގެ ތަރި ދީފި އިނގޭތޯ. އެއީ މި ފެންވަރުގަ މި ކުޅުންތެރިންނަށް މިގޮތަށް ކުޅެގެން އަޅުގަނޑެއް ނުބުނާނަން ދެން މި ނަތީޖާ 1 މިނެޓާ 30 ސިކުންތު ހިފެހެއްޓޭނެ. އަދި މި މެޗުގެ ކުޅުނު ކުޅުމަށް ބަލާއިރުވެސް އާރްއެލްސީއަށް ހައްގޭ ދަންނަވަން ޖެހެނީ. ކުޅުންތެރިން އެތެރެ ވަނީ. މިހާރު ސްކޯއަކީ ޓީރެކްސް 83. 82. 82. އާރްއެލްސީ 90. މިހާރު ފުލް ކޯޓް ޕްރެސްއަކަށް ގޮއްސަ މީނަ އިނގޭތޯ. އެއްވެސް ޗޮއިސްއެއް ނެތް. އާދެ، ޓީރެކްސްގެ ސްކޯއަކީ މިހާރު 84، އާރްއެލްސީ 92. 92ން 84ކުން އާރްއެލްސީ މިހާރު ކުރީގަ މިއޮތީ. 92ން 84. 8 ޕޮއިންޓުގެ ލީޑެއް. ބާކީ ގާތްގަނޑަކަށް މީނީ 1 މިނެޓު. އެތަ މިދަނޑިވަޅުގަ ހިފަހައްޓާގެ ހަމަޖެހެންވީ އިނގޭތޯ، ހަމަޖެހެންވީ. ހަމަ ނުޖެހިއްޖިއްޔާ ކޮންމެ ގޮތެއްވިޔަސް މި. އާދެ، ޒަބީގެ ބާސްކެޓް ވައްޓިގެން އަނެއްކާވެސް ސްކޯ މިއޮތީ އަނެއްކާވެސް ކައިރިވެލާފަ. އާދެ، އާރްއެލްސީއަށް ސައިޑް ބޯލެއް މި ލިބުނީ ފައުލް ކުރުމުގެ ސަބަބުން. ފިރާޝް ފައުލް މިކުރީ. ޒަބީ ކައްސާލަން ވެއްޓުނީ މި. އަފްޝަން. އާދެ، ރަނގަޅު، ވަރަށް ރަނގަޅޭ ހަމަ. މިހާރު މިގަޑިއެއް ކޮންމެ އެޓޭކަށް ދާނެ ކަމެއް ނެތް އިނގޭތޯ. އެއީ ކޮންމެ ގޮތެއް 24 ސެކަންޑްސް ހަމަ ބޭނުން ކުރަންވީ. އާދެ، ބާކީ މިއޮތީ އެންމެ 27 ސެކަންޑް ބާކީ. ދެން ހަމަ ގާތްގަނޑަކަށް އާދެ، ޑޭވިޑް ހަމަ ފާހަގަކުރި ގޮތަށް ހަމަ އާރްއެލްސީއަށް ތަށި ލިބިފައޭ ދަންނަވަން ޖެހޭނެ މިއޮތީ. މުހިއްމު ޓައިމް އައުޓް އިނގޭތޯ. ދެންމެގެސް އަސްލުގަ އަވަސް ކުރި. ނަޒީލް އެޓޭކް އެ ކުރި ހުރިހާ ކުދިންގެ ތެރޭ އެތާނގަ ނެތް އެއްވެސް ކުޅުންތެރިއެއް. އަދި އާރްއެލްސީ މިއޮތީ ޓައިމް އައުޓެއް ނަގާފަ 92ން 88. ސްކޯ މިއޮތީ 4 ޕޮއިންޓަށް ކައިރިވެފަ. އެކަމަކު 22 ސުކުންތު ބާކީ މިއޮތީ. މި 22 ސުކުންތު ތެރޭގަ ދެ ޕޮޓް ވެއްޓޭނެތޯ މީ ހަމަ ވަރަށް ބޮޑަށް ސުވާލު އުފެދޭ ކަމެއް. އެހެންނޫންތޯ؟ އަސްލު މިހާރު މި ސްކޯ ބަދަލު ކުރެވިދާނެ. އެ ކޮންމެ ގޮތެއްވެސް އަނެއް ދެންމެގެ އަޅުގަނޑުމެން މި ފެނުނީ އަސްލުގަ އެއްވެސް ޓީމެއް ސެކަންޑް ޑިވިޝަން ލެވެލްގަ ވެސް ނުކުރާ ކަހަލަ ކަމެއް. އާދެ، 22 ސުކުންތު ބާކީ މިއޮތީ. ސްކޯއަކީ އާރްއެލްސީ 92، ޓީރެކްސް 88، އެންމެ 4 ޕޮއިންޓުގެ ފަރަގެއް ސްކޯ ބޯޑުން ފެންނަން މިއޮތީ. އާދެ، މި ދަނޑިވަޅު މި 22 ސުކުންތު ތެރޭގަ ހަމަ ގޭމް ސްލޯ ކުރަންވީ އިނގޭތޯ. އެޓޭކަކަށް އެއްވެސް ވަރަކަށް ދާނެ ކަމެއް ނެތް. ދެން ބޮޑަށް މި ސީނިއާ ކުޅުންތެރިން އަތުގަ ބޯޅަ އަވަހަށް ޖައްސަންވީ އިނގޭތޯ. އާދެ، މިއޮތީ އަނެއްކާވެސް ޓީރެކްސްއަށް ބޯޅަ ލިބިފަ. އެހެންކަމުން ހަމަ ގައިމުވެސް ވަރަށް މުހިއްމު ބޯޅައެކޭ ދަންނަވަން ޖެހެނީ މި. އާދެ، އެނބުރިލާފަ އައި މެޗުގެ ހަމަ ޓާނިން ޕޮއިންޓެއް ދެން ސޯކަށް ނުވާނެ. އެ ފެނިގެން ދިޔައީކީ ފިރާޝް އެއްލި ބޯޅަ ވެއްޓުނު ނަމަ ހަގީގަތުގަ ހަމަ އެއްވަރު ކުރުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް އޮންނާނެ. 5 ސުކުންތު ބާކީ މިއޮތީ. 92ން 88ކުން އާރްއެލްސީ ކުރީގަ މިއޮތީ. އާރްއެލްސީ ފުރަތަމަ ފަހަރަށް މި ފުރަތަމަ ޑިވިޝަންގެ ލެވެލްގެ ތައްޓެއް ހޯދުމަށްޓަކާ ތައްޓާ ދިމާއަށް މި ދަނީ. އެކަމަކު ހަމަ ގައިމުވެސް ވަރަށް ތާރީހީ ވަގުތުކޮޅެކޭ ވެސް މީ ދެންނެވިދާނެ. މީނީ 5 ސިކުންތު އިނގޭތޯ. ބޯޅަ ލިބުނީމަ ދެން ޕާސް ނުދީ ހިފޭއްޓިޔަސް މެޗު ނިމޭނެ. 26 ސިކުންތު ވަންދެން ކޮންމެ ޓީމަކަސް ބޯޅަ ހިފޭއްޓޭނެ އެހެންނޫންތޯ؟ އަދި ޕާހެއް ނުދީ 5 ސިކުންތު އެބަ ހިފޭއްޓޭ. އާދެ، އަފްޝަން އެކަހަލަ ގޮތަކަށް މި ހެދެނީ. އާދެ. މުހިއްމު ފައުލެއް. އާދެ، ބާކީ މިއޮތީ 2 ސިކުންތު، އެންމެ 2 ސިކުންތު މިހާރު މިއޮތީ. ދެން ހަމަ މިހާރު ހަމަ ދެންނެވިދާނެ. އަފްޝަން އޭގެ ތަޖުރިބާ އިނގޭތޯ އެ ބޭނުން ކުރީ. އެހެން ކުޅުންތެރިއެއް ނަމަ ފަހަރެއްގަ ދެންމެ ޕާސް ދިނުން އެކަށީގެންވޭ. އަނެއްކާ މިދަނޑިވަޅުގަ އަފްޝަންމެންނަށް ފްރީ ތްރޯ ލިބުމަކީ ވެސް އެޑްވާންޓޭޖެއް. އާދެ. މިކަހަލަ މެޗުތަކަށް އަފްޝަންމެން އަލެއް ނުވާނެ. އާދެ، އަފްޝަންގެ ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބުކޮށްފި. އާދެ، އަޅުމެންނަށް މިރޭ އަފްޝަންގެ މާގިނަ ޝޮޓްތަކެއް ނުފެނުނު ކަމުގަ ވީނަމަވެސް، ހަގީގަތުގަ ރަނގަޅު ތަނަށް ބޯޅަ ދިނުމުގަ އަފްޝަން ވަރަށް މުހިއްމު ދައުރެއް އަދާ ކުރިޔޭ ދަންނަވަން ޖެހެނީ. އާދެ، މެޗު ނިމެނީ. އާދެ، 1 ސުކުންތު. އާދެ، މެޗު ނިމިގެން މިދިޔައީ އާރްއެލްސީއަށް ޗެމްޕިއަންކަން ލިބިގެން 93ން 88ކުން މޮޅުވެގެން މުބާރާތުގެ ޗެމްޕިއަންކަން. އާދެ، މި މުބާރާތުގެ ފުރަތަމަ ޑިވިޝަންގެ ނުވަތަ މި މުބާރާތުގެ އެންމެ މައި ޑިވިޝަންގެ ޗެމްޕިއަންކަން ފުރަތަމަ ފަހަރަށް އާރްއެލްސީ މިވަނީ ހޯދާފަ. އެހެންނަމަވެސް މި މުބާރާތް މީގެ ކުރިން ދެވަނަ ޑިވިޝަންގެ ބައިގަ އޮތްއިރު ދެވަނަ ޑިވިޝަންގަ ކުޅެގެން އާރްއެލްސީ ވަނީ ތަށި ހޯދާފަ. އެހެންނަމަވެސް ފާހަގަކޮށްލަން ޖެހޭ މި ހަމަ އާރްއެލްސީއަށް މިހާތަނަށް ބާސްކެޓުގަ ލިބިގެން ދިޔަ އެންމެ ބޮޑު ކާމިޔާބީ. އެހެންކަމުން އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް އާރްއެލްސީގެ ޓީމަށް ހަމަ މަރުހަބާ ކިޔަން. އާރްއެލްސީ މި ހޯދި ވަރަށް ފުރިހަމަ ކާމިޔާބީ. ގާތްގަނޑަކަށް ހަމަ މެޗުގެ ފަހު ދެ ކުއާޓާގަ ހަމަ ލީޑުގަ އޮވެގެން ކުޅެމުން ގޮސް. އެހެންނޫންތޯ ޑޭވިޑް؟ ވަރަށް ރަނގަޅު، ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. ހަމަ އެއާއެކު ޓީރެކްސް އެކުރި ހިތްވަރަށް އެ ދެއްކި ކުޅުމަށް ވެސް އަޅުގަނޑު ހަމަ ފަރުން ތައުރީފް ކުރަން. ވަރަށް ބަލާހިތްވާ ވަރަށް ރީތި ފައިނަލް މެޗެއް ފެނިގެން މިދިޔައީ. އަދި އަޅުމެންނަށް ހަމަ ފާހަގަކޮށްލެވެން ދިޔަ ހަމަ ފުރަތަމަ ދެ ކުއާޓާގަ ހަމަ މުޅިން ހަމަހަމަ ކުޅުމެއް ފެނިގެން ދިޔައީ. ހަގީގަތުގަ މެޗް ޓާން ވެގެން މިދިޔައީ. ޓާން ވެގެން މިދިޔައީ ދަންނަވަން ޖެހޭނެ ހަމަ ތިންވަނަ ކުއާޓާގައި، ތިންވަނަ ކުއާޓާ ނިމިގެން ދިޔައިރު ހަމަ ރަނގަޅު ލީޑެއް އާރްއޭސީއަށް ލިބިފަ އޮތް. އެ ލީޑުގެ ބޭނުންކޮށްގެން އެ ޓީމު ހަމަ މި މަޑުމަޑުން ކުރިއަރަމުން ގޮސް ހަމަ މި މެޗް މި ކާމިޔާބު މި ކުރީ. އެކަން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވޭ. މި މެޗުގަ އާރްއެލްސީން މި ދެއްކި މޮޅު ކުޅުން، އަދި ހާއްސަ ގޮތެއްގަ އާރްއެލްސީން އެރި ޒުވާން ކުޅުންތެރިން ވެސް ހަމަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދެއްކިކަން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. އެހެންކަމުން އާރްއެލްސީއަށް ހަމަ ތައުރީފް ހައްގޭ ދަންނަވަން ޖެހެނީ. އާރްއެލްސީން ފުރަތަމަ ފަހަރަށް ބޮޑު މުބާރާތެއްގެ ތަށި މި ހޯދާ ބާސްކެޓުގެ 20 އަހަރު ފުރުން ފާހަގަކުރަމުން ދާއިރު، ބާސްކެޓުގެ ތާރީހަށް ވަރަށް ބޮޑު ބަދަލެކޭ މިއައީ ވެސް ހަމަ ދަންނަވަން ޖެހޭ. ހާއްސަ ގޮތަކަށް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އާރްއެލްސީން މި ސީޒަނަށް މޮޅު ކުޅުންތެރިން ހޯދާ ތައްޔާރުވުމުގެ އަގު ވަރަށް ބޮޑަށް އެމީހުންނަށް ހަމަ ލިބިއްޖެ. ވަރަށް ރަނގަޅު މެޗަކަށް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. މި ފުރުސަތުގަ މަރުހަބާ ދަންނަވަން އާރްއެލްސީއަށް. އަދި އަޅުގަނޑު ފާހަގަކޮށްލިން ހަމަ މިދިޔަ އަހަރު މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދާފައިވަނީ އަދި ޓީރެކްސް ޓީމް. އެހެންކަމުން ޓީރެކްސް ޓީމު މިފަހަރު ބަލިވެގެން ދިޔުމަކީ އެ ޓީމަށް ލިބިގެން ދިޔަ ހަމަ ވަރަށް ބޮޑު ނާކާމިޔާބެއް ދަންނަވަން ޖެހެނީ. އަދި ބާސްކެޓުގަ މިއޮން ހުރިހާ ދުވަހު ޓީރެކްސް ދަމަހައްޓަމުން އައި ބަލިނު ކުރިއަށް ދިޔުމުގެ ރެކޯޑު ވެސް ހަމަ ނިމުމަކަށް މި ގެނައި ޓީމަކަށް މި ވެގެން ދިޔައީ އާރްއެލްސީ ކަން ވެސް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އެހެންކަމުން އަޅުގަނޑު ހަމަ މުބާރާތުގެ އިނާމު ދިނުމުގެ ރަސްމިއްޔާތާ ހަމަ ކުޑައިރުކޮޅެއް ތެރޭގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. މި މެޗް އަޅުގަނޑުމެން ގެނެސްދެމުން މިދަނީ ސްޕޮންސަރުންގެ އެހީތެރިކަމާއެކު. އާދެ، އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދިޔައީ އާރްއެލްސީ ހަމަ ރަނގަޅު ކުޅުމަކަށް ފަހު މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ. މި އާރްއެލްސީ ބޮޑު މުބާރާތެއްގެ ޗެމްޕިއަންކަން ބާސްކެޓް ހޯދި ފުރަތަމަ ފަހަރު. އެކަމަކު މިހާރު ބައްދަލުކޮށްލަނީ ޓީމްގެ ކެޕްޓަން އަލީ ސޮފީ ސާމިރު. އާދެ، ކެޕްޓަން ކަމުގަ ވީނަމަވެސް މިރޭ ކޯޓު މަތިން ނުފެނުނު ކަމުގަ ވީނަމަވެސް ހަމަ މިރޭ ބެންޗުގަ ހަމަ އެންމެ އިސް ދައުރެއް އަދާކުރި ހަމަ ސޮފީކަން ފާހަގަކޮށްލަންޖެހޭ. މީ ހަމަ ހީކުރި ގޮތަށްތަ ފައިނަލް މެޗު ކަންތައް މިދިޔައީ ނުވަތަ ހީކުރި ވަރަށްވުރެ ތަންކޮޅެއް ރަނގަޅަށްތަ ނުވަތަ ތަންކޮޅެއް ދަށްކޮށްތަ؟ ހަމަ ހީކުރި ގޮތަށް ހަމަ މެޗު މިހާ ވަރަށް ދާނެ ކަމަށް ހަމަ އުއްމީދު ކުރީ. ހަމަ ވަރަށް ކާރި ކާރިން ދާނެ ކަމަށް ހަމަ ހީކުރީ ވެސް. ހަމަ އެގޮތަށް މި މެޗު ވެސް މި ދިޔައީ. އަދި ފާހަގަކުރެވުނު އަނެއް ފުރަތަމަ ދެ ކުއާޓާ އަޅާ ބަލާއިރު، ތިންވަނަ ކުއާޓާ އަދި ހަތަރުވަނަ ކުއާޓާގަ މާ ބޮޑު ވެސް ކުޅުން ރަނގަޅުވެގެން އަދި ހަމަ ލީޑު ގޮވައިގެން ކުޅެމުން ދިޔަތަން. ކިހިނެއްބާ ފަހުން މިހާ ބޮޑު ޗޭންޖެއް މި ގެނެވުނީ އަސްލު ކޮންކަހަލަ ކަންތަކެއް ރަނގަޅު ކޮށްގެންބާ؟ ފަހު ހާފުގަ އަޅުގަނޑުމެން ޓީމުގެ ދެ ކުޅުންތެރިޔަކު ތަފާތު މޮޅުކަމަށް ފާހަގަ ކުރެވުން. އެއީ ވިލްދާނާ ނަޒީލް އިންޑޯޔާ މި ދެ މީހުން ކުޅުންލެއް މޮޅުކަމުން މެޗު ކުޑަކޮށް ތަފާތުވެގެން ދިޔައީ. އެއީ ކަމަށް ފެންނަނީ ހަމަ ތަފާތަކީ މެޗުގެ މި މޮޅުވުމުގަ އަސްލު ސިއްރަކީ އެއީ. ޓީރެކްސްގެ ފަރާތުން މި ކުރިން ހީކުރި ވަރުގެ ފައިޓެއް ފެނިގެން ދިޔަބާ ނުވަތަ އެއަށްވުރެ ތަންކޮޅެއް އާދައިގެ ގޮތަކަށްބާ ޓީރެކްސް މިރޭ ފެނިގެން މިދިޔައީ؟ ޓީރެކްސް ތަންކޮޅެއް އާދައިގެ ގޮތަކަށް ފެނުނީ. އެއީ އަޅުގަނޑު ހީކުރިން ވަރަށް އުނދަގޫވާނެ ކަމަށް ހަމަ އިނގޭ. ތަފާތު މޮޅު ކުޅުމެއް ކުޅޭނެ ކަމަށް ހީކުރި. އެކަމަކު އެހާ އުނދަގުލެއް ނޫން ބީޓު ކޮށްލާކަށް. އަދި ހަމަ ސޮފީ އެ ފާހަގަކުރީ ހަމަ ހަގީގަތުގަސް އެންމެ ފަހު ވަގުތާ ހަމަޔަށް ކަލަ ނަތީޖާ ކަނޑައަޅަން ޖެހޭ ކަހަލަ ގޮތަކަށް މެޗު ދާނެ ކަމަށޭ ބޮޑަށް ގަބޫލު ކުރެވުނީ. އެހެންނަމަވެސް އަޅުމެންނަށް ހަމަ ތިންވަނަ ކުއާޓާއިން ފެށިގެން ހަމަ ތަންކޮޅެއް ބޮޑު ލީޑެއްގަ އޮވެގެން އާދެ، ރެޑްލައިން ކްލަބް ކުޅެމުން ދިޔަކަން ފާހަގަކުރާ. އަދި އެއާއެކު ހަމަ ގޮސް ޗެމްޕިއަންކަން ހޯދައިގެން ހަމަ މުބާރާތް މި ކާމިޔާބު ކުރީ. އަދި އަޅުގަނޑާއެކު މިވަގުތު މިހިރީ ޓީރެކްސް ކޯޗް އިބްރާހިމް ނާހިދު. އަޅުގަނޑު ހަމަ މި ފައިނަލް މެޗްތައް މި ކޮމެންޓްރީ ގެނެސްދެމުން ދާއިރު ޓީމެއް ބަލިވެގެން ނާހިދުއާ ހަމަ އިންޓަވިއު ކުރި ހަނދާނެއް ހަމަ ނެތޭ ދަންނަވަން ޖެހެނީ. އެހާވެސް ނާހިދު ކާމިޔާބީތައް ގިނަ ހަމަ ވިކްޓްރީ ދައުރުން ފެށިގެން ޓީރެކްސް ވެސް ހަމަ ވަރަށް ގިނަ ކާމިޔާބީތައް ހޯދީފަ ހަމަ ތަފާތު ކުޅުމެއް މިރޭ ފެނިގެން މިދިޔައީ. އަނެއްކާވެސް ހަމަ ތަފާތެއް ފެނިގެން މިދިޔައީ. ކޮބާ ހަގީގަތުގަ މިރޭގެ މެޗު މި ކުރިން ވެސް ހީކުރިންބާ މިވަރުގެ މެޗަކަށް ވެގެން ދާނެ ކަމަށް؟ ޔަގީންތާ ހަމަ ދެކޮޅުން ވެސް ޓީރެކްސް ކުޅުން އެ ކުޅުނީ. އެހެންވީމަ މިކަހަލަ ގޮތަކަށް ވެދާނެ. ދެން ނަސީބު ދެރައޭ ބުނީމަ އެ މުޅިން ކަމަކު ނުދާނެ. އެކަމް އަހަރުންގެ ޝޮޓުތައް ނުދިޔަ ވަރަށް ބޮޑަށް. ދެން އެއާ ހިލާފަށް އެމީހުންގެ ޝޮޓުތައް ދިޔަ. އަހަރުން މި މިސާލަކަށް 3 ޕޮއިންޓް ވެސް 22 އެޓެމްޕްޓުން އަހަރުންނަށް ވެއްޓުނީ ހައެއް. އެމީހުން އެއްވަރުން ވަރަށް ބޮޑުތަން ރަނގަޅު. ދެން އެކާ ހަމަ ބަލާއިރު އަހަރުން ހަމަ ޝޮޓުތައް ނުދިޔައީ މިރޭ. ދެން އެއީ ދެން ބޮޑަށް އަހަރުން ހަމަ ސްޓިކް ނުކުރެވުނީ އަހަރުން ގޭމްގަ. އަހަރުން ގޭމަށް ބޭރުން ދާން ޖެހުނީމަ އެ އެއާ ތަންކޮޅެއް. ދެން ތާޑް ކުއާޓަރ ތެރޭގެ ދިޔަ ލީޑު އެ ތަންކޮޅުން އަހަރުންނަށް ފަހުން ދަމާނުވުނު. އެ ތަފާތަކަށް މިއީ. އެކަމު ކޮންމެ ގޮތެއް ވެސް ހަމަ ޓީރެކްސް ކުރިއަށް ދާނެ. ޓީރެކްސް އަދި މޮޅުވާނެ. މިރޭ ކިޔާނެ ޓީރެކްސްގެ ތަންކޮޅެއް އޮފް ރޭއެއްބާ ނުވަތަ އާރްއެލްސީ ތަންކޮޅެއް މާ މޮޅަށް ކުޅުނީބާ؟ ހަމަ އޮފް ރޭއެކޭ މުޅިން ބުނާކަށް ވެސް ނުވާނެ. އެކަމުސް މި ބުނާހެން އަހަރުންގެ ޝޫޓިން އަހަރުންގެ ލެވެލްގެ ނޫން. ދެން އެ ހަމަ މިކަހަލަ ގޮތެއް ދިމާ. ދެން އެއާ ހިލާފަށް ހަމަ އާރްއެލްސީ ވަރަށް ރަނގަޅު ރޭއެއް ވީ. އެމީހުން ހަމަ ޝޫޓިން ޕަސެންޓޭޖް ވަރަށް ރަނގަޅު. އެމީހުން ހަމަ އެ ތަފާތު އަންނަނީ. ދެން އެންނަ ގޮތެއް ގޭމަށް ބަލާއިރު މާބޮޑު ތަފާތެއް ނޫން. އެނެ ކުޅުމާ ސްޓައިލާ އެނެ ފެންވަރު ވެސް ހަމަ ގާތްގަނޑަކަށް ހަމަ އެއްވަރެއްގެ އެނެ ކުޅުންތެރިން މި ތިބީ. ދެން އެ ތަފާތަކަށް މި ފެނުނީ. އެ ރޭގެ ހަމަ މިހެން ވެދާނެ ރޭ ހަމަ ފޯމުން ނެއްޓި ރޭ. އެކަމު ޓީރެކްސްގެ އެނެ ގޮތުގަ ހަމަ ޓީރެކްސް މޮޅު. ޝުކުރިއްޔާ ނާހިދު. އަދި ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މީ ފައިނަލެއްގަ ޓީރެކްސް ބަލިވެގެން ދިޔަ ދެވަނަ ފަހަރު. ދެ ކޯޗުންގެ ވާހަކަ ބަލާއިރުވެސް ވަރަށް ގިނަ ކަންތަކެއް ފާހަގަކުރެވިގެން ދިޔަ. ދެ ކޯޗުން ވެސް ގަބޫލު ކުރި ގޮތުގަ މި ފައިނަލް މެޗް ނިމިގެން މި ދިޔައީ ތަންކޮޅެއް ހީކުރި ވަރަށް ވުރެ ތަންކޮޅެއް ތަފާތު ގޮތަކަށް. ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ރެޑްލައިންގެ ކެޕްޓަން އަލީ ސޮފީ ސާމިރު ފާހަގަކުރި ގޮތުގަ އަދި މިރޭ ކޯޗެއް ގޮތުގަ ޓީމަށް އިރުޝާދުދިން ފަރާތް ސޮފީ ފާހަގަކުރި ގޮތުގަ ހަމަ ހީކުރި ވަރަށް ވުރެ ތަންކޮޅެއް ފަސޭހަކޮށް މިރޭ މޮޅުވެގެން މިދިޔައީ. މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަންގެ ޕްރެޒިޑެންޓް އަޙްމަދު ޙާފިޒް، އަލްފާޟިލް އަޙްމަދު ޙާފިޒް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، މިއަހަރަކީ ދިވެހިރާއްޖޭގަ ބާސްކެޓްބޯޅަ އެސޯސިއޭޝަނެއް ރަސްމީކޮށް އުފެދުންތާ 20 އަހަރު ފުރޭ އަހަރު ކަމަށް ވާތީ، މި އުފާވެރި މުނާސަބަތުގަ ބާސްކެޓްބޯޅައަށް ލޯބިކުރައްވާ ހުރިހާ ފަރާތްތަކަށް ތަހުނިޔާ އާ މުބާރަކްބާދީ އަރިސްކުރަން. ހަމަ އެއާއެއްކޮށް، އެސޯސިއޭޝަންގެ ހިންގުމުގެ ދާއިރާއިން ތަފާތު ގޮތްގޮތުން ޚިދުމަތް ކޮށްދެއްވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރާއި ތަހުނިޔާ ދަންނަވާ. އަދި އެސޯސިއޭޝަން އެކި ކަންކަމުގަ ތަފާތު ގޮތްގޮތުން އެހީތެރިވެ ދެއްވި އެންމެހާ ފަރާތްތަކަށް ވެސް މި ފުރުސަތުގަ ޝުކުރު ދަންނަވަން. މިގޮތުން މޯލްޑިވްސް އޮލިމްޕިކް ކޮމިޓީ، ކުޅިވަރާ ބެހޭ ވުޒާރާ، މެމްބަރު ކްލަބްތަކުން، ކޯޗުން، އޮފިޝަލުން އަދި ބާސްކެޓަށް އެހީތެރިވެ ދެއްވާ ހުރިހާ ފަރާތްތަކަށް މި ޝުކުރު އަޅުގަނޑު ޝާމިލް ކުރަން. އެސޯސިއޭޝަންގެ ހިންގުމުގަ މިހާރު އަޅުގަނޑުމެންނަށް އެހީތެރިވެ ދެއްވާ އެކްސް އޮފިޝިއޯ މެމްބަރުންނާ، އެގްޒެކެޓިވް ކޮމިޓީގެ މެމްބަރުންނަށާ އަދި އިދާރީ ގޮތުން އެހީތެރިވެ ދެއްވާ މުވައްޒަފުންނަށާ، ކޯޗުންނާއި ޓެކްނިކަލް އޮފިޝަލުންނަށް މި އުފާވެރި މުނާސަބަތުގަ ޝުކުރާ ތަހުނިޔާ ދަންނަވަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ ދިވެހި ބާސްކެޓްބޯޅަޔަށް ޚިދުމަތް ދެއްވާ، ދިވެހި ބާސްކެޓްބޯޅަޔަށް ރަން ވަނަތަކެއް ހޯދާ ދެއްވުމުގަ މި ހުރިހާ ފަރާތްތަކުން ވެސް ގުޅިގެން ކުރިމަގުގަ ވެސް މަސައްކަތްތަކެއް ކޮށްދެއްވާނެ ކަމަށް. އަޅުގަނޑުގެ މި ޝުކުރުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން، 19 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕް، އެސްޓީއޯ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ އެންމެހާ ބައިވެރިންނަށް އަދި މި މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދި ޓީމްތަކަށާ އަދި ރަނަރަޕްކަން ހޯދި ޓީމްތަކަށް ތަހުނިޔާއާ މުބާރަކްބާދީ އަރިސްކުރަން. އަދި އަޅުގަނޑުމެންގެ މި މުބާރާތާ މިއަހަރުގެ ކުރިއަށް ރޭވިފައިވާ އެންމެހާ ބާސްކެޓްގެ މުބާރާތްތަކަށް ސްޕޮންސަރޝިޕް ދެއްވާ އަޅުގަނޑުމެންގެ އޮފިޝަލް ޕާޓްނަރެއް ގޮތުގަ އެސްޓީއޯ ވެވަޑައިގެންނެވި ކަމަށްޓަކާ އެސްޓީއޯއަށް ހިފެހެއްޓުމެއް ނެތި ޝުކުރު ދަންނަވާ. އަދި ހަމަ އެއާއެކު މި މުބާރާތް ޝަރަފްވެރިކޮށްދެއްވުމަށްޓަކާ އެސްޓީއޯގެ ބޯޑް ޑިރެކްޓަރ އަލްފާޟިލް އަޙްމަދު ޢާރިފްގެ ދެކަނބަލުން ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ މި ދެބޭފުޅުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ބާސްކެޓްބޯޅަ އާއިލާގެ ފަރާތުން ދަންނަވަން. އަދި އަޅުގަނޑުމެންގެ މުބާރާތްތައް މީޑިއާއިން ކަވަރުކޮށްދެއްވާ ހުރިހާ ފަރާތްތަކަށް، މީޑިއާގެ ހުރިހާ ފަރާތްތަކަށް ވެސް މި ފުރުޞަތުގަ ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް. 19 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގަ ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބާ ރެޑްލައިން ކްލަބް ވާދަކޮށް، 88 ޕޮއިންޓް 93 ޕޮއިންޓުން މެޗް ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދީ ރެޑްލައިން ބާސްކެޓްބޯލް ކްލަބް. 19 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ފިރިހެން އަދި އަންހެން ޑިވިޝަންގެ ވަނަވަނައަށް އައި ޓީމްތަކާ ކުޅުންތެރިންނަށް އިނާމާއި ހަނދާނީ ލިޔުން ބައްސަވާދެއްވުމަށް މުބާރާތުގެ ޝަރަފްވެރި މެހެމާން، އެސްޓީއޯގެ ބޯޑް ޑިރެކްޓަރ އަލްފާޟިލް އަޙްމަދު ޢާރިފްގެ އަރިހުން އަދަބުވެރިކަމާއެކު އެދެން. އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ދޭ ޓްރޮފީ، ޑީ ބާސްކެޓްބޯލް ކްލަބްގެ ޖާޒީ ނަމްބަރު 5 ހުސްނާ މުޙައްމަދު. އަންހެން ޑިވިޝަންގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަށް ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން، ވިޔަންސާގެ ޖާޒީ ނަމްބަރު 8 އާމިނަތު ހަލީމް. ޑީ ބާސްކެޓްބޯލް ކްލަބްގެ ޖާޒީ ނަމްބަރު 5 ހުސްނާ މުޙައްމަދު. ޔޫއެން ފްރެންޑްސްގެ ޖާޒީ ނަމްބަރު 15 ޒުލޭހާ އިބްރާހިމް. ޑީ ބާސްކެޓްބޯލް ކްލަބްގެ ޖާޒީ ނަމްބަރު 4 އާމިނަތު ޝިއުރާ. ޑީ ބާސްކެޓްބޯލް ކްލަބްގެ ޖާޒީ ނަމްބަރު 14 ހައުމާ އުބައިދުﷲ. އަންހެން ޑިވިޝަންގެ ރަނަރަޕް ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ފައިސާގެ އިނާމާއި ހަނދާނީ ލިޔުން އަދި ރިހި މެޑަލް ވިޔަންސާ. އަންހެން ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ތައްޓާއި ފައިސާގެ އިނާމާއި ހަނދާނީ ލިޔުން އަދި ރަން މެޑަލް ޑީ ބާސްކެޓްބޯލް ކްލަބް. ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ދޭ ޓްރޮފީ، ރެޑްލައިން ކްލަބްގެ ޖާޒީ ނަމްބަރު 12 އަޙްމަދު ނަޖީލް. ފިރިހެން ޑިވިޝަންގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަށް ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން، ރެޑްލައިން ކްލަބްގެ ޖާޒީ ނަމްބަރު 12 އަޙްމަދު ނަޖީލް. ރެޑްލައިން ކްލަބްގެ ޖާޒީ ނަމްބަރު 6 މުޙައްމަދު ޒިލާލް. ރެޑްލައިން ކްލަބްގެ ޖާޒީ ނަމްބަރު 8 އަޙްމަދު އަފްޝަން ރަޝާދް. ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބްގެ ޖާޒީ ނަމްބަރު 5 ޒަކަރިއްޔާ ޢަބްދުލް ލަތީފް. ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބްގެ ޖާޒީ ނަމްބަރު 14 އިލްޔާސް އިބްރާހިމް. ފިރިހެން ޑިވިޝަންގެ ރަނަރަޕް ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ފައިސާގެ އިނާމާއި ހަނދާނީ ލިޔުން އަދި ރިހި މެޑަލް، ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބް. ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ތައްޓާއި ފައިސާގެ އިނާމާއި ހަނދާނީ ލިޔުން އަދި ރަން މެޑަލް ރެޑް ލައިން ބާސްކެޓްބޯލް ކްލަބް. ރެޑް ލައިން ކްލަބް. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހެމާން. 19 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕް ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗް ގެނެސްދިނުމަށްޓަކާ ޒުވާނުންގެ މަރުކަޒުގެ އެތެރެ ހޯލުން އަޅުމެން ގެނެސްދިން ލައިވް ކަވަރޭޖް މިހާ ހިސާބުން ނިންމާލާ ވަކިވެދާނެ. އަދިވެސް އެއްފަހަރު މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދި އާރްއެލްސީއަށް މަރުހަބާ ކިޔަމުން. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބާއްޖަވެރި ރެއަކަށް އެދެން. ވައްސަލާމް އަލައިކުމް.